ซัดติดาปิบาบีเคเมียมิมี่เอดาวไลน์เลยบ่เนาะอ้อมมาชื่อเดะตรุษิงจรุฤดิแมะๆเลยบ่เนาะตินแนคันมาเดโอขอลาไปจ่ะเมบาโลเลตรุษิงจรุฤดิดีเนยอลายาฉิจิลาไอ้ลูกฤดิชีล่ะโอ้ตะชั่วกาเนลาอยู่เล็กเล็กทองจิบ่าวเคเมียอะเลกาล่ะกาก็กอดเดโอเออถ้าจำไม่รู้จรุดีเนลายาเนอดิเปโกจรุฤดิกาวๆตียะเมฮอดๆจรุเปียวบ่ลาล่ะโอ้หลูไรอ่ะอะคุยโหลจินโหลลาลาผิดเด้ถ้าจำไม่รู้เนาะจรุฤดิไปยะได้อฉิ่งแน่บ่เนาะจรุลายาจุนัดตออะคุยแลอูเมียจรุฤดิอยู่ตวาจะเมเนาะจรุมาพงเลชีมาสรุชีจรุฤดิอตันเลเปิบพี่รอจรุฤดิบ่เนาะไอ้กะแท้มาคราอีแท้พี่โกโก้ไรอะคุยแลอูนาแลเอาเตเตจาๆเลยตื่นทวาจะเมครับเนาะบาโลแล้วสรุชีทีนี้ลายาละสรุชีก้าวหมอนเนี่ยอควนแลงโหลายောက်พี่รอเล่ลาชีဖြစ်ပါတယ်ခင်ဗျာဟုတ်ဒါဆိုလို့ရှိရင်အောက်မှာကိုရဲတောင်းလိုက်ရှိရဆိုလို့ရှိရင်များများလေးပေါ့နော်သွားရောက်ပြီးတော့ဒါဖုန်းလေးနဲ့ပြပြစာလေးရေးပြီးတော့နိုးစော်ပေးမယ်နော်အပေါ်မှာတင်တဲ့စာပြီဆိုတဲ့အကြောင်းလေးတွေဖိတ်ခေါ်ပေးကြမယ်ခင်ဗျာဒါဆိုဒီနေ့မှာခွန်လန်းကိုနော်ကျွန်တော်တို့လေ့လာဖို့အတွက်အစီအသင့်ပြပြလားခင်ဗျာဒါဆိုရင်စမ်းကြည့်မယ်နော်စမ်းကြည့်မယ်လိုင်းစောင်းတို့မှာရှိနေတဲ့မိသားစုတွေရောအစီအသင့်ပြပြလားခင်ဗျာဒါဆိုလို့ရှိရင်ဒီဘက်ကျန်လက်ကောက်တန်တစ်ချက်โอ้มันมีเด้อเนาะถ้าซื้อดีบักหรือถ้าซื้อเนี่ยตะเช่เหรอเนาะมันมีเด้อเนาะหอมพี่ถ้าซื้อแล้วนี่ดีบักหรือเนี่ยละก้อนละเช่เฮ้ยหนีว้าพี่เนาะดีบักหรือมีถ้าอยู่ละก้อนละเช่เฮ้ยหนีย้อนหนีท้าพี่เนาะถ้าเป็นเนี่ยเน้นๆโหเด้อโหลเว้ยเนาะဟုတ်ပြီဒါဆိုလို့ရှိရင်ဒီနေ့မှဆိုလို့ရှိရင်ပေါ့နော်လာပြီးတော့မျှဝေပေးမယ်ဒီသားခေါင်းဆောင်တွေရဲ့เนาะအကြောင်းမသိချင်ဘူးလားဒီနေ့မှလာပြီးမျှဝေပေးမယ့်ဒီသားတွေရဲ့เนาะလမ်းစဉ်ငွေငွေတွေနဲ့ဘဝတွေပြောင်းလဲနေတာဘလို့လူမျိုးတွေလည်းမသိချင်ဘူးလားဒါဆိုသိချင်တဲ့ဆိုရင် RC ကလည်းပြီးတော့ဒီနေ့မှလာပြီးမျှဝေမယ်လီတာဆရာတွေရဲ့နာမည်တွေကိုကျွန်တော်ကလည်းပြီးတော့မိတ်ဆက်ပေးမှဖြစ်တဲ့ဒါဆိုရင်လီတာကြီးတွေပေါ့เนาะတည်ယူဖို့အတွက်ကျွန်တော်ကလည်းပြီးတော့အစစ်သေးပြစ်တဲ့ကျွန်တော်တွေပေါ့เนาะဒီတာကြီးရဲ့เนาะအချောင်းသိချင်တဲ့ဆိုရင်လက်ကောက်တန်လေးနဲ့ချီးမြှင့်ပေးမယ်ခင်ဗျာဟုတ်ပြီနော်ဒါဆိုလို့ရှိရင် IC ရလေပြီးတော့ပေါ့နော်ဒီနေ့မှဆိုလို့ရှိလို့ရှိရင်လာပြီးတော့မျှဝေပေးမယ်ဒီဓာတ်တွေရဲ့အကြောင်းကိုပေါ့နော်ကျွန်တော်အရင်ဆုံးလေနည်းနည်း share လေးလုပ်ပေးမယ်နော်ဒီနေ့မှဆိုရင်ကျွန်တော်ကုမ္ပဏီရဲ့နော်ခိုင်မာတဲ့အချက်အလက်ကုမ္ပဏီပိုင်ခြင်းရဲ့စိတ်နေစိတ်ဓာတ်ရင်းနှီးမြှုပ်နှံမှုစသည်ဖြစ်တဲ့ပေါ့နော်ကျွန်တော်အချက်အလက်ကုမ္ပဏီဘိုင်းကဏ္ဍကိုလာပြီးမျှဝေပေးမယ်ဒီဓာတ်ကြီးရဆိုရင်တကယ်အရန်ကုန်မှာတော်တယ်နော်ကျွန်တော်ရဲ့အလိုင်းလည်းဖြစ်တဲ့သူကိုယ်တိုင်လည်းပဲတလောက်ဝင်ငွေတသိန်းပဲနဲ့ရိုဘီဆိုတဲ့ယာတုကိုလည်းပိုင်ဆိုင်ထားတယ်เนาะသူရမှာဆိုပရိနာတွေဂိုးတွေเนาะဒါမလေးရှားနိုင်မှာလည်းနေကားသားလာကားသားနားတဲ့သူတွေမြန်မာပြည်မှာရောเนาะကျွန်တော်တို့စင်ကာပူမှာရောထိုင်းမှာရောနိုင်ငံ၉နိုင်ငံရောဈေးကွက်တည်ထောင်တတ်တယ်ရိုဘီယာတုကြီးလီတာကြီးအကိုဝင်းမင်းတိုင်းကိုယ်တိုင်လာပြီးတော့ကျွန်တော်တို့ကိုကုမ္ပဏီရဲ့အချက်လက်ကိုလာပြီးတော့ပြန်လည်ပြီးတော့ share လင်းမျှဝေပေးမှာဖြစ်ပါတယ်ခင်ဗျဟောโอเคครับลีดาจีอ่ะสรุปရှင်နေသာလုံးมาเนาะဒါလုတ်ကင်တာဖြစ်တဲ့ကုကက်ကလေပြီးတော့ယုံကြည်မှုနဲ့เนาะဒါတလုံးငယ်လုံးကသူ့ပိတ်ပင်တာတော့မှာပဲသူကဆက်ဆက်မစီပွားရို့လုတ်ပြီးတော့ဒီဘန်ဘောနေရာမှာကိုပိုင်စီပွားရေးအချိန်ပိုင်တာဆိုရင်နှစ်နှစ်ကြော်တောင်ရှိပြီเนาะလက်ရှိမှာဆိုရင်เนาะဒါချော်လဲချော်ပြီးတော့ထောလဲထောနေတယ်ဒီတော့သူပဲဖြစ်ပါတယ်ခင်ဗျဟုတ်ပြီကုမ္ပဏီရဲ့เนาะအပိုင်းခံထားကိုတည်ပြီးပြီဆိုရင်နောက်တန်းမျှဝေပေးမယ်เนาะထုတ်ကုန်ပစ္စည်းเนาะကျွန်တော်ကုမ္ပဏီရဲ့ပင်မဆိုပြီးတဲ့ထုတ်ကုန်ပစ္စည်းပိုင်းကိုမျှဝေပေးမယ်ဒီတာဆိုရင်အယမ်းမကိုတန်ပါတယ်ဒါပေမဲ့ယောက်ျားလေးတော့မဟုတ်ဘူးမိန်းကလေးဖြစ်ပါတယ်ခင်ဗျเนาะစင်ကာပူမှာမဲပန်းလုံရင်းနဲ့ကျွန်တော်တို့တွေကိုရာထူးရတော့မြန်မာပြည်ပြန်တယ်မြန်မာပြည်မှာပလိန်နဲ့ရာထူးကိုဆက်ပြီးတက်တယ်ထိုင်းနိုင်ငံကိုเนาะဒါစီးပွားရေးပတ်စပုံနဲ့လာပြီးတော့ပလတီနယ်ယာသူနဲ့เนาะဖုံးလေးတွေကပဲယုံကြည်မှုနဲ့စတင်ပြီးတော့လက်ရှိမှာတလောက်ဝင်ငွေ5000ပန်းဝင်ကျင်တယ်ပလတီနယ်ယာသူကိုပိုင်ဆိုင်ထားတယ်ဒီတာကြီးမတ်ဆဆာဝင်ကိုရန်လေးပြီးတော့ကုမ္ပဏီကတုတ်ကုန်ပစ္စည်းတွေကဘလို့ဖြူဟာတွေထုတ်ပြီးတော့ဘလို့အမျိုးအစားတွေရှိလဲဆိုတာကိုအသေးစိတ်လာပြီးတော့ share link ပေးမှာဖြစ်ပါတယ်ခင်ဗျဒီတာကြီးတို့လည်းလက်ကုတ်တန်ကြရကြလားခင်ဗျဟောဒါဆိုလို့ရှိရင်เนาะဒီနေ့မှဆိုလို့ရှိရင်ပေါ့เนาะလာပြီးတော့မျှဝေပေးမယ့်လီတာတွေဟာဆိုရင်เนาะအထူးစမ်းနေကြည့်ပဲ
นาะแต่ยากกว่าจันเนรีจันเนรีโลเวนาะลูมิโอเรียเลเวตายนะกวักเวียบยาเรจิเวเนาะพี่น้องชิมกองมันนี่เยอะพอจะรู้ดิเจ๊กว่าเปล่าเนาะดีเนี่ยบาลูจิโนลาลาเลยเอ้ยงวยงวยอาจจะเช่าเนี่ยเราไปเลยอะไรงวยงวยเช่าเนี่ยเอาจะนอนรู้กูเนาะบลูเล่าอีเช่าแล้วเราบลูยามาเลยเนาะน้าลูยาเลยงวยงวยดิบลูยามาเลยอ่ะเดี๋ยวจะลาบิโดเชลิมยาเวบิเมลีดาจิอาสโรชิลีดามาเนาะโมไทยได้สิล่ะโอ้โมนี่อายเวชิเมียวเถอะเนาะจรุเอ๋ยบ่เนาะถ้าโมขาวซาดูแลผิดเดอะแต20วินจินเนี่ยโรบียารุเนตะลาวตะไถบ้านเนี่ยออมเย็นนี่เด้เนาะลีดาจิอ่ะเนาะมีหยอหยาชำแม้ผิดป่ะเด้ครับเนี่ยเนาะโกลาเดเนโรบีผิดอ่ะเนาะตะลาวตะไถยาบ่ตวยจีดาบ่ฮู้โกลาเดเนผิดอ่ะดาจังบ่รู้เนาะอย่างต่อเด้บ่เนาะดาข้องซองกุรอานเลยพี่รอลาพี่รอเจนเราฤทีนี้มาဆိုရင်ညဝေဘေးมาဖြစ်တယ်ဒါကြောင့်မလို့ဒီနေ့มาဆိုเนาะအချိန်တိုတိုလေးတွေနဲ့အောင်မြင်သွားတဲ့เนาะဒီดาข้องซองတွေကိုယ်တိုင်ကျွန်တော်တို့ကိုแชร์လင်းลาပြီးတော့ညဝေဘေးมาဖြစ်ပါတယ်နောက်ဆုံးมาဆိုလည်းပဲเนาะမွန်တိုင်းရင်ဒါပဲเนาะဒီดาကြီးอ่ะဆိုရင်အလိုက်မရှိဘူးเนาะဒါပေမဲ့ဘယ်ဟောညာဟောနဝောက်တယောက်တည်းယုံကြည်မှုပြင်းနဲ့တိဆောက်ပြီးတော့เดมาဆိုရင်တလောက်5000ဘတ်နဲ့နေ့ကစားလကစားအလုပ်ကိုနားရတာဆိုရင်နှစ်နှစ်ကြော်သွားပြီเนาะစတင်လာတဲ့ကတယောက်တည်းပဲเนาะကုမ္ပဏီရှိရင်သူအောင်မြင်လို့ရတယ်ဆိုတော့ယုံကြည်မှုနဲ့เนาะဒါကျတို့စူးစမ်းတဲ့မော်တိုင်းရင်သားတွေတောက်လည်းဖြစ်တယ်လီတာကြီးပေါ့เนาะပလက်တီနမ်ရာတို့ရှိလီတာကြီးဟာကိုမောင်ချစ်စိုးကိုတိုင်းလာပြီးတော့အောင်မြင်သူအသွေးခေါ်အားပေးစကားလာပြီးမျှဝေပေးมาဖြစ်ပါတယ်ခင်ဗျာโอเคပါဒါဆိုဒီနေ့မှာသတို့ရှင်ပေါ့เนาะလာပြီးမြဝေပေးမဲ့ဒီသားခေါင်းဆောင်တွေอ่ะဆိုရင်သူတို့တွေอ่ะဆိုကိုယ့်ချင်းကိုပိုင်နဲ့စီပွားရေးသမားရေးလည်းဖြစ်ပြီးတလောင်း5000ပိုင်အထက်ဒီသားခေါင်းဆောင်တွေပဲဖြစ်ပါတယ်ခင်ဗျမလို့ချင်ဘူးလားမလို့ချင်ဘူးအပြင်လောကမှာမရဘူးเนาะဒါသတို့ရှင်အစီအကြောင်းမသိချင်ဘူးလားသိချင်ပါတယ်ဟုတ်ပြီဒါသတို့ရှင်ဒီနေ့မှာအစီလာလောက်ပေးတယ်เนาะကျွန်တော်ရဲ့နာမည်နဲ့ကျွန်တော်ရဲ့လိုင်းရဲ့နာမည်လေးတွေကျွန်တော်မိတ်ဆက်ပေးပါရစေကျွန်တော်ရဲ့နာမည်ကတော့ကျော်ရဲလို့ခေါ်တယ်ဒီလိုတူကြကောင်းမွန်တဲ့စီပွားရေးခွန်လန်းနဲ့လာပြီးမိတ်ဆက်ပေးတဲ့သူကတော့ရိုပီယာတို့ချီလီတာကြီးအကုန်မင်းတိုင်းဖြစ်ပါတယ်ကျွန်တော်ရဲ့လိုင်းကိုလည်းကျွန်တော်အထူးကိုမှာကျေးဇူးတင်ပါတယ်ခင်ဗျာဟုတ်ပြီဒါဆိုရင်ကျွန်တော်တို့တွေเนาะပြောတတ်ဆိုတတ်လောက်တတ်ကြတဲ့အောင်တင်ပြပြောပြပေးတယ်လူတိုင်းမှာနီးပြဆန်သမားဆိုတာရှိတယ်နော်ကျွန်တော်မှလည်းဒီစီပွားရေးမှာဆိုရင်အနီးကန်းနီးပြဆသမန်းမျိုးရှိပါတယ်လက်ရှိမှာဆိုရင်ဒိုင်းမွန်ရလူနဲ့ပိုင်ဆိုင်ထားတဲ့ဒီတာကြီးကိုမြင့်ကျော်နဲ့ဒီတာကြီးမိုင်ခင်သိဝင်းတို့တနီးမောင်နဲ့အမှုပဲဖြစ်ပါတယ်ကျွန်တော်ရဲ့နီးပြဆသမန်းမျိုးလည်းကျွန်တော်အထူးကိုမှယေရှုတင်ပါတယ်ခင်ဗျာဟုတ်ပြီကျွန်တော်တာမန်သူတွေကိုကုလို့ပေါ့နော်အရာကောင်ကလည်းမှပညာရေးသင်ခွင့်ရအောင်စီပွားရေးလုပ်ခွင့်ရအောင်ပေါ့နော်ကုမ္ပဏီကိုတည်ထောင်ထားပေးတယ်ဒေါက်တာစီကီယာချောင်းနာနဲ့စီယိုမစ္စတာနော့ပကင်နီလာဝင်းချင်းတတိကြီးနူးလည်းပဲကျွန်တော်အထူးကိုမှယေရှုတင်ပါတယ်ခင်ဗျာဟုတ်ပြီဒါဆိုလို့ချင်းနော်ကျွန်တော်အပေါ့နော်ဒီနေ့မှဆိုရင်ဖိတ်ခေါ်ပေးတော့မယ်နော်အစီသေးပြပြီလားပြပါပြီဟုတ်ပြီဒါဆိုလို့ချင်းလို့ချင်းနော်ပြန်ပြီးဆက်တက်မယ်နော်ဒါဆိုရင်ပြန်ပြီးတော့ဒီကြောက်ဆက်သမ်းမယ်ဘယ်ပဲချမ်းဟောညာပဲချမ်းဟောပေါ့နော်ဒီနေ့မှာကုမ္ပဏီပိုင်းဟောပေါ့နော်တင်ယူလေးလာဖို့အတွက်အစဉ်သင့်ဖြစ်ဖြစ်ဆိုရင်လက်ကောက်တက်ကြယ်လေးတစ်ချက်โอเคဟုတ်တယ်ဒါဆိုရင်တော့တကယ်လည်းအစဉ်သင့်ဖြစ်နေပေါ့နော်ဒါဆိုရင်အစီရလည်းပြီးတော့အစဉ်သင့်ဖြစ်ဖို့ပဲကြံတော့တယ်ဟုတ်ကဲ့ပါဒီနေ့မှာဆိုလို့ချင်းပေါ့နော်ကုမ္ပဏီရဲ့ခိုင်မာမှုအချက်လက်တွေကိုကျွန်တော်တို့တွေကိုပေါ့နော်နားလေသဘောပေါက်အောင်ပြန်လည်ပြီးတော့ရှင်းလင်းများဝေပေးဖို့အတွက်ရိုပီယာတို့ချင်းလီတာကြီးအကိုဝင်းမတိုက်ကိုရိုသေးလေးစားစွာနဲ့မိုက်ခွဲအတားပါရခင်ဗျာမန်ဒီဂေဒန်ဒိုဒေါ်နက်ဂျီကူလိုပါပဲမင်္ဂလာပါအရန်ကောင်မတော်တဲ့ MC သွားလက်လက်ကောက်တန်ကြဲကြဲလေးကြားကြပါရခင်ဗျာဒီနေ့မှာဆိုလို့ရှိရင်ကျွန်တော်တို့တွေအခွင့်အလမ်းတွေယူကြဖို့အတွက်အကောင်လုံးအစင်သေးတွေဖြစ်နေကြပြီလားဟုတ်ကဲ့ပါအတန်လေးနည်းနည်းတိုးတယ်နော်အားရပါရအစင်သေးတွေဖြစ်နေကြပြီလားဟုတ်ကဲ့ပါဒီနေ့မှာဆိုလို့ရှိရင်ပေါ့နော်ကုမ္ပဏီရဲ့ခိုင်မာတဲ့အားသာချက်ကိုမျှဝေပေးမယ်ကျွန်တော်ရဲ့နာမည်ကတော့ကိုဝင်းမဲထိုက်လို့ခေါ်ပါတယ်ခင်ဗျာကျွန်တော်ကိုဒီလိုမျိုးထူးခြားပြီးကောင်းမွန်တဲ့
ซาซาโมซีวายเนี่ยไม่ใช่ไปรากาจาหรอกฉันเอาหน้าวายแซมยากังสังเล็บเช็ดกบิลูอ่ะแค่กาลามาเอามีตัวเดียวมีอาจิโกมวยเท่าท่าเลยไดโมยารูเชลีราจีเซียโกมีจอเนี่ยมาเข็นเดวินอพยพไปเลยครับเนี่ยยังก็มาเจอตัวที่มาเลยบาดังเลยส่วนเลยเช่นบอกลีราจีก้าฉันเอาหูดิลมิโอก้ามอนเนี่ยซีวายเนี่ยไม่ใช่ไปบีฉันเอาหูเอามีพวกตัวอพยพกันเนี่ยจู่จู่ท่องบีจังเลยไปกันลูฉันเอาเลยไปดินเนี่ยลมิโอบอกเนาะพี่ส่งบีลูเช่นก้ามอนเนี่ยบอกว่าคู่กูยาสีราพี่เด็กบอกเนาะราจามลูยังก็มาเจอตัวเดียวเนี่ยเต็นเสียเมียนเสียจ้าเสียพี่เด็กเจ้าตัวเต็นท้ายตัวเด็กอาลงกูเลยเจ้าตัวเต็นมาเลยขมยาสัสโมกูมันดีจีกูตีทำบิลเช่นเนาะเอาเมียนตัวเทล่ามีอะไรกูมวยเท่าเป็นเด็กกูมันดีปานเช่นดาวดาสิบีดาวดาสิบีเนี่ยซีอีโอมิสเตอร์นอพักเกตเทจินเอโกเลยยังกูมาเจ้าตัวเต็นมาเลยขมยาฉะนั้นยองจีบิลเช่นเลทเวจูดาเรบอนเนาะสิบวายบิตาดูอภัยตายาวดานกูเลยเจ้าตัวเต็นเนี่ยฉะนั้นเลยเป็นดีสิบวายมาป้าเจ้าช่วยเช็คบิจูดายาเลสูเดวายเอ็นจวายไม่ใช่ไปมาพี่ป้าเลยฉะนั้นสโลจีดังเงี้ยเรื่องการนี้เช่นกันไม่เปลี่ยนตรงนี้มิตาดูการนี้มวยเรื่องตัวเดียวพี่เด็กใครบอกว่าการสโลจีตุ้มยาไปเรื่องเอ็นจีเด็กกูเวกเฮียเรื่องตุ้มยาช่วยได้เด็กกูสาเกียเรื่องไปสั่งไม่ใช่เรื่องตัวเนี่ยนั่งเงี้ยเรื่องบอกว่ากูส่วนฉะนั้นยังไม่เนี่ยถ้าจำไม่รู้ฉะนั้นเจ้าเนี่ยสุดท้ายเนี่ยทวีดานเนี่ยตอนดูเลยแต่มาอัลลูเดย์บอกเนาะเป็นเป็นปั้นปั้นอัลลูเปล่ามีอยู่ตรงจุดอะไรยังก็มีมาแต่บิลลูเช่นเลยสาวโลยอัลลูบอกเนาะเนี่ยแป๊บบิลลูเช่นสบยานี่ได้ไปกูบอกว่ากูด้วยมีด่ากันอัลลูกันโซเรตุเลยไม่ชิบูอัลเลดีบว่ามาฉันตามามาฮอบุสบิลลูเช่นอันนี้เรื่องสิ่งที่จะเกิดลูเดียพี่เด็กนั่นเราจะชิโกลาบันส่วนจันโอไทยนั่งกันกูยาวลากันเลยเนี่ยมาบีมาชีเดจันโอยฉันกูตุ้มยาสีมาอัตโต้เนี่ยเปล่ามีนั่นเนอัลลูจูดาเร่ยาเร่ไปสั่งอัจวิสัตเตอัตโตบอัตโตแต่เนตเกปาวนาเร่ฉันอัตโตอัจวิมัจจิอุบอนะนั่นเป็นเราจันโอรู้ว่าป้าเมติปัสโพเดตตันตุบสุเลจันโอมาไปสั่งมัชิบุแต่ทำเราจันโอทายบะแลนซ์ยังงาเราเราสิยังเปียงกันดีมาเบแลนซ์ยังมัชิโลสาวเนยเนี่ยดีสิบวายอัคเวนแลนเนตุยเนี่ยจันโอยังแลนก็ไม่ใช่ไปเดพาวนาการเนี่ยเบเพื่อมาเซนจากันเนี่ยจันโอเล่เลล่าจีบีโดมาดีอควเอนแลงก์จันโอเบว่าอัตวัสโลเช่นจันโอเบว่ากูอักกังส่งจังเล่ไปไหนเนี่ยสิบวายเอพีและตัวโจดาบีจันโอเรียมยามาบีดากังส่งเรียมยาจีสีเดตัวจันโอเล่เบตุโรลมิโอเอามียามเอสุดเดชงจีมูเน่เบทายนั่งกันผู้เกี่ยมโยมาปริวากาลงเนี่ยตัวบีสัตลาเวนเจลีเน่บอนอเนดาลงกายงท่านนั่งกันราพิบาร์เลยขมยาจันโอเรามาลงเนี่ยสโลเช่นเตจาร์เดดีใครมาเรามาทายเนี่ยตัวเดียวพี่บอกไล่สมาจีเนเรตุเรียวอาลงเบจโนแทดองปูบีเอาเมียเอาลงในเนสราโกจโนกันนี่ยองจีมูอภิวาชีบาร์เอโกโกโกคอมพิวเตอร์และเข้าแต่ละจ้าจะมาเลยขมยาปัตตานีบอกอาตาเลเชบอกเนาะดีเนมาสเลเชจโนกันนี่ก็มันนี่แค่ใครมาเลยอาตาจะกูซาเต็มบีมีอาวิบีโรมาพี่เดอาเฮจโนอาลงกูเมฆองเลดคือเมจีเมบอกเนาะอ่ะคือจันโอรู้ดิตัวยังลายเนี่ยทายไปแต่ทางเดินแต่ยัวแล้วมาด้วยดิเมสุลูเช่นก้าวมาละมาก้าวหูละที่จ่าเรนน์เนาะทายไปแต่ทางสุลูเช่นมีมังเวเนี่ยจันโอรู้แต่ตีนเราแต่เนี่ยลิถ้าส่วนจันโอรู้ดิก้าวมาเบ้ก้าวไล่ปีจันโอรู้ดิแต่ทางเดินแต่ยัวก็เสียจีเมอ่ะดูละเสียละเสียส่วนเนาะแต่ตีนเรามาแต่หน้าพี่เตอตัวยังก้าวเนี่ยถ้าเกิดเราดูสุลูเช่นพาลมเลยแต่บุ๋มสีแต่ตัวลมพี่มาเบ้ลิเพราะเราไอ้เราจะเอาเนี่ยที่ไหนมาที่ข้ามาเนี่ยมายาวเนี่ยตัวเดียวพี่บอกไล่สมาจีเนี่ยตัวเดียวที่อักขันแล้งก็จะเอารูปบวกกูเปล่าเลยไปไหนละมาไปไหนบูลาสุดาเนี่ยเอาจีบตัวจะเอาการนี้เปล่าเปล่าไปเจ็ดมาเลยไอ้เราคุ้นสุดเลยใช่ไหมจะเอาเรื่องโต๊ะเนี่ยนี่เป็นยาขึ้นเดิมเฮาละจะเอาเรื่องมาลู่ได้อันเราทำอยู่วิ่งเวทแล้วเราสิเดอ่ะคือจันโอรุยะลักษณะเช่นนี้เอเซนเปียนี่ละคาเคนี่ละกุกกุอติจงเบพี่มาบ้างไอ้เราจันโอรุก็ฉันตาจีเนสโลชินฮะวิงเวตแลนเนเนโรไม่ยาบุแล้วใครเนี่ยมาเอาละถ้าส่วนจันโอรุวิงเวตนั่นแหละต้องแลนยาบุตัวเปลือมโยนโลกามันเลยมันนั่นสิการเนี่ยยาเสนาอิทธิจันโอรุมาอัลลูดีลูดีจาบีน้าที่จันโอรุเอเชนี่เปียบิลโลชินอัลลูตัวอัลลูพูดอะไรมันเลวกูรับบุถ้าส่วนจันโอรุก็โตเต้เนี่ยนี่เป็นยาเขมาอ่ะคือจันโอรุลูได้ด้วยนี่จ้าเลยพี่บอกมาเอามีเนี่ยสิบวันจะมาเรียมย้ายมาด้วยเอาละตัวโจซาลุยจันโอรุเลโจซาลุยจ้าเลยนะไอ้เหรอพี่บอกดีกูเกอร์ดีกราดดีโซลูชัน
ตียวเนี่ยตียวเลือกกูเอาใช้สับไปเนี่ยลงงานในอาลูกาเอามีในจ่าเลยพี่เลือกเช่นจันทร์รถไทยนั่งกันมาสูเลือกเช่นกบิดเดชิเม่เจบิดเดชิเม่แม่มาหน้ากันมาสูเลือกเช่นนายกันยี่เดียวจันทร์รถลู่อัตโตมีมีอัลโลนแม่ไม่พิจารุล่ะจันทร์รถลู่เดออัลโลนลู่เดนี่ยามาเลยสายอยู่อัลโลนตมาดีอาสาทูบีต้องสวยลาบีพี่เดดังนั้นจันทร์รถกันเนี่ยก็ยังนักกูจูดีพิจารณาเนี่ยเปโลอัลโลกายมิโอริเปโลวิงเวมิโอริยาบุอัตวะช่วยเชฟบีบีเลยจันทร์รู้ปะว่ากูเปล่าเลยไปไหนเนี่ยตัวกาจันทร์รู้กูได้ไม่พี่เด็ดจันทร์รู้ยังช่วยเชฟมุดิมันกันยังอนาคตกันลาป้าไหมเนาะถ้าเขาไม่ใช่ตัวฉันตาจริงเนี่ยสุดเลยใช่เนาะฉันตาตัวดูยังอัตวะข้อกูตัวข้อบุอัตวะอย่างอี้จีเลยดีเลยมาสุดเลยใช่กบ้าบ้ามาฉันตาตรงสิ่งไม่ได้เอาเลยพี่เด็ดอเมริกันนายกันเย่ตมราฮังตูพี่เด็ดโดนเนทรังงานในบิลเลชันจันโอรูดิไม่เสียรูดิกูช่วยเชื่อกันอัตวิคอปวานนั่งอยู่ตรงปีท่าเลยนับไปที่ปวานสโลชันจันโอรูดิปีนี้ไม่ตีอาวุล่ะเพื่ออาบุสโลชันอันนี้นั่นเสียลาบอนอปีนี้ตีอาเลยอันนั้นเสียบิลเลชันจันโอรูดิเพื่อตะคุกุยามะเพื่ออาบีเดอเฉยมาทายนิลูไปเสียยาล่ะดังนั้นจันโอรูก็ไปเสียยาบุอัตวะลงงานกันเดมาเนปาวลีเซติติอัลโลลเมปีนี้ตีเนี่ยเฉยกับอันนั้นเสียอัลโลลูเตชิงกับอัตตลีเซอัตตาชาวเซปีบิดูจันโอรูกูเบดูกับอัลโลคายมิเลยดังนั้นจันโอรูกูนายกันโอซูยากันดีงานนี้สบีเป็นเส้นสากุยเฉยตุตุลีปีมาพี่เดียดังนั้นปีนี้จะเบียร์ได้เป็นงานนี้คลีเป็นเส้นสากุยยามาจันโอซูยังปีนี้เลยไม่ตับบุเบียร์เลยไม่ยาบุเตจาราตะคัวรอไม่ตีไม่เฉยอัลโลลูกับมาเบพี่เดียจันโอเย่อภัยกูได้ละทวีเตกันดีที่อัลโลลูเขียร์ได้พี่เดียอ่าวดังนั้นนับไปที่บัวนับไปที่บัวสโลชินจันโอรูกาปีนี้ตีเนี่ยเฉยงาโรอัตุดูเบอาตานะเซปีโลชินจันโอรูดิเบตคุกุยาชิเมเบียบีเดเฉยมาจันโอรูกาเนี่ยงานเนคลีเบอัลโลลเมปีโลชินจันชีเดตัดแต่มาตีเมเฉยอันน่าอยู่กุยยาเมอ่าวไม่ใช่ดูกุยเฉยกุยเปย์เมสูยินนับไปที่บัวกาโรอเมริกาอัลโลลมาวิงเวเรียเมมาตีเมเฉยอัลโลลกาเมนับไปนี่พวกเราเลชิอัตยุเอกันดีงานนี้คลิทับบีจูดับบีเองนั่นนี่เลยวิ่งวิ่งยามเอโซเองนับไปที่พวกนี้นับไปนี่พวกเป็นพวกมีโอกาสยืดเช่นไหมเลยส่งพี่ชายที่พี่ตาบูอัตวะยังยืดจีเลยเนาะพี่บอกไลฟ์สมาชิกนี่เรื่องตัวเล็กก็รู้จีเนี่ยพวกเราคอมเมนต์ลีดีสีลาบีจามีงานนี้คลิปแบบลลกามเอโซเองจันโอรุดีบ้าลูสีเลยว่าบ่มายาวอาการต้องสาวเสียโอ้กูเลยทั่วไปไหนกันเด้อกบ้าจะสาเหตุอะไรโอ้เบกกี้อยู่สาคียี่ตาเรียบหนอ EFBI งูเจสีแม่ขังกันเด้อสาวเทมาสุลุชินตัวนั่นรู้กูเคลียบยาปีทาร์เด้อกบ้าบ่มาสุยเนี่ยลูกอาการเบาไม่ส่งสีเด้อทับไปไหมวิ่งเวสีจางแรงกันนั่นแรงเนี่ยเป็นสีเด้อเป็นแบบเช้ามาสีเด้อไม่เอาเอทเองกันเนี่ยยาเบาเช้ามาสีเด้อเลยมอยาพัสดีเองกันสูบีน้ำยูเรเป็คไปท่าเลยเป็นแบบเช้ามาตัวลุชินอีสุรากาจารอเอเมลเวียวินแดนเนซาอัลลากาซาอัลลูตมาริพี่เดลงงานกูเนี่ยมาอัลลูลูเดชิมพัสดียามีไอ้รอจันโอรุเนซาอัลลูตมาริอัลลูมันลูเป็นเนี่ยพัสดียาเรตุเดชิลาฮะพี่ลุชินเอามาตัวลุชินอ๋อเซเอเมลเวียลูขอเร่แต่ไปแต่ไหนสิบวันลงงานเช่นอัตยาริพี่เดอุปมาสุลเชจันโอรุเสียวินีปาวินเมอเอนจิเนียร์เรศนีเรเสียวินปีญาน้อเอนจิเนียร์ปีญาเรนี่ปาวมีอาตัวติมบีลเชเสียวินเบอเอนจิเนียร์เบอรอยาตัวบีไอยาเรมาไอนี่ลูกไปสั่งยาเรตุเดตัวบูละเตจาเรไอริเสียวินีโกไรลงงานกูเดมาอเมริกันเป็นเป็นปันปันลงมาน้ำยาเป็นปันลเชวิงวิน้ำยายามาพี่เดแต่จำลูกเบเบชามาชีเดอเมียเอทเอ็งกังการออเมริกันอัลโลโลมาไปสั่งยาเมวิงวีพี่เดยาเป็นเช้ามาตัวลุชินอ๋อปีนี้อายสูบีสีเดปีก้าจารอเป็นสินเนอองดานิสินเนสีดอลงงานเช่นพี่เดอัลโลตะคู่ตัวนิสินเนกลางกลางตะคู่เนอเฉยต้องเนงานเนตีทางไรเดตีทางบีว่าบีส่วนเอริลงงานการเนอเมริกันวิงวีเดยาสีนี่ได้พี่เดอุมาจันโรกงโดตะลงกูตีสาวเดสูจ้าบาดูแต่ยังบางมีอาสวะเฉยต้องเนงานเนยิ่งบีลุชินตีสาวเดคนโดนลงก็ตีสาวบีว่าบีคนโดนลงงานเชิงก้าอัลโลลงนี่ละตุยบุละคนโดนลงงานเชิงก้านายจ้าเลขีเดตัวนี่เลยตุยเอ้คนโดกันนี่ล่าสินวิงวีเดยาชีนี่ละพี่เดแต่จำลูกปีก้าจ้ารอนิสเนสีดอลงงานเชิงพี่เด
ไอ้มาสลดเช่นเนาะอินเวสเตอร์เงื่อนเจียนดีมีเงินมุจันทร์เรามาไปสั่งเต็งทาวเน่ชีบีชีเดสลดเช่นบันมาแอปิลเช่นเลยบันโตเน่ล่าเซนวิงวีทายซาลูยาราพี่เด็กอะไรไม่ใช่หรอกช่วยเช็คเวียไม่สุยเนาะเบเบอช่างก็ไม่เอาเอทีเองกันเนี่ยยาเบอช่างก็เลยไม่เอาพัสดีเองกันเบวิงวีมีกูรู้จีเลยจะเจอเลยพี่บีบ่าวแต่จ้าเร่จันทร์อภาวินอาลงก็พัสดีเองกันวิงวีกูรู้จีจ้าเร่จันทร์รู้ก็รู้จีน่ะพัสดีเองกันจันทร์รู้ไหมพัสดีเองกันวิงวีกูยาบอตัวนิสันเนติสแตนเนชิบิลาเวจียินดีเดียจีชิบิลาถ้าคนจันทร์รู้ก็เบลูมิโอพัสดีเองกันวิงวีอย่าเอาโลกการเมืองสุดาดีเนมาจันทร์ออกานีลาบีจอบยาบีมาพี่เด้อเอร่าการอดีเนขึ้นมาคือซาบีโตเดนเด้อเนวว่ามาร์เก็ตเองพี่เด้อเอเจนี่เนเนลีเนซาเดนบีสูงชงยามาลงว่าเจ้าเสียมาลูเบเนอโจขันซากุนเอ็กเกอตันเบชิปยามาเอาโลกคูพี่เด้อเนาะดีเนมาจันทร์ออกลาบีมีอาวุธเบเมบอเนาะซัสเซมูเนวว่ามาร์เก็ตเองพี่เด้อเอร่าจันทร์ออกเรื่องตัวจามาเบซัสเซมูก็มีการเนี่ยอารมณ์เรื่องเบลูมิโอพัสดีเองกันวิงวีรีไปจาราเลยถ้าตอนนี้จันทร์ออกอารมณ์ก็ไม่จีเมื่อคือดีข้ามาเรามาชินเรียตุดีมันนักก็ตัวมันไต่เป็นเนี่ยลาเรียตุดีสิละเอริตัวใดสิองค์พระสุบิยาวลาราล่ะที่จาระเอริตัวใดสิโกทั่วโลกเดียกูมันนิสิเดดีมาตัวใดสิโกทั่วโลกเดียกูมันนิการนี่กงจันโลอากาเลเซตัวอันนี้จะเสียอยู่บิยาวเมื่อส่วนงาเดเนี่ยตัวชาวเมชาวข้าวโพดเลือดเสด็จนายงานจอดเรจอดยามินตามินตมิดิโอมังหายาอุลาตัวละก้าจอดยาปีละตัวยาจอดยาเลทีบีมาตามินิตสักกันลาไรไปเส้นนี้อันยาอียานี่ได้พี่เด็กเอริจอดยาเสกะที่กองจิตสิบมาทับปีเสียเต็งไลเมคนเสพเชตัวเมจอดยาปีเลือดเสด็จจอดยามินตามินตมิดิอาข้าวโพมาอยู่ปีเลือดเสด็จไล่ยาวปีละไอ้เราจะรู้อันยมิวเนเนกูปูเดละก้าตันจิตเดียวไล่มาปูอาอุลาละก้าตันจิตเดกาเลตัวกาจีกางเงเนปูได้พี่เด็กน่าแท้จะเสียกันน่าแท้ปีเสียเต็งเลยเสพเชตัวเมปีเลือดเสด็จละก้ามากาจะรู้ว่าฮัลโหลตะบูจีนตะคูจีนเวเรตุดิละกาจาระตัวอาเซนไลปาเกนไลดิตัวละลิไซนี่กูเปลี่ยนตัวน่ะဖြစ်တယ်ကျွန်တော်တို့လိုချင်သလိုမျိုးละกามาเวလို့မရအောင်ဒါဆိုကျွန်တော်တို့ကနီးစက်ရာ7နေကုံတိုင်းဒီမှာလက်လီတစ်ခါပြန်ဝဲတယ်ဒီ7နေကုံတိုင်းတွေကလည်းပဲအမျက်လိုချင်လိုစေအောင်น่ะဖြစ်တော့20ရာခိုင်နှုတ်ထပ်ပြီးဈေးတင်တယ်ဒါဆိုရင်ကုန်ပစ္စည်းတစ်ခုကိုထောလောက်တာကအရင်နဲ့အမျက်က50ပဲရှိတယ်ကြော်ညာဈေးက20လက်ကားဈေးက30လက်လီဈေးက20ဆိုပြီးကျွန်တော်တို့စားသုံးသူတွေက100ရာခိုင်နှုန်း100ဘတ်အပြည့်ပေးပြီးလို့ရှင်ဝယ်လိုက်ရတာပဲဖြစ်ပါတယ်ဒီအကြောင်းအရာကိုအရင်တော့သိကြလားကျွန်တော်လည်းဆက်ဆက်မိုးနဲ့မတွေ့ခင်လို့ဆိုလို့ရှင်မသိဘူးကျွန်တော်တို့တွေဝယ်ပြီးလို့ရှင်တောင်းလာခဲ့တယ်ကျွန်တော်တို့ကဝယ်သုံးတယ်ဈာကန်ဝယ်ဆောင်ပေးတယ်ကြော်ညာလက်ကားလက်လီကုန်တယ်ဒီမချမ်းသာဘူးလားဒီနေ့မှာမိတ်ဆွေတို့နေရာလေးပြောင်းပြီးဆက်ဆံမိုးမှာဝယ်သုံးရင်ကိုယ်တိုင်ကြော်ညာလက်ကားလက်လီဖြစ်ကိုယ်တိုင်ချမ်းသာမှာဖြစ်ပါတယ်ခင်ဗျာနော်ကျွန်တော်တို့ရဲ့ကုမ္ပဏီကဆိုလို့ရှိရင်သူကပစ္စည်းတွေအများကြီးထုတ်လုပ်ထားပေးတယ်အခုကျွန်တော်တို့ရဲ့အောက်မှာအားလုံးတွေ့ကြတယ်မဟုတ်လားတောတိုက်စေးတွေရေချိုးစက်ပြားတွေနိုင်ငံပေါင်း၈နိုင်ငံမှာတရားဝင်ရုံးခွဲကြီး38ရုံးနဲ့ထုတ်ကုန်ပစ္စည်းအမျိုးအစား100ဝန်းကျင်ကျွန်တော်တို့တွေအနေနဲ့ပေါ့နော်တချက်တပြားမှအရင်အနည်းစိုက်ထုတ်เสียရမလို့ဘူးအခုကျွန်တော်တို့ကထိုင်းမှာနေတယ်ဒီနေ့ဆိုရင်ဒါကျွန်တော်ရဲ့အဖွဲ့သားတွေမလေးရှားရုံးမှာလည်းပဲအများကြီးပဲစင်ကာပူရုံးမှာလည်းပဲအများကြီးပဲမြန်မာရုံးမှာလည်းပဲအများကြီးရှိတယ်အဲ့တော့ဒီမလေးစင်ကာပူထိုင်းရုံးတွေကကျွန်တော်ရဲ့ရုံးတွေမဟုတ်လားဟုတ်ပါဘူးဒီမှာနားထောင်နေတဲ့သူတွေအားလုံးရဲ့ရုံးတွေပဲဖြစ်တယ်ကျွန်တော်တို့နဲ့ကုမ္ပဏီတွေကအကျိုးတူစီးပွားပဲလုပ်ခွင့်ရတာဖြစ်တဲ့အတွက်ကျွန်တော်တို့တွေဂုံယူတတ်မယ်ဆိုလို့ရှင်အရန်ကူမှာဂုံယူလို့ရတယ်ကုမ္ပဏီကနေပစ္စည်းတွေကိုထုတ်လုပ်ပြီးသူကဂျားကန်ဝင်ဆောင်ပေးတယ်ကြော်ညာလက်ကားလက်လီကိုမတုံးတော့ပဲနဲ့ကျွန်တော်တို့ကိုဒိုင်းရိုက်အကျိုးတူစီးပွားပဲအဖြစ်50ရာခိုင်နှုန်းပြန်ပေးပြီးလို့ရှင်စီးပွားရေးလုပ်ခွင့်ပေးတာဖြစ်တယ်ဒီမှာဆိုရင်ပုံလေးတစ်ပုံကြည့်လို့ရတယ်ဒီဘက်ချမ်းမှာဆိုလို့ရှင်ဈေးဝယ်ဘဝနဲ့ပင်ပင်ပန်းပန်းနဲ့အရွယ်ဦးမယ်ဒီဘက်ချမ်းမှာဆိုလို့ရှိရင်တော့ပိုင်ရှင်ဘဝနဲ့ချောလဲချောမယ်ကျွန်တော်လိုမျိုးချောလဲချောပြီးထောလဲထောမှာဖြစ်ပါတယ်ခင်ဗျာကျင်းနေပါဆိုလို့နော်ဒီမှာဆိုလို့ရှိရင်ကျွန်တော်တို့တောင်းဆွဲတဲ့နေရာလေးပြောင်းပြီးဝယ်တောင်းလာရုံနဲ့အကျိုးတူစီးပွားပဲလုပ်ခွင့်ရတာဖြစ်တယ်အဲ့တော့ကျွန်တော်တို့ network marketing company တွေထိုင်းနိုင်ငံမှာဆိုလို့ရှိရင်အများကြီးရှိတဲ့အထဲမှာကျွန်တော်တို့တွေကဘာကြောင့်ဆက်ဆက်မိုးကုမ္ပဏီကိုရွေးချယ်ရလဲဆိုလို့ရှိရင်တော့ဆက်ဆက်မိုးကုမ္ပဏီမှာအရန်ကောင်းတဲ့အားတာချက်၃ချက်ရှိလို့ပဲဖြစ်ပါတယ်။နံပါတ်၁အားတာချက်ကကုမ္ပဏီကိုတည်ထောင်တဲ့ပိုင်ရှင်တစ်ထင်းတစ်ဦးဆိုလို့ရှိရင်လုပ်ငန်းအတွေ့အကြုံရှိပြီး
ตัวเรื่องกูดังการนี่ซีมันข้างกันไหนเนี่ยอาจจะเช่นสิลูเบพี่ป่าเลยฉะนั้นเรื่องกรมนี่กูติดทาวน่ากับประธานดาวตาสตวิกยันชาวนาพี่เด็กเสียวิทยาส่วนฉะนั้นเรื่องยงจีบีเลด้าอากูลุไม่ยาวละฉะนั้นเรื่องกรมนี่ป่าเช่นตัดเห็นอุกาสัสมูกูติดทาวน่าอย่างเด็กอดีกาจีเบจักฉะนั้นเรื่องมีอาชีพการลุดังการเลยจำมาบุญเนี่ยฉันตาบุญตัวเบพี่ป่าเลยตัดเห็นจีนอุตวันแล้วเขาแต่จะเจริญจารีมาเรื่องนี้ดาราศิลปินส่วนลึกเช่นดาไทยเป็นยังไงซีรีส์ยาเสยงจีมาสุเลปารากูเบโกยาชิทาเรยาชาบุรีนานาคาวเลจังทานามาสุเลแมเนจเมนต์ไรด์ดาเดียวพี่เดไปเยี่ยมรอยลุมุกุญย์เยเตมาเลอันเนนเซติติเซกูตาลูแดนเปเกเดปอกูเดียวพี่เดไทยนายแกเยทีทีเอสเอแมบากเวนอเฟเวนเดียวพี่เดทีทีเอสเอสุดากาดาราเซลิงแต่ยามเว้นไปพูดเลยท่าเดนนวมาร์เก็ตคอมมูนิตี้โก้ไล่เล่นแฟนซีกันสิเดอุบัติอัพเวอร์ดีตคูปเช่เดอแล้วตู้โก้ได้เอรีอุบัติอัพเวอร์ดีเอแมบ่าวเวทยาพิเศษแต่ตัวจันนวเรียคอมมูนิตี้กันแต่ยามเว้นเดียจะเอาสิละดาวดาสติวิสโอลเช่นอเมริกันยังนายกันมานวมาร์เก็ตแล้วงานอัตวิจงสัชเช่าเนี่ยอัตเคอมมูนิตี้ต้องกูมาสโลเช่นตลาดกูนัตันเนี่ยคนในตันยังแบตีเอาเมียงแก่ได้ปกติยาพิเศษกบ่าวมาสโลเช่นนวมาร์เก็ตเองก็โลกการบิลโลเช่นวิ่งเวียจามยาเร่นับเลเซมาชีเดตุติยาพิเศษแต่เฮจิตัวเนี่ยลักขวัญเลยจ้าจะมาเรื่องนี้บิลโลเช่นท้ายนั้นก็มาสกายจูอัลลาบาสันยาเซกันบังเชลงโกเล่เพื่อนเล่าท่าเร่สัสมูบีเอ็มมหาชนกอมรีจิกาเนี่ยจันนอลมิโอบอนอลูดาตันบังยาตัวเย่บ่าวกูเอาเล่เป็นดาพิบาร์เร่พี่เล่าเช่นที่คอมมิวนิคตู้ที่เอาเรียกที่เอาหน้ารามาหอบผู้ตู้มาอย่างเชียร์เรียกตู้ยังเงยตั้งเงยเจน CEO มิสเตอร์นอพักเกนดิฉันลาวิจิสุราชีเดซีโออาสโลเช่นตู้ยังมาร์เก็ตเองเพื่อเรียกพี่ญาเยเช่นเรื่องงานอัตวิจงในสุราก้าจบยาลุ่มมะกงในเอาชีเดนะแต่แกก็มาจบยาลุ่มมะกงในเอาชีเดซีโอสุเลเบคเลเบว่าหนงการสโลเช่นแต่แกเชื่อกันมาพี่ตรงเนี่ยบอกว่ากันเลยบอกว่านาบีโจดากันเลยดีลมโยเอาเมียมูดินในสโลเช่นตู้สโลชินดาตู้เย่ซีโอแชมเปี้ยนก็ว่าสุดเลยยาชิเกเรตู้มาสโลชินอดีกากาลูเรียอัตเวคอนเดสไซกุมเนตินเดนเนียมาเต็นจายอัตโตซงเสียสุกุอาซีเยมายาชิทาเดียวพี่ป่าเลยขมยาก็มันนี่จะล้มมาสโลชินผิวหาชาเรอไปในซีแมนข้างกันเรอไปในแกกูมาเทียนชาจ่อจ่าเรปกูเดียวพี่เดนะตู้มาโกบายเต็นเนียจางจีเลเบสีเรSLA โลขอเรสัสมูลีเดชอะคาเดมีเตนะจองจีกานี่เอาเมียนดูตะเทเหล่ามะตวากูมวยทุบไปนี่ดาဖြစ်ပါတယ်ဒါဆိုလို့ရှင်ကျွန်တော်တို့နေဝက်မားကတ်တင်းစီးပွားရေးမှာအောင်မြင်ခြင်းနေအရင်ကတခြားကုမ္ပဏီမှာတော့လုတ်ခဲ့ဘူးတယ်မအောင်မြင်ဘူးဆိုတဲ့သူတွေเนาะငါကအသားမဲလို့ရုပ်ဆိုးလို့ပညာမတက်လို့ဘွဲမရလို့ငါအောင်မြင်ပါမလားလို့တွေးနေတဲ့သူတွေအနေနဲ့တေချာတာတခုကတော့အောင်မြင်ပြီးသားဖြစ်တဲ့ကျွန်တော်တို့ရဲ့ကုမ္ပဏီပါရှင်တထေးနှုတ်စီမှာပညာတွေသင်ယူပြီးကြိုးစားတဲ့သူအကြောင်းတိုင်းအောင်မြင်မှာဖြစ်ပါတယ်ခင်ဗျာဒီမှာဆိုလို့ရှိရင်ကျွန်တော်တို့ရဲ့ကုမ္ပဏီပါရှင်တထေးနှုတ်ပေါ်တော့ထိုင်းနိုင်ငံရဲ့ TV Channel အစီအမထင်ရှားကြော်ကြားခဲ့တဲ့သူတို့ရဲ့အောင်မြင်မှုပုံရိပ်တွေပဲဖြစ်ပါတယ်ဒါကတော့နံပါတ်1အားသာချက်နံပါတ်2အားသာချက်ကတော့ပစ္စည်းအမျိုးအစားစုံလင်ပြီးလို့ရှိရင်လုံလောက်တဲ့ရုံးခွဲများရှိခြင်းပဲဖြစ်ပါတယ်ကျွန်တော်တို့ရဲ့ကုမ္ပဏီကို2012ခုနှစ်ကစတင်ပြီးလို့ရှိရင်တည်ထောင်တဲ့ထောက်ကုန်ပစ္စည်းက3မျိုးလောက်ပဲရှိတယ်เนาะ2013မှာကုမ္ပဏီစပြီးလည်ပတ်တယ်ပေါ့เนาะကုမ္ပဏီပါရှင်တွေကလည်းသူတို့ကတိပေးထားတယ်နှစ်လားကိုတစ်ကြိမ်ပစ္စည်းအသစ်ဆန်းအနေထုတ်ပေးမယ်သူတို့ပြောတဲ့အတိုင်းပဲအများတန်းထုတ်တယ်အခုဆိုလဲကျွန်တော်တို့ရဲ့ကုမ္ပဏီမှာလာစဉ်လိုပဲပစ္စည်းတွေအသစ်တွေထုတ်ပေးနေတာဖြစ်တယ်เนาะအခုဆိုရင်ပစ္စည်းအမျိုးအစားအုပ်စုက6အုပ်စုနဲ့အမျိုးအစား100ဝန်းကျင်ရှိတယ်ပြလို့ချင်းပစ္စည်းအမျိုးအစားစုံလင်တဲ့အတွက်ကျွန်တော်တို့စီးပွားရေးသမားတွေဈေးကွက်တိစောက်ကားတာမလွယ်ဘူးလားမလွယ်ဘူးကျဲမာရေးမကောင်းတဲ့သူတွေကျဲမာရေးဓာတ်စာလေးနဲ့ညဝေပေးလို့ရတယ်အလှပကြိုက်တဲ့သူတွေတကိုရေသုံးနေတောင်သူလည်းသမားတွေကအစားစီးပွားရေးလုပ်လို့ရတယ်နော်ပြလို့ချင်းရုံးဆိုလည်းပဲမြန်မာနိုင်ငံမှာလည်းရုံးကြီး9ရုံးရှိတယ်လာအိုထိုင်းမလေးစင်ကာပူကမ္ဘောဒီးယားနိုင်ငံပေါင်း10နိုင်ငံမှာတရားဝင်ရုံးခွဲကြည့်38ရုံးဖွင့်ထားပြီးပြီ2024မှာအိန္ဒိယနဲ့2025မှာတရုတ်ပြည်မှာတွားဖွင့်ဖို့လဲကုမ္ပဏီကပန်းတိုင်းပလန်တွေရှိပါတယ်ခင်ဗျာဒ
ตาชาวนาอ่าจะได้จะได้ไปบ่เนาะชาวนาอายพ่นနိုင်ကြတယ်ชาวนาရုံးနဲ့မှာကျွန်တော်တို့ကိုအပြုံးချွတ်ချွတ်နဲ့ဝင်ဆောင်မှုပေးတဲ့ဝန်ထမ်းချော့ချော့လေးတွေလည်းရှိတယ်ဒီဝန်ထမ်းတွေကကျွန်တော်တို့ရဲ့ဝန်ထမ်းတွေပဲအဲ့ဒီဝန်ထမ်းတွေကကျွန်တော်တို့ကိုဝင်ဆောင်မှုမကောင်းဘူးဆိုကော်မတီကိုတိုင်လို့ရတယ်เนาะတကယ်အရန်မှအကောင်းနေပေါ့เนาะပြီးလို့ရှင်ကျွန်တော်တို့အောင်မြင်ဖို့အတွက်ပညာသင်ခန်းတွေမရှိဘူးလားအခုဆိုလို့ရှိရင်ကျွန်တော်လဲစင်ပေါ်မှာတက်ပြီးပြောရတယ်အားလုံးလည်းပဲစူပါခုံလေးနဲ့ထိုင်ပြီးအရာခုံလေးနဲ့ပညာသင်ခွင့်ရတာဖြစ်တယ်เนาะဒါကြောင့်မလို့ကော်မတီအတွက်လည်းလက်ခုပ်တန်ကြက်ကြက်လေးကြားချင်ပါတယ်ခင်ဗျာနံပါတ်3ရဲ့အသာချက်ကတော့ကော်မတီကိုတီထောင်တဲ့ပိုင်ရှင်တထင်းနှုတ်ကအကျင့်စာရိတာကိုချင်းတိုက်ခါကောင်းမှုပြီးပရိုက်တာစိတ်ရှိလို့ပဲဖြစ်ပါတယ်ကော်မတီကိုပိုင်ဆံရှိလို့တီထောင်ပြီးအကျင့်စာရိတာမကောင်းဘူးဆိုရင်ကျွန်တော်တို့ရေရှည်အောင်မြင်လို့မရဘူးဒါကြောင့်မလို့ကော်မတီကိုတီထောင်တဲ့ပိုင်ရှင်တထင်းနှုတ်ပါဆိုလို့ရှိရင်တကယ်ပေါ်မှာအချင်းစာရိတ်တကောင်းမွန်တဲ့သူတွေဖြစ်တယ်။နော်တကယ်မှလူမျိုးဘာသာခွဲခြားဆက်ဆံခြင်းလည်းလုံးဝမရှိဘူး။ချိန်ခွင်လေးလို့ပဲအားလုံးကိုဒန်းတူညီများအခွင့်အရေးပေးတယ်။ပရိုက်တာစိတ်ဆိုလည်းကျွန်တော်တို့မြန်မာနိုင်ငံမှာပြည်သူ့ဦးဖောင်ဒေးရှင်းနဲ့ပူးပေါင်းပြီးလို့ရှိရင်လည်းအလူအတန်းတွေပြုလုပ်တယ်။ထိုင်းနိုင်ငံရဲ့ဒါရေဘေးတွေမှာလည်းပဲအများတန်းပရိုက်တာစိတ်အပြင်းနဲ့နော်လှူဒန်းပေးနေတဲ့ပုံကုတ်တထင်းတဦးပဲဖြစ်ပါတယ်။တထင်းတဦးတက်လည်းလက်ခုပ်တက်လေးကြားကြပါရခင်ဗျာ။အခုဆိုလို့ရှိရင်ဒါကျွန်တော်တို့ရဲ့ company ကဖွင့်လာတာ10နှစ်ကြော်ကြော်လေးပဲရှိသေးတယ်။နှစ်ရှည် marketing company တွေအများကြီးရှိတယ်။အဲ့ဒီ company တော့မလုံးနိုင်ဘူး။ကျွန်တော်တို့ရဲ့ company ကနေ10နှစ်ကြော်ကြော်လေးနဲ့ကဘာကနေတော့အတိမတ်ပြုတ်တယ်နော် WSDSA ဆိုပြီးလို့ရှိရင်အများပြည်သူပိုင်း public မဟာကျော် company ကိုရရှိခဲ့တာဖြစ်ပါတယ်ခင်ဗျာ။နော်သိကြတယ်ကျွန်တော်တို့အနေနဲ့ဒီလောက်ထိကဘာကားနေတာအတိမတ်ပြုတ်တဲ့ public မဟာချွန်ကုမ္ပဏီမှာကျွန်တော်တို့ယုံကြည်မှုအပြည့်နဲ့လက်တွဲပြီးစူးစမ်းပြီးကျွန်တော်တို့ရဲ့ဘဝတွေလည်းပြည့်စုံကောင်းမွန်တဲ့ဘဝတွေကိုရရှိမှာဖြစ်ပါရယ်ခင်ဗျာ။ဒါဆိုရင်ကုမ္ပဏီအပိုင်းကတော့ဒီလောက်ပဲနော်။ကုမ္ပဏီအပိုင်းပြီးွားပြီဆိုလို့ရှိရင်တော့ကုမ္ပဏီရဲ့ပင်မအသက်သွေးကြောဖြစ်တဲ့ထောက်ကုန်ပစ္စည်းအပိုင်းကိုမျှဝေပေးမဲ့လီတာခေါင်းဆောင်ဆိုလည်းအရန်မတော်တယ်နော်စင်ကာပူလိုနိုင်ငံမျိုးမှာအင်အကူအလုံးလုံးနေရင်းနဲ့မှာစူးစမ်းပြီးလို့ရှင်ထိုင်းနိုင်ငံမှာကိုပိုင်စီးပွားရေးနဲ့စူးစမ်းနေတဲ့သူတရားဖြစ်တဲ့ဝင်ငွေပလန်အပိုင်းကိုမျှဝေပေးမယ်မွန်တိုင်းရင်သားခေါင်းဆောင်ဆိုလည်းအရန်တော်တယ်အားပေးစကားကိုမျှဝေပေးမယ်လီဒါခေါင်းဆောင်ဆိုလည်းအရန်မတော်တယ်ဒါကြောင့်မလို့ကျွန်တော်တို့အိမ်မငိုက်ဖဲနဲ့တေချာလေးအာယုံစိုက်ပြီးလို့ရှင်အခွင့်လန်းကိုယူပေးကြမယ်လိုက်စုံမှာကြည့်နေတဲ့သူတွေလည်းပဲကိုယ့်ရဲ့အဖွဲသားလေးတွေကိုနောက်ထပ်များများလေးဝင်လာကြဖို့တွားပြီးလို့ရှင်နှိုးတော်ဖိတ်ခေါ်ပေးကြမယ်ဒါဆိုရင်ကျွန်တော်ကနေထောက်ကုန်ပစ္စည်းအပိုင်းမျှဝေပေးမယ်လီတာခေါင်းဆောင်ကိုဖိတ်ခေါ်ပေးတော့မှာဖြစ်တဲ့အတွက်အားလုံးအစဉ်သိတဲ့ဖြစ်နေကြပြီလားဟုတ်ကဲ့ပါလီတာကြီးတက်လာလို့ရှင်လက်ခုပ်တန်ကြဲကြဲလေးနဲ့ကြိုဆိုပေးကြမယ်ဒါဆိုရင်ကုမ္ပဏီရဲ့ပင်မအသက်သွေးကြောဖြစ်တဲ့ထောက်ကုန်ပစ္စည်းအပိုင်းကိုမျှဝေပေးဖို့အရန်မတော်တဲ့ပလက်တီနမ်ရာထူးရှင်ညီမလေးသောသားဝင်းကိုစင်မင်းပေါ်တို့ဖိတ်ခေါ်ပါရယ်တော်နဲ့ជីခုလိုပါပဲโอเคပါအလုံးမင်္ဂလာပါရှင်Facebook live ဆုံးမှာကြည့်ရှုနေတဲ့မိသားစုဝင်တွေအားလုံးလည်းမင်္ဂလာပါရှင်เนาะဟုတ်ကဲ့ပါဒီနေ့မှာကုမ္ပဏီအပိုင်းပြောပြထားတဲ့လီတာကြီးမတော်ဘူးလားရှင်အရန်တော်တယ်เนาะတလားကိုထိုင်းဘတ်ငွေတသိန်းဝန်းကျင်ရရှိနေတဲ့ Ruby ရာထူးရှင်ကိုတိုင်ကုမ္ပဏီရေရှည်ခိုင်မာမှုအပိုင်းကိုမျှဝေပေးထားတာဆိုရင်အရန်လည်းတော်တယ်ရှင်းရှင်းလင်းလင်းလေးပဲเนาะနားလည်တော်မယ်လို့ယုံကြည်တယ်ဒါဆိုရင်ကုမ္ပဏီအပိုင်းပြောပြထားတဲ့လီတာကြီးအတွက်လက်ခုပ်တန်ကြဲကြဲလေးနဲ့အားပေးကြမယ်ရှင်ဟုတ်ကဲ့ပါဒီနေ့မှာ MC လုပ်ပေးတဲ့လီတာကြီးမောင်လေးကျော်ရဲ့ကိုလည်းကျေးဇူးတင်ပါတယ်เนาะဒီနေ့မှာဇာကနေပြီးတော့ကုမ္ပဏီအပိုင်းရေရှည်ခိုင်မာမှုအပိုင်းပြီးသွားပြီဆိုရင်ထောက်ကုန်ပစ္စည်းအကြောင်းကိုမျှဝေပေးသွားမှာဖြစ်ပါတယ်နော်ဇာတို့စီးပွားရေးကစားသုံးသူတွင်ရဲ့စီးပွားရေးဒါကြောင့်မို့ထောက်ကုန်ပစ္စည်းအကြောင်းအရေးကြီးတဲ့အပိုင်းကဏ္ဍပဲဖြစ်ပါတယ်ဒါကြောင့်မို့ဒီနေ့မှာတည်တည်ချာချာလေးလေ့လာပြီးတော့သင်ယူသွားကြမယ်ရှင့်နော်ဒါဆိုရင်ဒီနေ့မှာဇာကိုသိတဲ့သူရှိလားမသိဘူးအဲလက်လေးထောင်ကြည့်ပါဟုတ်မသိတဲ့သူတွေလည်းအများကြီးရှိအောင်ပဲเนาะဒါဆိုရင်အရင်ဆုံးနာမည်လေးနဲ့မိတ်ဆက်ပေးခြင်းနဲ့ဇာနာမည်အပြည့်စုံကဇစာဝင်းလို့ခေါ်တယ်เนาะဇာကိုဒီစီးပွားရေးနဲ့မိတ်ဆက်ပေးခဲ့တဲ့ app line ကဝင်းဝင်းအေးဖြစ်ပါတယ်ရှင်ဝင်းကိုလည်းရမ်းမှကျေးဇူးတင်ပါတယ်ပြီးလို့ရှိရင်ဇာကိုဒီစီးပွားရေးမှာ
ดิลมโยเปียวได้สู้ได้เอายาดูได้วิงเวรียาลาเอาเอ็มเนลูลูใส่เฉยเฉยเนี่ยนิบยาไปแก่ได้นิบยาหน้าอุเลสีเลยเช่นตัวหน้าอุอาสูงเอ็คุณอาก้าเบ้กอมนิเยชิมุโกเปียวปยาไปตัวเดลีดาจีรูบิอารุเชนลีดาจีเอ็คโอเวเมไทเน่เปลี่ยนยารุเชนมังลีจอยเย่เบ็ปชิบาร์เลยเช่นตัวหน้าอุก็เลยยังกอมาเจสุเตเน่เช่นพี่ลูกชิ้นสารุเย่สามย่ากังสังเนี่ยพี่เด้ไทม์วันลีดาจีเอโกมีจ่อไทม์วันลีดาจีอามาคิดถึงวันโกเลติเนียกันเนี่ยพี่รอเจสุเตมาเลยพี่สารุเย่กอมนีบันชินโกเลติเนียกันเนี่ยพี่ไอ้ผมมาเจสุเตจ้าย่อเจเนชิ่งเฮ้ยรอทีนี้มาเนาะสาก้าบอกเนาะจากฟังจอยเนาะมาพี่รอเนาะแล้วก็จะสิงคโปร์นั่งกันกันเนี่ยพี่รอเอ็งกูบอกว่ากันเนี่ยพี่รอโจซายเนี่ยเป้ออนไลน์บอกกันเนี่ยพี่รอเป้เปิดดีนะยารู้ที่เล็ดด้วยเต็นแดนเต็นจามูมาชิเป้เนี่ยเอาเงินลาเรตุได้ยาวพี่ป่าเลยเช่นแต่จามูสับยอบยาชนะกันเป็นยากันเนี่ยเป้ซาดินซาดินอธิการก็เอาเงินจริงใส่ชิบเอาไว้ลูกป่าเลยเช่นเนาะอาจารย์โมทีนี้มาแต่ที่แข่งที่ลาบิดอเต็นยูกุนยาเรมิตาสุเนียยังกูมาแกงกาวเนชินเนาะอาจารย์โมติดชาชาลีโจซาจามเชินเนาะแล้วทีนี้มาจากกองมณีเนาะเท่ากองพิเศษไปเนาะยังยี่จีเดียจบยาไปเมทีนี้มาจากกองมณีอาสุยเชเชไขมาโบด้วยผิวหาเรนีผิวหาต้องผิวหาเนติสาวทารีไอ้หลุมโยบิสีเรื่องเลยมาโยซาส่งเลนสีเลยที่โลบิสีเรก็จะรู้ยังกงมันไปเช่นกูรันพี่เด้เสียวินเนาะตัวดัสทวีกระชาวนังกูรันกันเนบิโรพอเสะทั่วโลบิทาร์เลยถ้าจังโมอายีด้วยอาส่วนแต่ยายากันเนาะอามาแข็งหัวพี่เนี่ยจะรู้ดิสีกว่าทูพาวโลยาเลยเนาะไอ้รอดีนี่มาส่วนเนาะบิสีอาส่วนที่มาเนาะมาเนาะมันเนาะดีผิวหาต้องผิวหาเนี่ยพอเสร็จทั่วโลกทั้งเลยผิวหาเรียสอย่างเนาะปฐมนับเป็นผิวหาสอย่างเอ็มยูมีมีอาบยาจีนพี่สี่เอ็มยูจะส่งเรื่องสารสิจีนลูกคอเลยพี่สี่เอ็มยูจะส่งเรื่องสารสิเดสระก้าจะรู้เลยก้าเนาะพี่สี่เอ็มยูเลยสีดานเนี่ยเอ็มยาอีสีดาสอย่างสีบัวเยลูกเดนี่ยามากาเบฮากาลูกกูเมลูกเทนเลยเช่นเออสิว่าเอลูกเด็กขามาพี่สี่เอ็มยูซาส่งเลนเลนสิโลสิเอสีกว่าทูพาวเดนี่ยามาไอยามมาลุยกูบีโรเอาเมียมูโอเมียนเซนสวายาชิเซเมเออซารุริกาไอพี่เอ็นตัวเมสีตะคู่เวโรเมสุยไองานีบีโรทวดเมสุยพี่สี่เอ็มยูซาส่งเลนสิเอสไซเน่เนเน่ลิเบสิเอสไซเบสไซโอยูเอบีโรไซตัวเลชเออเมียชีเลสายเองเรียนยูบีตัวเลยแต่จำมูซารุกอมนีมาส่วนเอ็มยูซาส่งเลนชีเลจำมาเยสังชามลาแต่กูยังต้องพิสิทธ์ตัวยังเนสีวายลมลาอัลลาปาเทนเดยังเนสีวายลมลาไซบูยังเสดงบีรอสีวายลมลาเอ็มยูซาส่งเลนชีเลด้วยเนี่ยเมียนซันซันเอาเมียนบูยาชีเซเมถ้าจำมูทีลมยูบิวฮาร์เนทั่วโลกทาราพิเดด้วยซารุเซสมอกอมนีกาเยเชอาเมมูด้วยเลยไอ้ยังกูมาก้าวมือในกองนี้ตลอดพี่เดชเนาะแต่นับเด็กผิวหาพี่เดชถ้าจะมอบพี่สี่เอ็มยูซาส่งเรื่องสารสิเลนับเด็กผิวหาด้วยใจเนี่ยเด็ดส่วนและเข้าแดนลีบอยู่บีชิชิมีบีเมนเนาะไอ้รอเนาะนับเด็กผิวหาส่วนนี่เป็นยาสันเตมูชิจินนี่เป็นยาสันเตมูชิจินส่วนสารุกะพี่สี่เอ็มยูซาอัดเตสันเนี่ยห้องสูบไปหาใจเลยเช่นเอออัดเตสันเมลูไรงาใจโอ้ทีนี้มาส่วนจะพยายามไปจินาการเลชิกายนี่ได้พูนิวใจนี่ได้ดีละแซดงจินดีละดงจินเอาอุตติกายนี่จะตีเลยเนาะไอ้รอเนาะสารุเลยไอ้รูเบแต่เลชิบอกเนาะสารุตงนี่ได้ทุกส่วนยังน้องอ่ะส่วนสารุไม่แก่ตงเนี่ยไม่แก่ตงลูกชิ้นที่เต็มยูปีน่าจะอุตติบอกเลยไอ้รีอุตติกูตงจินาเนาะไอ้ลมโยอัตติดิใจเนี่ยเด็ดๆลูเรียด้วยส่วนไอ้ยามากาวเนี่ยผิวหาพี่เด้แล้วก็กรมนิมาพี่สี่เอ็มโยซาส่วนอัตติสังโอนั่นละเด็ดเจ๋สันติทั่วโลกไปเด้อุปงสันดิสังส่วนเลยต้องบีดว่าลูกชิ้นเสพบีดอเรื่องพี่เชิญใจไม่ผิวต้องลูกกงด้วยเราไอ้มาละลีบีโอมาท่องท่าเด้ถ้าจะมาอุปงสันดิสังส่วนเลยสันติมุชีเด้ที่นี่เป็นยาด้วยบ่เนาะสารุเลิกเข้าแตงลีเนี่ยเนาะเออไอ้กันนี่มาสู้ลูกพี่เนี่ยไปต้องอยู่อาศัยเนาะติดต่อสีน้ำสีจีนติดต่อสีน้ำสีจีนส่วนสารุปีไรยาเลสีเนี่ยชาไลเดอีดูกันแต่เนื้อขอละเนาะสารุว่าเนี่ยนามาเวชเนี่ยเป่าเนื้อเวชเปียกเดมเนี่ยดิสีเวตองเนี่ยทำให้แม่เวชไม่เปียกเพื่อนเนี่ยติดได้ดีกว่าทั่วลาเลยส่วนอันนี้พี่สี่ปีอาเลสีเนี่ยชาเดอีดูแต่เนื้อขอละเช่น
มาขออู้เนาะจังโทรท่าไล่บีเส้นมาตรงเนาะถ้าส่วนกูไปไล่ยาได้งูเนี่ยบัดแตงแล้วดูเส้นสมองกูมันยาอีด้วยแหละกาวเนี่ยเนาะไอ้ลุงโยมยันนาติสติซาซาอย่าอย่าบอกเนาะซาลุงยันนาด้วยส่วนแหละยามาอีด้วยกาวเนี่ยถ้าจะหมดแต่ยาอยากใครเนาะอามาแข็งมือจีเนี่ยจังไปเลยยาเลยสีน้องก็เลยมาจีบูซาลุงที่กูมันมาชาจังเลยไปเจเนาะชาจังละเป็ดเจซื้อยตะยา25เป็ดเบชิเดคางอซาฉีซงตองโลยาเดရှင်ถ้าจังโมชาจังละเป็ดเจมาซื้อยเนาะสะเปนตันฉินเนตูอะสะเปนตันคางโหเล็งโลยาเดวะฉันตินเนเปี่ยวฉินเลญะนาโหเล็งโลยาเดสีปูรีเนาะที่ไคชานาดิซื้อยเลเล็งโลยาเดถ้าจังโมดีโลမျိုးตะยา25เป็ดกะลีเนคางอซาฉีซงตองဝင်เนชาจังละเป็ดเจမျိုးโหเลထုတ်လုတ်ထားတယ်ถ้าจังโมပေးရတဲ့ငွေနဲ့ရတဲ့အည်တွေကတန်တယ်လို့ခေါ်တယ်ရှင်နော်အဲ့လိုမျိုးနီးပြူဟာတုံးပြူဟာနဲ့ထုတ်လုပ်ထားပေးတယ်ပြည့်စည်မျိုးစားဟာဆိုရင်ခြောက်အုပ်စုရှိတယ်ရှင်နော်ခြောက်အုပ်စုစီမှာဆိုရင်ဆရာဝန်ကိုယ်တိုင်ပေါ်ဆက်ထုတ်လုပ်ပေးထားတယ်နော်အဲ့တော့ဇတို့ဒီကပြည့်စည်မျိုးစားခြောက်အုပ်စုမှာဆိုရင်နံပါတ်1အုပ်စုကနှူထွေနယ်လို့ခေါ်တယ်ကျဲမာရီဓာတ်စာနော်ကျဲမာရီဓာတ်စာဆိုတော့ကဇတို့ရေကိုယ့်ရဲ့ခန္ဓာကိုယ်မှာဒါအကြောင်းမျိုးမျိုးပေါ့နော်ချို့ယွင်းချက်တွေရှိမယ်နှလုံးရောကာလာစီကြောယောဂလာသွေးတို့လာเนาะလေကောင်းယောဂလာအစရှိတဲ့ဖြင့်ယောဂအမျိုးစုံလူတိုင်းလူတိုင်းမှာတမျိုးမဟုတ်တော့တမျိုးချွေယွင်းကြတယ်အဲ့ဒီလိုမျိုးကျမ်းမာရေးစောင့်ရှောက်ရင်းနဲ့လဲဇာတို့ကုမ္ပဏီမှာစီးပွားရေးလုပ်လို့ရတယ်ကျမ်းမာရေးတက်စာကအစုံလင်ရှိတယ်เนาะဇာတို့ဒီမှာเนาะဒီ SOD ပေါ့เนาะ SOD ကဆိုရင်ဇာတို့ကုမ္ပဏီတစ်လုံးမှာပဲဝယ်လို့ရတယ်အတီပေါင်း125မျိုးနဲ့အယောင်5မျိုးပါဝင်တဲ့ SOD တစ်လုံးဖြစ်တယ်ပေါ့เนาะဒီ SOD ကဆိုရင်နှလုံးယောဂါသွေးတို့ယောဂါเนาะစီးကြိုအစရှိတဲ့ပြည့်ဒီ SOD ကဆိုရင်ဒါဇာတို့မောပန်နွမ်းနေတယ်အဲ့မပြောစားမဝင်တဲ့လူကြီးတွေအတွက်ဆိုရင်အယံကိုမှကောင်းတယ်ဇာတို့အဖေဆိုရင်ဒီဟာတောက်ပြီးဆိုနှိုးလို့တောင်မရဘူးအယံအိတ်ကောင်းတယ်လို့ပြောရပေါ့နော်ဒီ SOD ကဒါကြောင့်မို့တည်င်းကျွေးမကြခင်မှာဆိုလဲကိုယ့်ရဲ့မိဘတွေကိုယ့်ရဲ့ဖိုးဖွားတွေကတော့ပြီးတော့စီးပွားရေးလုပ်လို့ရတယ်ဒီတမျိုးလဲလားမဟုတ်ဘူးကော်ဖီတောက်ရင်းနဲ့လဲစီးပွားရေးလုပ်လို့ရတယ်ဇာတို့ဆိုမနဲ့မိုးလင်းလို့ရှိရင်ကော်ဖီမတောက်ရမနေနိုင်ဘူးဒါကြောင့်မို့အပြင်မှာသွားပြီးကော်ဖီဝယ်ရင်ဘာမှမရဘူးဒီမှာကော်ဖီဝယ်တာနဲ့တဖက်တလန်းကဝင်ငွေ6လန်းလဲရရှိအောင်မယ်အရန်ကောင်းတယ်ဒါကြောင့်မို့ဒီမှာဆိုရင်ယောက်ျားလေးတွေအတွက်เนาะ square လဲရှိတယ် main ကလေးတွေအတွက်ဆိုလဲ clip လဲရှိတယ်ရှင်းเนาะဒီမှာအရန်ကိုမှကောင်းဝင်တဲ့ဓာတ်စာလေးတွေဖြစ်တယ်ဒါကြောင့်မို့ကိုလိုအပ်တဲ့ပစ္စည်းလေးတွေကိုဝယ်တုံးရင်းနဲ့ကျန်းမာရေးစောင့်ရှောက်ရင်းနဲ့စီးပွားရေးလုပ်လို့ရတာဖြစ်ပါတယ်အဲဒီမှာเนาะဘိုက်တိုဘီဝိတ်ကြခြင်းတဲ့သူเนาะအစီကြခြင်းတဲ့သူခန္ဓာကိုယ်လှခြင်းတဲ့ဆိုတဲ့သူတွေကဘိုက်တိုဘီเนาะကီဝီတီးဖြော်ရေးတောက်ပြီးတော့လေစီးပွားရေးလုပ်လို့ရတယ်ကော်ဖီအားဆိုရင်လေဘိုက်တိုဘီနဲ့ကော်ဖီနဲ့တွဲတောက်မယ်ဆိုရင်အရန်ကိုမှပြည့်ပြည့်စုံတဲ့ခန္ဓာကိုယ်လေးဖြစ်လာမယ်အစီကြလို့ရနော်ဒါကြောင့်မို့ဒီလိုပစ္စည်းလေးတွေအသုံးရတဲ့စီးပွားရေးလုပ်လို့ရတယ်နူထရီနဲ့အုပ်စုတွေလက်ခုပ်တန်ကျဲကျဲလေးနဲ့ဟုတ်ကဲ့ပါကျေးဇူးတင်တယ်နော်ပြီးလို့ရှိရင်နံပါတ်2အုပ်စုက body chia တကူရေတုံးနော်အုပ်စုဖြစ်တယ်ဒါတို့ရေချိုးခန်းတွေကပစ္စည်းတွေပဲဒါကြောင့်မို့ရေချိုးရင်ခေါင်းလျှော်ရင်နဲ့စီးပွားရေးလုပ်လို့ရတယ်ရှင်နော်ရေချိုးရင်ခေါင်းလျှော်ရင်နဲ့စီးပွားရေးလုပ်တော့ရတယ်ဒီမှာခေါင်းလျှော်ရေးနော်ခေါင်းလျှော်ရေးဆိုရင်ဇာတို့တွေနှစ်ရက်တစ်ခါတော့ခေါင်းလျှော်ကြတယ်ဟုတ်မနဲ့မိုးလင်းလို့ရှင်လဲသွားမတိုက်တဲ့သူရှိလားမရှိဘူးเนาะဒီခန်းထဲကလူတွေเนาะရေချိုးပြီးလာတာဟုတ်လားဟမ်မချိုးဘဲနဲ့တော့တော့တိုက်မယ်ထင်တယ်เนาะအဲ့တော့เนาะဇာတို့တွေကနေ့စဉ်မဖြစ်မနေသွားတိုက်တယ်မျက်နာတက်တယ်ခေါင်းလျှော်ရေချိုးကြတယ်နော်အဲ့ဒီလိုမျိုးပစ္စည်းလေးတွေတုံးရင်းနဲ့ဒါမဟုတ်လဲနေ့တိုင်းတုံးတဲ့ပစ္စည်းတွေအပြစ်မှာသွားဝယ်ရင်ဘာရလဲရှင်ဘာမှမရဘူးဒီမှာเนาะ PV အမှတ်လေးတွေပေးပြီးတော့ပတ်စံတွေပြန်ထုတ်ပေးတယ်ရှင်နော်အဲ့ဒါကြောင့်တို့တွေခေါင်းလျှော်ရင်ရေချိုးရင်နဲ့စီးပွားရေးလုံလို့ရတဲ့အခွင့်အရေးကိုလက်လွတ်ခံကြမလားမခံဘူးနော်အဲအဲ့မှာဆိုရင်တွားတိုက်ဆေးနော်စက်စမောကုမ္ပဏီကထုတ်လုပ်ပေးတဲ့တွားတိုက်ဆေးရာဆိုရင်လည်းအရန်ကိုမှကောင်းတယ်နော်တို့တွားကျင်နာတွေတွားနာတာတွေဖြစ်တဲ့သူရှိလားရေခဲရေတောက်နိုင်တဲ့သူရှိလားအဲရေခဲရေမတောက်နိုင်လို့ရှိရင်တွားတိုက်ဆေးတိုက်လိုက်နော်ပြီးရင်စီးပွားရေးလုံလို့ရတယ်နော်အရန်ပြီးလို့ရှိရင်မှာနော်ကောင်းလျှော်ရေကောင်းလျှော်ရေอ่ะဆိုရင်သပင်เนาะသပင်ပြက်ကြတဲ့သူတွေရှိတယ်သပင်အပြက်ပြက်တွေပေါ့เนาะထိုးထိုးထောင်ထောင်တွေဖြစ်နေတဲ့သူတွေဆိုရင်ဒီကောင်းလျှော်ရေတုံးကြည့်အရန်ကောင်းတယ်သပင်တန်တယ်သပင်နဲ့တယ်เนาะဒါကြောင့်မို့ကောင်းလျှော်ရေကြိုက်နှစ်တက်တဲ့သူဆိုရင်လဲတခြားမှာဝယ်မတုံးနဲ့ဒီမှာဝယ်တုံးကြည့်
အရန်ကောင်းတဲ့အခွင့်အရေးတွေရရှိသွားမယ်။ဒါကြောင့်မို့ဒီအုပ်စုကိုကြိုက်နှစ်တဲ့တဲ့သူတွေကလည်းနော်လက်ခုတ်တန်နော်ကြဲကြဲလေးမကြိုက်ရင်မသိနဲ့နော်။ဒါကတော့ကြိုက်တယ်ရေချိုးရင်ကောင်းလျှော်ရင်စီးပွားရေးလုပ်လို့ရတယ်။ပြီးလို့ရှိရင်အလှပကြိုက်တဲ့သူပါလားရှင်။တရားမှမကြိုက်ဘူးလို့တော့မထင်ဘူးเนาะယောက်ျားလေးတွေကပိုဆိုးတယ်အခုခင်မှာအလှပကြိုက်တယ်တကယ်ပြောတာဇာတို့အင်ယာကိုတွေဆိုရင်အပြင်သွားတော့မယ်ဆိုရင်အိုးဟိုမျက်နှာမှာခရင်လင်းရတာနဲ့သူတို့ကပိုဆိုးတယ်သူတို့ကိုစောင့်နေရတယ်ဗောနော်အဲ့လိုမျိုးအခုခင်မှာဆိုရင်ယောက်ျားလေးရောမိန်းကလေးရောအလှပကြိုက်ကြတဲ့အတွက်ဒီအုပ်စုကအရန်ကောင်းတယ်ဇာဆိုရင်လည်းဒီအုပ်စုကိုကြိုက်တယ်ဘာလို့လဲဆိုရင်ဇာတို့အိမ်မှာအခန်းမှာအလှပြင်မှန်ကြည့်ရင်းနဲ့ပိုက်ဆံနေရတယ်ရှင်နော်အဲ့ဒါကြောင့်ဒီအုပ်စုမှာဇာတို့တွေမျက်နှာမှာတင်းတိတ်တွေဝက်ချံနေရှိတဲ့သူတွေနော်ပါလာဒီထဲမှာတင်းတိတ်ပြောက်ချင်တဲ့သူဝက်ချံပြောက်ချင်တဲ့သူပါလာပါလို့ရှိရင်ဇာပြောပြမယ်ဇာတို့ဒီမှာမျက်နှာတစ်ဆက်ပြရွှေဆက်ပြရှိတယ်ရွှေဆက်ပြမကြိုက်တဲ့သူကဒီအဖြူအောင်လေးတုံးလို့ရတယ်နော်အဲ့တော့ရွှေဆက်ပြနဲ့မျက်နှာတစ်ပြီးတော့ဇာတို့တွေနော်ဆန်ခရင်မဖြစ်မနေတုံးတင်းနဲ့ဆန်နေလောင်တန်ကာကွယ်တဲ့နော်ဆန်ခရင်လေးတုံးရမယ်ဇာတို့တခြားဟာတွေတုံးပြီးတော့ဆန်ခရင်မတုံးဘူးဆိုရင်ကုံနဲ့ပတ်ဆံကအလကားပဲနော်ဒါကြောင့်မို့လူတိုင်းလူတိုင်းတုံးတင်တဲ့ဆန်ခရင်အပြင်သွားတော့မယ်ဆိုရင်မဖြစ်မနေလိမ့်ပါနော်ဒီလိုမျိုးကိုယ့်ရဲ့မျက်နှာအသားအရေမှာဝက်ချံနေတင်းတိတ်တွေရှိနေတဲ့ဆိုရင်ဒီလိုမျိုးမျက်နှာတလေးနဲ့ဆန်ခရင်လေးတုံးပြီးတော့စီးပွားရေးလုပ်လို့ရတယ်ရှင်အရန်ကောင်းတဲ့ဒါဟုတ်ပတ်ဝန်းကျင်မှာကိုယ့်ရဲ့တငယ်ချင်းတွေကိုကောင်းကောင်းတရားရခိုင်တော့အာမခံပြီးမျှဝေပေးလိုက်ပြန်ဝင်ငွေ6လမ်းရမယ်ဆိုတာကိုပြောပြပေးလိုက်เนาะအဲ့တော့ဒီအုပ်စုမှာဆိုရင်လည်းဇာတို့အလှပထိရင်စီးပွားရေးလုံလို့ရတယ်ဆိုတာကိုများများလေးမျှဝေပေးလိုက်ရှင့်လူတိုင်းအောင်မြင်လို့ရတယ်ရှင့်เนาะဒါကြောင့်မို့အလှပကြိုက်နေတဲ့သူတွေလက်ကုပ်တန်းเนาะကျေကျေလေးကျေးဇူးတင်ပါတယ်ပြီးလို့ရှိရင်ဇာတို့နောက်ထပ်เนาะနီလီဟုံလို့ခေါ်တဲ့အိမ်တွင်းသုံးเนาะအိမ်တွင်းသုံးပစ္စည်းတွေမှာဆိုရင်ဇာတို့တွေเนาะမိဘတွေနဲ့ဝေးကွာပြီးတော့အလုလာလုကြတယ်ကိုယ်တိုင်ထမင်းချက်ရတယ်ကိုယ်တိုင်ပကံစေးအဝတ်လျှော်ရတယ်နော်ယောက်ျားလေးတွေဆိုရင်လည်းကိုယ်တိုင်အဝတ်လျှော်ပြီးထမင်းစားတဲ့သူရှိလားရှင်ကိုယ်တိုင်ချက်စားတဲ့သူအဲကိုယ်တိုင်ချက်စားလို့ရှိရင်အိမ်မှာပကံစေးရမယ်ပကံကိုခက်ခက်ခဲခဲပြင်းပြင်းမမဆေးစရာမလိုဘူးဆက်ဆက်စမောကထုတ်လုပ်လိုက်တယ်ဒီပကံစေးဆက်ပြာကြီးအစိမ်းရောင်လေးရှားဆောင်လက်ပတ်နဲ့ထုတ်လုပ်ပေးထားတယ်ဒီပကံစေးဆက်ပြာကြီးကဆိုရင်လည်းအရန်ကိုမှကောင်းတယ်နော်ပကံနေကိုညစားပြီးတော့စုပုံထားပြီးတော့မနက်မှဆေးတတ်တဲ့အကျင့်ရှိတဲ့သူတွေဆိုရင်ဆေးရတာအရန်လွယ်တယ်နော်ရေလေးနဲ့ရောပြီးရတယ်အမြုပ်လေးအများကြီးထွက်တယ်နော်ဒီပကံဆေးဆက်ပြာကြီးကဆိုရင်ဆေးပြီးတာပကံဆေးဆက်ပြာကြီးတွေကိုတွင်မပြစ်နဲ့အပင်တွေကိုသွားလောင်းရင်တောင်မြေဩဇာဖြစ်တယ်နော်ဆိုင်ကယ်တွေကားတွေဆေးမလားနော်ကျန်းတွေတိုက်မလားအကုန်လုံးသုံးလို့ရတယ်ပကံဆေးဆက်ပြာကြီးဝယ်မသုံးရသေးတဲ့ဆိုရင်ဝယ်သွားသုံးနော်အမှတ်လဲရတယ်နော်ဒါစီးပွားရေးလုပ်လို့ရတယ်ပြီးလို့ဒီမှာเนาะဆက်ပြံမှုဒါတို့အပြင်မှာဆက်ပြံမှုသွားဝယ်တယ်ဘာမှအခွင့်အရေးပြန်မရဘူးဒီမှာဆက်ပြံမှုတုံရင်းနဲ့အခွင့်အရေးတွေအများကြီးရရှိမယ်เนาะဒါကြောင့်မို့ဇာတို့တွေစီးပွားရေးမှာအင်ရှင်ထီးအင်ရှင်မတွေအတွက်အရန်ကိုမှကောင်းဝင်တဲ့ဒီနီလီဟုံအုပ်စုလေးပေါ့เนาะအဲ့ဒီနီလီဟုံအုပ်စုမှာလည်းကြိုက်နှစ်တက်တယ်ဒါကဆက်ပြံမှုတုံပြီးတော့စီးပွားရေးလုပ်နေတဲ့သူတွေပါတယ်ဆိုရင်လက်ခုပ်တန်ကျဲကျဲလေးဟုတ်ကဲ့ပါเนาะအဲ့အတွက်เนาะဇာနောက်ထပ်တအုပ်စုသွားမယ်เนาะ growing more เนาะကျမ်း growing more စိုက်ပျိုးရေးဆေးပေါ့เนาะဇာတို့မြန်မာပြည်ပါနိုင်ငံလဲရှင်စိုက်ပျိုးရေးနိုင်ငံစိန်လန်းဆိုပြတဲ့နိုင်ငံเนาะဒါကြောင့်မို့ဇာတို့တွေတောင်တူလေဓမာသာသမီတွေပါလားရှင်ပါတယ်ဇာကိုတိုင်းလဲတောင်တူလေဓမာသာသမီဇာတို့ကမကွေးတိုင်းอ่ะအညာသူဖြစ်တယ်เนาะအညာမှာဆိုရင်ကြက်တွင်เนาะကြက်တွင်နေမြေပဲတွေစိုက်တယ်ဇာဖေဆိုရင်ဒီ transbound နဲ့ပဲအဆင်ပြေသွားတယ်အရင်တော့ကဒီစီးပွားရေးလောက်တာအားမပေးတဲ့အဖေက transbound နဲ့တွေ့ပြီးတော့အခုဆိုရင်အရန်အားပေးထောက်ခံတဲ့သူတယောက်ဖြစ်လာတယ်เนาะဒါကြောင့်မို့တောင်တူလေဓမ္မသာသမီတွေကိုရဲ့မိဘတွေကို transbound ပို့ပြီးတော့စီးပွားရေးလုံးလို့ရတယ်ရှင်နော်ဒါကြောင့်မို့မိဘတွေဆိုရင်လည်းတောင်တူလောက်တယ်ဆိုရင်မြေကြီးမှရွှေတီးနိုင်တယ်အပင်အားတိုးစေအတီအားတိုးစေအစိမ်းရောင်လေးကအပင်အားတိုးစေအဝါရောင်လေးကအတီအားတိုးစေအပွင့်တွေအညာတွေခိုင်မယ်အတီးတွေတိုးွားမယ်ကြာရှည်ခံမယ်ဓာတုလုံးဝမပါဘဲနဲ့ organic စစ်စစ်တဘာဝ transbound ဖြစ်ပါတယ်ဒါကြောင့်မို့ထိုင်းနိုင်ငံမှာဆိုရင်လည်းဒီ transbound ကပထမဆုရရှိထားတဲ့ပစ္စည်းဖြစ်တယ်နော်ဒါကြောင့်မို့နော်ဒီအုပ်စုကိုတရားရခိုင်တော့အာမခံပြီးလို့ဇာတို့စီပွားရေးလုပ်လို့ရတယ်စီကွက်ထိုးဖောက်လို့ရတယ်ရှင်ဒီအုပ်စုဆိုရင်လည်းဇာအဖေကိုယ်တိုင်ကြိုက်တဲ့အုပ်စုဖြစ်တဲ့အတွက်ဇာတော့ဒီစီပွားရေးမှာဆိုရင်ဒီအုပ်စုလေးကိုအရန်တဘောကြတယ်နော်အဲ့တော့နော်ဇာတို့နောက်ထပ်အုပ်စုမှာဆိုရင်နော်အာကမက်နော်ရေတန်းဆက်နော်ရေတန်းဆက်အုပ်စုမှာဆိုရင်ဟော sorry နော်
ดีมาเนาะเซปเยซีสมาร์ทครีเอชั่นเนาะอกแมยีตันเซตไอ้นี่ยีตันเซตมาဆိုရင်လဲဇာတို့ยีตောက်တဲ့ดูไลน์ซีบัวยีလုပ်လို့ရတယ်ยีမတောက်ကြဘူးလားရှင်ยีตောက်တယ်เนาะยีအတွက်တမနဲ့ထမင်းအတွက်ခုနှစ်ရက်တဲ့เนาะထမင်းမစားဘဲက9ရက်နေလို့ရတယ်ยีမတောက်ဖဲတမနဲ့မနေနိုင်ဘူးเนาะဒါကြောင့်မို့ยีตောက်တဲ့လူတိုင်းကိုဒီยีตันเซตလေးเนี่ยเนาะซีบัวยีလုပ်လို့ရတယ်ဆိုတာပြောပြလို့ရတယ်ရှင်ยีตันเซตมาဆိုရင်ဇာတို့နှစ်ဝက်มาဆိုရင်ဒါဖုံးကြီးเจ้าနေကိုหลู่လို့ရတယ်เนาะပစံပိုလို့ရှိရင်ဖုံးကြီးเจ้าနေหลู่เนาะအရန်ကိုมาကောင်းတယ်ဒီยีตันเซตကအလှော9လအထိတန်းရှင်ပေးတယ်อ๋อเยอ่ะดีเยตั้นสักกะมีไม่รู้มีตาไม่รู้มีตาไม่รู้แต่ด้วยมีไม่ย่าได้จี้หยั่วเดต้าดิก็เลยเยตั้นสักปู่บีซีบัวเยลงโลย่าได้เนาะโกเยมีบะดิอ่ะอุมาโกอ่ะตะรุงเงงๆตรงอ่ะโซเยวาไถเนี่ยบ่มูเยเนาะตองจะเยดิตาวอะเดหยั่วရှိတယ်အဲ့ဒီလိုမျိုးเดต้าတွေมาဆိုดีเยตั้นสักกะအရန်ကောင်းတယ်จ้ํามาเยด้วยအရန်ยีညီညွတ်တယ်ဗောเนาะဒါကြောင့်မို့ดีเยตั้นสักตုံးပြီးซีบัวเยลงโลย่าได้ဆိုတဲ့အကြောင်းကိုလည်းဒါကိုပြန်ပြောပြไปโลย่าได้စားတောက်ဆိုင်ဖွင့်ထားတဲ့သူတွေဆိုရင်အဆင်ပြေတယ်ยีตั้นสักกะยีตั้นဝယ်เสียမလို့ကိုယ့်ရဲ့ยีตั้นสักเนี่ยยีตั้นဝူးထုတ်ပြီးပြန်ยောင်းလို့ရသေးတယ်เนาะだจังโมเนาะซีบัวเยลงอ่ะล่ะสินเจได้เอ้เนาะโอเคป่ะだส่วนบ่เนาะซาดีนี่เนาะหญ่าวีไปได้ปิซซี่6อุสุก็ดีแล้วเบะだมุซาโดดีเซซสมอลคอมพานีก็ดาไดเซลีละหมัดยาชิทาราติล่ะရှင်ဒါတိုက်ဆဲလေးဆိုတော့နိုင်ငံတကာတင်တွင်းပို့ချခွင့်ရရှိထားတယ်เนาะဇာတို့စင်ကာပူလိုနိုင်ငံမှာတောင်မှဒီ FTA ခွင့်ပြုချက်ရရှိထားတာဖြစ်တဲ့အတွက်တင်တွင်းပို့ချခွင့်တရားဝင်လက်မှတ်ရှိတယ်เนาะဒါကြောင့်မို့နိုင်ငံပေါင်း၈နိုင်ငံဈေးကွက်ထိုးဖောင်းနေတဲ့စီးပွားရေးမလို့ဇာတို့စားသုံးသူဒီစားသုံးရတဲ့ထုတ်ကုန်ပစ္စည်းအရဆိုရင်စားကာကွယ်ဒီမှာနော်ကာကွယ်ရေးထောက်ခံချက်လက်မှတ်တွေရရှိထားတယ်လူတန်းစားမရွေးစားသုံးလို့ရတယ်မွတ်စလင်ပါရာဝင်များပါလဲသုံးဆွဲခွင့်ပြုအမှတ်တံဆိပ်တွေရရှိထားတယ်နော်အများနဲ့တက်ဆိုင်တော့ကုမ္ပဏီဖြစ်ကြောင်းထောက်ခံချက်ဆိုတာမဟာချွင်ကုမ္ပဏီတစ်လုံးဖြစ်ကြောင်းကိုပြောတာနော်ဒါကြောင့်မို့ဒီလိုမျိုးလက်မှတ်ပေါင်းများများစွာရရှိထားတဲ့အောင်မြင်နေတဲ့ကုမ္ပဏီတစ်လုံးဖြစ်ကြောင်းနော်ဒါတို့ကုမ္ပဏီကဒါကြောင့်မို့ဖြူစင်ပြီးတော့နော်တန့်ရှင်းတဲ့ကုမ္ပဏီတစ်လုံးဖြစ်ကြောင်းလည်းထောက်ခံချက်တွေရရှိထားတာဖြစ်တယ်ဒီလိုမျိုးကုမ္ပဏီမှာဇာတို့တွေတရားဝင်စီးပွားရေးလုပ်ပြီးတော့ဘဝကိုအောင်မြင်မှုမြောက်များစွာနဲ့ရှင်တန်လို့ရသွားပြီရှင်เนาะဒါကြောင့်မို့ယုံကြည်တယ်ဆိုရင်အတင်းမဝင်ရသေးတဲ့သူတွေအတင်းဝင်ပြီးတော့စီးပွားရေးကိုမြ мян ခြေလှမ်းစတင်မှာဇာတို့ဆိုရင်လဲ online ကပဲလှုပ်ဆောင်ခဲ့တာเนาะအဲ့တော့ဒီနေ့เนาะစုပ်ကုံမျိုးစီအကြောင်းပြောပြပေးတာကတော့ဒီလောက်ပါပဲရှင်เนาะအားလုံးကိုကျေးဇူးတင်ပါတယ်ဒါဆိုရင်အားလုံးကဝင်ငွေလိုချင်လို့လာတာမလားဟုတ်တယ်နော်ဝင်ငွေလိုချင်လို့လာတယ်ဆိုရင်ဝင်ငွေအကြောင်းကိုမအိတ်ငိုက်ဖဲနဲ့တင်ယူလို့ရမလားရှင်ဟဲ့အိတ်ငိုက်နေတဲ့သူတွေမြင်နေနော်စာဟဲ့ဟွာတန်းနေတဲ့သူလည်းမြင်နေနော်အဲ့တော့ဗောနော်အဲ့တော့အိတ်ငိုက်တာတွေကိုခဏရက်ပြီးတော့နော်ဇာတို့တွေဝင်ငွေအကြောင်းကိုတည်တည်ချာချာတင်ယူကြမယ်ဒီနေ့မှာဝင်ငွေပလန်အပိုင်းပြောပြမယ်လီတာကြီးရဆိုရင်ဇာကိုရာအိုက်ဒေါ်တဝူးဖြစ်တယ်အရန်ကိုမှလေးစားရတဲ့လီတာကြီးဖြစ်တယ်ဘာလို့လဲဆိုရင်သူကဒီစီးပွားရေးကိုဝင်လာတော့ကမြန်မာစကားမပြောတတ်ဘူးဒါဆိုရင်ဘာတလုံးမအောင်နားမလဲတာသူပြောလို့ရှိရင်ဗောနော်အခုဆိုရင်သူကတဖြည်းတဖြည်းနဲ့လေးချင်းတင်ကြားရင်းနဲ့မြန်မာစကားကိုပြောတတ်လာပြီးတော့အရန်ကိုမှတော်တယ်တလောက်ထိုင်းပန်းငွေတသိန်းဝန်းကျင်ရရှိနေတဲ့ရူဘီယာရုရှင်လီတာကြီးအကိုရော်ရချမ်းကနေပြီးတော့မှဝင်ငွေပလန်ပိုင်းကိုမျှဝေပေးတော့မှဖြစ်တဲ့အတွက်တို့တွေဒီလီတာကြီးလာလို့ရှိရင်လက်ခုပ်တန်းကျဲကျဲလေးနဲ့ကြိုဆိုပေးလို့ရမလားရှင်။ဩနော်ဟုတ်ကဲ့ပါဒါဆိုရင်ဝင်ငွေပလန်ပိုင်းပြောပေးမယ့်လီတာကြီးကိုဖိတ်ခေါ်ပေးမှဖြစ်ပါတယ်။ဟုတ်ကဲ့ပါဒါဆိုရင်ရူဘီယာရုရှင်လီတာကြီးကိုရော်ရချမ်းရှင်အစင်တင်းဖြစ်ပြီဆိုရင်စင်မြင့်မော်တို့ဖိတ်ခေါ်ပါတယ်ရှင်။လက်ခုပ်တန်းကျဲကျဲလေးနော်เงือราเอาอะลองมิงลาบาโอเคบาเนาะดินี่เนาะคุณน่ะแกเนาะลีดาจีมัดสัสสาเวเนาะแล้วยอกไปแล้วเหมี่ยวเวปุ้ยตั๋วเลยเนาะโปรดอาจารย์ชินลินล่ะครับเนี่ยเตชะล่ะชินลินเนี่ยဆိုလို့ရှိရင်ดีอคันธะสีสิงปี้ยิပြန်လာရင်အောက်မှာเนาะชอบชอบเป็นล่ะชอบเป็นสินได้ล่ะอะมาเวเวต้องซวยจักมั้ยเนาะสิงเยล่ะตัวไตเซ่เลยชื่อเลยนะอายายชื่อเลยนะไว้ตรงเซ่แจ้งมั้ยนะโอเคดีนะสมมุติชื่อบาลาลอกแจ้งละอควิแลมเป็นล่ะดำลงล่ะ
ดามชีตียาวมาลามาพอบุอะไรมาเลยวิงโอลูชินลูเดียขั้นแต่มายาวละเจ้าเลยเนาะดินเนสโลชินจะเอาดีวิงโอเวลาเจ้าละยาวดูเมียวไปตัวไหมเป็นลักลูชินเลยเมียยิ่งเป็นลักลูชินเลยดินเนดีสู้กับเวลาตาจะเอาดูก็อากาศตามชีจะเอาดูก็วิชาลูยาได้วิงโอจะเอาละยาวไปแล้วเมียวไปตัวมาพิบาร์เลยเนาะโอเคดิงนั้นสโลชีจะนอตีสิมีประมาณตายาวนะจะนอกูตีได้ตัวชีตัวโลมาตีได้ตัวเลชีบาร์เลยนะจะนอเลยดิท้ายในงานกูตั้งอะไรสโลชีนะประตูแบบแหวนมาเลยนะดิลองซีกว่าเยอะกูไม่เซเปอร์แค่บีดอกนะจะนอกูนะก้าวมองแนวคุยแรงกูไม่เซเปอร์ได้ตัวเลชีบาร์เลยนะยาดิท้ายมาชีเรามีแต่สกูจะนอไม่เซเปอร์เชมาร์เลยนะไอ้ไงเนี่ยเจ้าบีเลยเราไอ้กูเนี่ยชอบอะไรไหมเนี่ยเออเราไอ้ไงโอเคนะจะน้อยนั่นแม่ก็รออย่าละฉันลูกขอบาดกันเนี่ยเนาะจะน้อยมองลุงอยู่ที่ยาวพี่บาดเลยเนาะดีลูกก้องมองหน้าคุยล่างกูแล้วยาวไปแล้วจะน้อยไม่เซ็ปเปอร์ท่าได้จะน้อยเจสุชิมบ่เนาะจะน้อยเจสุอัปไลน์กันแล้วลีตาจีแม่ยืนลิ้นสุดพี่บาดเลยคุณเลชิมาสุลชิตั้งแรกกูตัดเต็งไว้ในเอามีในได้ลีตาจีพี่บาดเลยเนาะปีนี้คุณลุงอยู่จะน้อยเปล่าตาลาเอาเนาะนี่เบียเต็มเบียสาวแม่ไปเลยเนาะจะน้อยนี่เบียเลชิบาดเลยเนาะจะน้อยนี่เบียกันแล้วคุณเลชิมาตลาดกูบัดเลยตอนนี้เอามีเนี่ยได้มูลลิตาจีกูมีจอนลิตาจีแม็กกินวินพี่บาร์ครับเนี่ยโอเคนะปีนี้จะนอนแล้วว่าไม่รู้มีอะไรจะนอนรู้ว่าเชื่อคันรูดันซะนะตอนนี้มาเต่าเนี่ยเลยยังไงยังฮาร์ดตลาดมาเต่าจะจอเต่าเว้ยตอนนี้ปีตอนนี้จะนอนรู้ยังไงอะไรอย่างแม่ซาสมอคอมดีมาเนาะเต่าเนี่ยมางานเนี่ยรูดันโจ้สายแล้วรูดันเอามีลุยอะไรเอาคุยล่างกูเอาคุยเยอะไปท่าเร่จะน้อยแต่เธอจีนูบ่เนาะคุณมาเสด็จวิเคราะห์ชาวนั้นเนี่ยซีโอมาสเตอร์นพกินเราวิจิตแต่เธอจีนูเลยยังไม่เจอสุดที่มาเลยโอเคเนาะจะน้อยเลยเนาะเอาคุอัตเตอร์สโลชีนนะเซนเนงานเนี่ยซีดอบีนะเทนเลยเจอสุดที่จะนอนแต่นะเสียในงานที่ชิดอบีนะจะนอนไทยในงานก็แต่ละโซลูชันโอ้แต่เสร็จเลยที่ดังอ่ะอะคุณโซลูชันเสร็จที่จอดอบีนะสัตว์สมองมาตัวเก่งโซลูชันนะจะนอนสัตว์สมองมาเนาะเวียนยาวละโซลูชันนั้นให้ป้าวุ่นจีนั้นให้จอดเลยไปชิดเลยนะดีสัตว์สมองมาเนาะมาตัวเก่งจะนอนนึกกันสารละกันสารจะนอนเล่าละเสร็จนี่จะนอนตะขามาอยู่มาเปลี่ยนบุยอมมาเปลี่ยนยาบุเปลี่ยนมันหายบุไม่เจอหรอกเนาะจะนอนในไทยในงานอุตตรายมันจะเป็นไรชี้เดี๋ยวเทนะไปเนาะจะนอนโคตรละเลยจะนอนอ๋อสิงแกตซีบ่เนาะดูชินเนอมาเมืองมาเวปุ๊บจะโคตรละเลยไทยในงานก็ยากละเลยยังไม่โจเซ่เลยมาพิจารณาบุตันนี่นั่นนี่แสนนี่จะนอนลามเปียกเนี่ยไทยในงานไปเหนือแต่แจ้ไปแล้วเนาะเปียวเลยเนาะไอ้ลมโยไปลามเปียกไปแล้วถ้าแหลมชีบุถ้าเบาแหลมชีบุนะจะน้อยเลยแบบพี่โลดีไทยในงานมาแซนให้แจ๋ตัวแค่ได้เลยโซลูชันจะน้อยยังมีแบกอะแบบเลยซิงเย่เลยนะอาจุยเรื่องใหญ่ชีเลยไอ้เจ้าจะน้อยไทยในงานกูแต่ละเลยกูรู้ชินได้ไอ้แม่สิงเกตซีจะน้อยมาเวียแบบเนี้ยอาจุยจะน้อยสายอะไรแซนให้อาจุยเจ๋ตัวอะไรจะน้อยอาจุยสายตัวอะไรนะนั่นแหละจะจ่อเลยไปนะดีโลสมองกูมีกูนะจะน้อยกูเลยยากไปแล้วฮัลโหลอ่ะไม่เอซิมเบียวถึงไหนโอเคนะโอเคเจสุตินได้เนาะฮัลโหลโอเคนะลิตาจิโกโจเยเลยยังไม่เจสุติมาเลยเอ็มซีกลางดอกไปอจุยเลยอตู้เนี่ยจะนอนเสียเลยในไทยในงานมาจะนอนเสียเลยเสียเลยจะนอนมาโซลูชันยังอะไรไปเสียเลยเอาลงโซลูชันอเมริกาเตอร์เนี่ยอจุยดูไปเสียเลยกูยังตอนนี้เลยยังไงยังเลยอเมริกาเตอร์จะนอนตะขามาในไทยในงานมาโซลูชันไปเสียมาการเนี่ยบุบุอจุยไปจะนอนเสียเลยเอลมิโอลามเปียวไปแล้วเนาะเนื้อชินโลเป็นเนื้อไรเดเนาะมูลิยมปิยาเต้าไอยาเต้าไอโลเป็นลามเปียวเดแต่แม่ซาสโมกูเนาะจะนอนบอกว่าอุเปียวเลยเปื่อยเดจะนอนเจสุชิมันเนาะจะนอนอัปลานจะนอนตีซิเวก็ไม่เสพเปื่อยตูเปียวเลยสกันนักคงไปอคุชินที่เนาะไอสกันตะคงแลดีมีแต่สุดเลยตัวเลยเนาะแบบเลยโจพี่แม่เลยจะนอนเทนเด
ตูเปียวเลยมังเล่เนาะดีมาเนาะซีวยคุยลังกังตะคุชิเดเนาะเลยแหละจีจนเราเปลี่ยนเนี่ยบ่เนาะจนเรามาเล่าปุ๊บจนเรามาเล่าหน่อยจนเราเปลี่ยนเนี่ยดีเนี่ยกระแสแรกกระแสต่อมาจนเราเปลี่ยนบ้านเนี่ยปุ๊บจนเรามาหน่อยเนาะปุ๊บเอ๊ะมังเล่ซึ่งใช่จีบ่เนาะมังเล่ไทยนายเอาแต่ละเป็นนั้นได้ชีวิตเลยโลชินได้ยาแย่ไปเลยปีมังเล่ยังมีแบบเลยอ่ะดีไทยนายงานมาไปแล้วเฮ้ยเนี่ยมาปีมาชี้เนี่ยแหละพี่เนี่ยมาปีมาแล้วเล่าๆเนี่ยดังแล้วบอกตัวไอ้สแกนคงไปเปล่าแล้วแล้วไม่จะน้องซึ้งแซ่เลยเฮ้ยเข้าเดี๋ยวนะจะน้องไทยมันงานมันเนี่ยแสนนี่จะรู้ชิ้นได้ยังหรือแบบไม่ยากแค่บุพี่ยังจะน้องยังมีแบบเลยอะคู่เชิญที่ไทยในงานมาไปชี้เนี่ยเลยแต่แค่เราจะน้องเดียไต้ไม่จะน้องเสร็จเนี่ยตัวมีเลยจะน้องยังอนาคตจะน้องมีต่อไปจะน้องยังมีแบบลงอยู่ไปจะน้องดีไทยในงานมาโอ้ทำไมนำไปแม่ยากแม่ก็เลยยากแม่ดีแม่ไปจะนอนเตะยากแม่นะไอ้ลุงโยตุยเนี่ยจะนอนเลือดแหลผิดเลยนะจะนอนเลือดแหลผิดเลยนะเลือดแหละตัวแม่ไปนะเลือดแหละตัวแม่จะนอนว่าปราวยาตุนเนี่ยจะนอนยาชิกเลยนะปราวยาตุจะนอนยาชิกเลยจะนอนซึ้งแซ่เลยจะนอนเฉยเน่เน่ไปเปื่อยตัวเลยนึกอาสาละอาสาเนี่ยตัวเราอยู่เนี่ยดีถ้าเฉยปูมีถ้าเปื่อยมาสโลชินีถ้าปูยากแม่ไอ้ลุงโยตุยเลยเนี่ยไทยเราโจ้แซ่คนนั้นแหละตัวเองจะน้องโกยาดูจะน้องแตกให้เลยตลาดก็ปัดตามตามไอ้เนื้อกันเนื้อจะน้องเนื้อตลาดกันซากันเนื้อจะน้องก็ถอยไล่เดี๋ยวคู่เชิงที่แบบนี้ปีนี้จะน้องท่าโจ้แซ่เลยนะน้องท่าตองแหละเสแหละตัวเองจะน้องดูบียาดูเนี่ยตลาดก็ปัดตาต่อยเนี่ยแย่สิเนี่ยตุ้ยตุ้ยเลยพี่แบบเลยนะโอเคดิงนั่นเลยจะนอนดิตะละกูตะเต้นเลยจะนอนเนื้อมันหูจะนอนหัวเชื่อมาเล่าเปียตัวในตะละเลือเต้นตะตายาชิ้นเนี่ยตุเรียนยาชิ้นจะนอนเลยนะแท้ก็กังสังลุงอยู่นะตะตานะเจ้าเลยจูเซนเนี่ยตุตุเลยพิษในบาดเนี่ยโอเคดิงนั่นจะรู้สิ่งนะจะนอนรู้อควิลามยินตัวเลยฮะเด้อดิตายีกูวิมินไทยดูบีตะละกูตะเต้นจะนอนรู้กูอควิลามละตัวละเปียวเปียตัวเลยนะกองเหนือเจ้าเราติดไทยมาจังจะนารู้ติดตัวไปเดี๋ยวเสียจังเลยจะนารู้ติดตัวไปแล้วไม่จะนารู้เวงหัวจังจะนารู้มาติดกูสูรุษีแต่ไม่ยากบุฮะเดี๋ยวแต่เราเล่ายากมากจะนารู้ติดแม่จะนารู้กับเวงหัวยากไหมฮะเดี๋ยวนะจะนารู้กับคุยเล่มยินเลยแต่เราเล่ายากมาเลยสัตว์สมองกำลังมาสูรุษีอายังรวยเลยเต้าเช็ดจะนารู้แซ่เต็นไหนมีสูรุษีเวงหัวเช่าแล้วจะนารู้ยากชีวิตกันไหมพี่มาสูรุษีเป็นเช็ดแซ่เต็นยังมาเลยนายไปหาแล้ววอกปังไม่ด้วยบาจังออกแล้วนายเลยอะไรไปยังสมัครเจอเลยโอ้โหตาเท้านะเท้าชิดเท้าที่เปื่อยอะไรเลยชิดไหนล่ะด้วยหาทำไรเสสมองมาสโลชินต้องเช็ดนำไปจังเราเสแต่งยาผิดเลยนะนำไปติเช็ดติงเวียนยังไงต้องยาแบบจังเราเยอะกองนี้ก็แต่ยาเวียนกองนี้ผิดอะตัวจังเราติงเวียนยังมาผิดเลยนะดิต้องยาแบบจังเราติงเวียนไล่ได้สโลชินนี่อะไรเนี่ยเนี่ยนะเนี่ยแบบนี้สูรุษีจะนอนรู้แค่ต้นนี้เสียเลยฮะแล้วจะนอนรู้มันได้สิ่งไหนกันหนึ่งงานไหนที่จะนอนรู้เล่ามาดีเต้าใหญ่ๆเลยเดี๋ยวไม่จะนอนรู้เปื่อยไรเด็ดเต้าใหญ่เนี่ยจะนอนรู้ปลาหรือเปลี่ยนใหญ่เลยจะนอนรู้เปลี่ยนจิ้มเนาะจะนอนรู้อัติ้งเต้าใหญ่แบบเนี่ยจะนอนรู้อัติ้งวันไรเอ๋อัตเต้มังกันเจออัตเต้มังกันเจอบ่เนาะตัดต้นแบบเปื่อยเลยก้าวเลยยุ่งเลยตัดต้นตัวเองบาสโลชิมยามาปีงูเนี่ยตัวเองมาสโลชิมไปแล้วเลยตัวเองแต่ยาต้องยิ่งเลยเนาะมาโลชินเจ้าเลยโอเคนะได้ก็จะน้องรู้มาต่อแต่แซ่จะน้องรู้แต่ซ้ำๆตัวแม่เนาะกาใต้เตือตัวแม่เนาะจะน้องรู้แจ้งชี้แล้วกูยังมีตาสุดตาต้องมีหรือกูเนาะกองนี้ก็ทักไปมาพิษเลยปีนี้นักทักไปแบบเธอเนี่ยจะน้องรู้กองนี้สาวชิมไหมพี่สิสาวชิมไหมปีนี้นักทักว่าสายเองดีต้องไปแบบไปท่าบาดเลยจะน้องซีวายเล่าพวกท่าว่าสายนี่สโลชีดีกับภาพออกมาจะน้องรู้เป็นเนี่ยไปยาวๆจะน้องรู้เผามาอินเทอร์เน็ตไลน์ชีเลยสโลชีสัตว์สมอลสุดเลยกองนี้มาจะน้องรู้เล่าลุยไปดีว่าสายนี่เนี่ยเนาะไปยินน้องท่าเปิดบาดเลยคำนี้เนาะบาดเลยสโลชีคุณน้าลีดายิ้มมาสัตว์สาวเวียนเปลี่ยวได้เปียสีหรืออาลองเท่ามาเนาะทูเซเนี่ยวายอยู่คุยไปท่าบาดคำนี้ยังกันเลยเนาะดีนับเตะเช่จะน้องรู้เล่าเยอะเลยดีเต้ายาบาดจะน้องรู้อาทิตย์วินไล่จะน้องเปลี่ยนยาอะไรอาจูขันสาวิสุลุชิตานแล้วคำเนี้ย
อายามาตานเลยแต่แกรู้จันโรติ้งเต้าอย่าบาดจันโรติ้งเว้นไล่เดี๋ยวไปสันเต้าอย่าบาดปืนไล่เดี๋ยวบ้ามาเปลี่ยนไม่แย่บุสุลุชีมาเปลี่ยนในเต้าอย่าเอาละแต่พัดต้องจันโรปืนมาไหนมั้งฮะได้ไหมล่ะอาคุสุลุชีจันโรเปลี่ยนแย่เลยอาโจคันสาวิสุลุชีอันยังอยู่ไปมาตามมั้งล่ะอาเจ้าลุติสุลุชีนะตานสุลุชีนะที่สิสิมบีนะติ้งเว้นไล่ไปแล้วเปลี่ยนชิมไปเลยว่าเด็กนับเต้จันโรลาบีสโลชินับนี่จันโรลายามาพิดเลยนับนี่จันโรบาลายามาเลยสโลชินเนาะยินนี่เมียนำพวกเรายามาพิดเลยเนาะบาลามันแหละตัวนี้เนาะดียินนี่เมียนำพวกเรายามาสโลชินจันโรอิสัสโมกังเลยว่าเนาะอับเตียนซิกุยเนี่ยมาตูอายามาทุสันเลยอายามาทุสันเลยเนาะคู่จันโรเวลานะสโลชินจันโรก็เวงเวลาชาเลยซิกุยเลยเราเจอเลยซิกุยเยแต่ภาวะแต่ยาสโลชินยินนี่เมียวนำพวกเราอย่างไรฮะเดี๋ยวมาเลยดีมาเลยยินนี่เมียวนำพวกเราอย่างไรไม่อาชาสิวิยาเปลี่ยนสิวิยาหน้าตูบุไม่ยังอาคุอาเต็งเวียนไรเดินเนี่ยอาคุเช็ดชินจันโรกะยินนี่เมียวนำพวกเราอย่างมาเลยมาฮับบุกเมียเนาะแย่เช่าเสเนาะต้องแย่เช่าเสนั่นแหละตองเนาะอาชาอินเปิดท่าบาร์เลยเนาะยังไม่กล้าเนี่ยไม่ยังเลสิวิยาเนาะเล่าบุปองใส่ยูเช่นั่นมีอุตมะยูเช่คุยเปิดท่าเลยนะอัตเตสะเสียยาชิมั้ยอจิสะเสียยาชิมั้ยอัตเตสะเสียยาဆိုလို့ရှိရင်စူပါဝိုက်ဆာလို့ခေါ်တယ်เนาะစူပါဝိုက်ဆာဆိုလို့ရှိရင်အမှတ်ဖီဝီကတော့950ရှိမယ်เนาะကောင်းကြငွေကဆိုလို့ရှိရင်เนาะတောင်းတောင်းလေတောင်းပတ်ဝန်းကျင်ရှိမယ်ဟမ်တကယ်လို့အจิสะเสียยาဆိုလို့ရှိရင်เนาะအဲ့စကူတေးလို့ခေါ်တယ်เนาะအမှတ်ကတော့တောင်းတောင်းဖီဝီရှိမယ်ကောင်းကြငွေကတောင်းနဲ့တောင်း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 ဖြစ်ပါတယ်ကျွန်တော်တို့ကပိုက်ဆံပေါင်ပေးရတာမဟုတ်ဘူးเนาะคุณน่ะก็ดิตาจีมาซะซะวินပြောတာပြည့်စည်မှာကျွန်တော်တို့ပြည့်စည်ဝယ်ယူတောင်းဆွဲရင်းနဲ့အဲ့ဒီနှစ်လက်အတွေ့မှာတကယ်လို့950 PV ပြီးခဲ့မှာဆိုလို့ရှင်ကောင်မဏီကကျွန်တော်တို့ကိုအသေးအစားရှယ်ယာစီးပွားရေးတမန်အဖြစ်တမန်ပေးတယ်တကယ်လို့အဲ့ဒီနှစ်လက်အတွေ့ရက်60အတွေ့မှာတောင်းတောင်း PV เนาะတောင်းနဲ့လေတောင်းเนาะကြက်အဲ့လောက်နဲ့เนาะအဲတောင်းတောင်း PV ပြီးခဲ့မှာဆိုလို့ရှင်ကောင်မဏီကเนาะအကြီးအစားရှယ်ယာနဲ့เนาะတမန်ပေးတယ်ဖြစ်ပါတယ်แต่เต็มมาแต่ใจมาจันทร์เราอย่ามาพิดเลยจันทร์เราดีนะป่ะนี่อาจจะจันทร์เราพิบิสโลชีจันทร์เราก็มือตัวเราแย่ไปมือไล่เราแย่ไปเล่าไหนล่ะฮะเดี๋ยวนะเปลี่ยนสีวิญญาณโลชีแต่ทางการเสงไอ้เนี่ยเป็นสีวิญญาณเราแย่เลยกูเนี่ยสายวิญญาณเลยฮะเดี๋ยวเป็นสีวิญญาณมาเราไม่แย่บุซาซาสมอมาเปลี่ยนสีดูไว้อยู่ตรงส่วนยินเนยินนี่เมียวนะมึงเล่าตัวเราพิดเลยมาเก้ามือเลยပြစီလတောင်းရတယ်ဟုတ်တယ်ဟုတ်ပြီးရင်ယင်းမြောက်နာမဟုတ်လေးလောက်ရတယ်ပြီးရင်လည်းဒီဆက်စမောဆိုလို့ရှိရင်အခုနိုင်ကန်တကာစေခွတ်စေကွတ်ထိုးဖောက်ထားတဲ့ကောင်းမီတလောင်းလေးဖြစ်တယ်မကောင်းဘူးလားလောက်နိုင်လားခင်ဗျဒါတော့နံပါတ်2ကျွန်တော်တို့လောက်ရမယ်နံပါတ်2အချက်ကျွန်တော်တို့လောက်ပြီးပြီဆိုလို့ရှိရင်နံပါတ်3အချက်ကျွန်တော်တို့လောက်ရမှာဖြစ်ပါတယ်ခင်ဗျာနော်ဒီနံပါတ်3အချက်ဆိုလို့ရှိရင်လက်စင်950 PV နော်တထောင်ဘတ်နဲ့ကျွန်တော်တို့ပျက်စီးဝယ်ယူတောင်းဆွဲရမှာဖြစ်တယ်ကျွန်တော်တို့ကယင်းနီးမြောက်နာမဟုတ်လောက်ပြီးတော့နောက်ပိုင်းမှာအဲ့ဒီလက်မှာဆိုလို့ရှိရင်950 PV တထောင်ဘတ်ပုံနဲ့ပျက်စီးဝယ်ယူတောင်းဆွဲရမှာဖြစ်တယ်တောင်းနိုင်လားကျွန်တော်တို့တလက်တလက်ပိုက်ဆံတောင်းတယ်ဘယ်လောက်ကောင်းလဲ9000 6000 10000 10000 4000 10000ဒီဆက်ဆစမောမှာ10000ဘတ်ဘုံနဲ့10000တွားတိုက်မယ်ရေချိုးမယ်ကာဖွဲတောက်မယ်ခလူချင်းတောက်မယ်အဲ့လောက်လေးနဲ့10000ဘတ်ဘုံလေးနဲ့နောက်ထပ်ဝင်ငွေ6လမ်းရတယ်ဆိုလို့ရှိရင်မကောင်းဘူးလားဒီမှာ10000ဘတ်ဘုံနဲ့ပျက်စီးဝယ်ယူတောင်းဆွဲရင်နဲ့ဝင်ငွေ6လမ်းရတယ်ခင်ဗျာနော်ပြီးရင်လေနိုင်ငံခြားခီးစင်အပါဝင်ကျွန်တော်တို့ကအကျိုးခံစာဝိပေးထားတယ်။နော်ဒါတော့တောင်းချက်ကျွန်တော်တို့စတဲ့ဒီတောင်းချက်နဲ့ကျွန်တော်တို့လောက်ရမှာဖြစ်တယ်။ဒီတောင်းချက်ကျွန်တော်တို့လောက်ပြီဆိုလို့ရှိရင်ဝင်ငွေ6လမ်းပေးပါတယ်ခင်ဗျ။တလမ်းမဟုတ်ဘူးနော်။အပြင်ကကျွန်တော်တို့လောက်နေတယ်ဆိုလို့ရှိရင်ဝင်ငွေပဲ2လမ်းရလဲ။ထွက်လမ်းညော။ထွက်လမ်းတွေအများကြီးပဲနော်မိုးလေးနေနဲ့ထွက်ပေး။ Okay နော်။ဝင်ငွေနဲ့ပတ်သက်သွားမယ်။နော်ဒါကတော့နံပါတ်1ဝင်ငွေလက်လျက်မြလို့ခေါ်ပါတယ်နော်လက်လျက်မြနော်ဒီထဲမှာနော်စေရောင်ဝတနာပါတဲ့သူတွေရှိလားကျွန်တော်တို့ကလူတိုင်းရောင်းရမယ်နော်လူတိုင်းရောင်းရမယ်စက်စမောရောက်လာမှရောင်းရတာမဟုတ်ဘူးအပြင်မှာလို့ကျွန်တော်တို့မရောင်းဘူးလားဘာလို့ရောင်းလဲအချိုင်းတွေရောင်းမယ်ခွန်အားတွေရောင်းမယ်ဟာတော့ဝန်ဆောင်မှုတွေရောင်းတယ်ဒါပေမဲ့စက်စမောမှာဆိုလို့ရှိရင်အခွေလန့်တွေ
อย่างเงี้ยเลยสิวิพิเดเนาะโอเคได้แล้วเนาะนับติวิงโอโซลูชันและเหรียญเนี่ยลูกขอเลยเนาะและเหรียญเนี่ยโซลูชันต้องเสียอย่างน้องกันหนึ่งงาเสียอย่างน้องที่อจูมเนี่ยปื้อท่าเลยต้องว่าต้องว่าต่างจูมเนี่ยปื้อท่าเลยมาเก้ามือเลยเนาะอย่างมาเก้าเนี่ยเนาะเปียซีได้มาใจเด็ดเปียซีจะน้องรู้อย่างรู้ยังเลยฮะอุ้มมาคอเลจีนจะน้องรู้อย่างมาโซลูชันอย่างเสือกะตัดเท้าเนี่ยไงเนาะเออจะน้องรู้ต่างยังเสือกะตัดเท้าเนี่ยไงจะน้องรู้ก็เมมเบอร์วินท่าเรตัวอัตุเสือเนี่ยอยู่คุยอะไรวยทุเสือสโลชิ่งจะนรกไปลังเนี่ยวัยยังมาเลยตาเท้าเนี่ยกู้เสือจะนรกวัยยังมาพิดเลยตะปูยังแค่มาสโลชิ่งอันยากะเลยยาตาเสือจะนรกอันยากะบีคำเนี้ยนึกกันสารละกันสารตะยาเสือไม่ยากตัวกูเลยโอทีต้องยากตัวเลยเอาเดี๋ยวตะยาพี่พี่ตะไล่พี่พี่ตะมันนี่พี่พี่เสือปูยังแค่ยังเลยเราเนี่ยตะยาอันยากะตัวบีเอาเดี๋ยวเสียยะเสียยะตัวบีมาเก้ามือเลยเอ้ยเสียยังวัฒนาปาระตุเรตัสโลชิ่งโอ้ยมาเก้าเนี่ยเอ้ยจะน้องเสียยังมาตาปูน้องน้องท้าวิงงูจานเดือดงานละอะคุยละยาวไหมเสียไม่ยาวยี่อะคุยละยาวไหมน้อโอเคน้องท้าวิงงูไม่เสียสุขเจริญขอแบบคำนี้ไม่เสียสุขเจริญโลชิ่งอะคุยละหนุ่ยไม่เสียปื้มไหมลูกขอยังละมาพวกน้องอะคุยละกูเปลี่ยนเลยไปแล้วไม่เสียปื้มเลยจะน้องรู้บาไปเล่าเล่าลูกขอยาไหมมาบุญเลยตีเลยจะน้องรู้บาไปเล่าเล่าลูกขอยาเลยช่างหนาตัวอะไรแต่เธอด้วยเลยตัวรู้ตีทองท่าได้อะเล่าอย่างมาตัวรู้กูไรเล่าเลยตัวรู้กูไรไม่เล่าบุ๊บตัวรู้ไปเล่าเลยลูกขอเลยฮะทำไรลูกขอเลยปีนี้เลยโอ้ปั้นบอลเสือมาตัวจีมาขอเนี่ยบุญเลยไปลูกขอเลยเดี๋ยวเป้าเล่ามาสู้จะน้องรู้ลูกขอยังไงนะแม่สั้นๆมาว่ามาสู้ลูกชิ้นคุยล้างโอ้เปลี่ยนเลยบีร้องเลสิกาบีร้องไม่เสพอะไรผิดเลยเนาะโอ้กูมาจะน้องรู้กูร้ายบ่เนาะเวลาแรกคุยล้างยังไงจีเสียเฉยเวียนเราไงล่ะแม่พี่ยิ่งจะน้องรู้ก็นอกถ้าจะน้องรู้ตั้งใจจีนกูเปลี่ยนบีร้องไม่เสพอะไรแม่เออก็ยังเจเนอเรชันวันบ่เนาะตูแล้วคุยแล้วมีเนี่ยตูแล้วเอามีชินเนี่ยตูแล้วจีเสียเฉยเนี่ยเวียนเราไก่มาสโลชินกองมือก็ต้องเสียอย่างนี้เนาะก็อย่าแบบปื้อเลยก้าวเลยไอ้ยามาก้าวเนี่ยเนาะไม่เสียสุจีปื้อแท้เลยปีนี้เลยอาก้าตามชื่อเจเนอรุไม่เสียลุยเลยเนาะดีกว่าแบบออกมาชื่อเนี่ยรู้อ้าเราเจเนอรุไม่เสียลุยเลยตีเอาสโลชินต้องเสียอย่างนี้เนาะก็อย่าแบบเลยเสียเอาเองก็ดาวอย่าไปกันเนี่ยก้าวเลยไอ้เราต้องมาแก้บุญนะไม่สวยหรอกนะจะน้องรู้ไม่เสร็จท่าได้ถ้าพี่น้องไม่เสร็จท่าได้ปีจะน้องรู้ไม่เสร็จแต่พระบุญนะไม่เสร็จท่าได้ปีเลยนอกท่าตัดเสียอย่างนี้น้องต้องอย่าแบบปีเลยคำนี้แต่แม่กองมือก็ซื่อเลยจะน้องรู้ก็อัตเตอร์เสียเฉยอย่างนี้วิ่งเอาเรากันท่าได้แล้วมาอย่างจีเสียเฉยอย่างนี้วิ่งเอาเรากันท่าได้แล้วแต่แล้วอัตเตอร์เสียเฉยอย่างนี้จะน้องรู้ก็วิ่งเอาเรากันท่าได้สโลชินจะน้องรู้ตายยากไม่เสร็จท่าเลยตัวกูไปจันนรกก็จูขันสังขุยยังไหมถ้าเกิดว่าจีเสียเฉยเนี่ยจันนรกเวียนยาวเล่ากันท่าไหมเนาะ generation วันยาว generation ตัวยาวจันนรกก็จูขันสังขุยยากนะคุณเนี่ยเจ้าจันนรกก็ดีกับแบบประมาณสูรุชิจันนรกตีได้ตัวเนี่ยมันตีได้ตัวเป็นตัวกับผมเนี่ยเลยอ่าเหรอดีข้ามมาแท้มาสูรุชิจันนรกตียาวมันตีจันนรกซึมยูตียาวมันเลยมาเปล่าอ่าเหรอจันนรกยาวตัวยาวแต่ละตียาวมันเปล่าใช่ไหมขันสังขุยยากนะคุณแม่ไม่สุดหรอกเนาะเจ้าจะนอนรู้กันดีในยามาสุลุชินเตอร์เสียเฉยนะจีเสียเฉยสุลุชินจีเสียเฉยกันมาตามมือแล้วคุณแม่วิ่งแต่แต้มแต่ใจไม่จะนอนรู้เล่าอย่างไรมาเก้ามือแล้วเจ้าจะนอนรู้อยู่เฉยในยามาเลยเนาะจะนอนกันจีเสียเฉยนะไปจะนอนกันแต่ตุ้งชิมาเลยเนาะดังนั้นเราให้วิ่งงูพิเดนเนาะท่านนับต้องวิ่งงูสแต้มมวยเท่าสุจีพิบาร์คุณแม่เนาะสแต้มมวยเท่าสุจีเจมวยเท่าสุจีลูกขอเลยนะจะน้องรู้สตาร์รู้มือเท่าแย่บัวตัวสโลชินจะน้องรู้สตาร์พี่ปองจะน้องรู้ตียังไงมาบุเลยพี่ยิงจะน้องรู้กูไรเนี่ยสตาร์พี่อ๋อจะน้องรู้เล่ายังไงพี่เด้ออันนี้แท้มาไม่สวยรู้เนาะแล้วเป็นน้ำแพ้ปลาเลยจะน้องรู้สัตว์สมอลเลยนั่นลายตัวสิวิสนิบไปเนาะเป็นมาตาลายชีไหมยามาตาลายชีไหมโอ้กูมาจะน้องรู้อันนี้ซ่องจะน้องรู้ที่อยากจะน้องรู้ไม่เสร็จเลยไหมจะน้องรู้ตั้งใจจีนพี่พี่ไปตัวพี่จะน้องรู้ไม่เสร็จเลยไหมเป็นมาเตี้ยแท้ไหมยามาเตี้ยแท้ไหมจะน้องรู้กูไรเนี่ยจีเสียเฉยพี่ไหมพี่ยิ่งจะน้องรู้ไม่เสียท่าเลยเลย
ัวคุยแล้วมีเนี่ยอามีชินเนี่ยตัวยังมีตาสูตัวตัวยังตาตึงมีตัวจีเสียเสียเนี่ยวิญญาณเราการเลยไหมปีเลยดีเลยไหมอามีชินเนี่ยฉันตาชินเนี่ยตัวยังมีตาสูตัวอะไรตัวเลยจีเสียเสียเนี่ยไอ้สูตัววิญญาณเราการไม่สูตรชินจันนรุสตาพิทวบิจันนรุสตาพิทวบิสูตรชินจันนรกะเวงูไม่ยากเต็มบุตรมาเปิดเต็มบุจันนรุปแปลว่าอย่างไรสตาโมยเท่าอย่างไรไอ้เจ้าจันนรุไม่สตาได้เนี่ยปีก็จันนรุก็สตาพี่เอาจันนรุโมยอย่างไรแล้วตัวเวลาสูตรชินอัตติสูตรชินเราตัดละเปล่าตัดละไอ้เจ้าจันนรุวายมีเรากูยิ้มไหมชิมเปียไปไหมโอเคละจันนรุก็ยังอุตส่าห์บอกนะก็ยังกูยิ้มไหมเราตัดละเนี่ยชิมเปียไปไหมเปล่าเปียไปไหมติมเปียไปไหมไม่เสร็จละเลยไหนอย่างเนี่ยสงนายอยากตูไม่เสร็จแล้วแหละเปมันจะอยากตูแท้ไม่เนี่ยมันจะอยากตูแท้ไม่วันเนี่ยตูบ่เนาะวันแล้วตูก็เอามีชินเนี่ยฉันตาชินเนี่ยตูแล้วดีโลไปตูยังมีตาสู้ตัวตูยังสนิทตัวแล้วไม่ตูก็ตัวแล้วไม่ติดตูแล้วฉันตาชินเนี่ยตูแล้วโจ้เสียชินเนี่ยตูแล้วจีเสียเสียเนี่ยวิญญาณเราไกลมันสโลชินก็สตาพิจารณาเขมียสตาตะลองสโลชินแต่เท่าเสียแบบไปเด็กเขมียไม่สุดหรอกแบบพิลุสตาตะลองกูแต่เท่าเสียแบบไปเลยสโลชินจะนรกน้าไม่เสร็จท่าเลยจะนรกกูยี่ยะเลยฮะเดี๋ยวจะนรกกูยี่ solution ตัวรู้นี่ยากกูตัวไม่เสร็จแล้วเลย solution ตัวก็ไม่เสร็จสุดเจ็บไปแล้วยังเลยแต่ยากกูกูยังนี่ยาก solution แต่ท้าวชี้ยังจะนรกกูยี่ไล่ได้เนื้อเนี่ยกำลังกูจะนรกก็กำลังก็จะนรกกูกำจุดเปื่อยได้เนื้อเนี่ยวะเนาะก็แต่ท้าวชี้ยังยังแต่รู้จะนรกกูเลยแต่ท้าวชี้ยังเปื่อยไปเลยขมิ้นมาเข้ามือเลยไอ้ยามากันเนาะจันนรตู้จะแปลกูเวงงูยะเอากูยีไล่เนี่ยจันนรุเลยเวงงูยะเลยนะเนี่ยกูยีไหนเลยเนี่ยไอ้ยาเลยไปอากาศแต่ไม่ใช่จันนรุไม่เสียท่าเลยไอ้ยาวใจมั้ยจันนรุก็เจมวยเท่าสุดเจเจมวยคุยเปิดท่าเลยนะตะลองสโลชินตะเท่าชี้ยังเสียลองยิ่งตะเท่าในชีทางยาบีกันยังเนาะเนี่ยกูยีเนี่ยไอ้ยาไหมนะนะเราหนึ่งแปดเต้าเวงงูพี่เด้โอเคน่าท่านะในบ้านเลววิงเงินตัวไหมดีในบ้านเลววิงเงินสโลชินเต้านี่มางานนี่ออโตมิติไปดีในบ้านเลววิงเงินเต้านี่มางานนี่จะน้องรู้เล่าพี่ยิ่งจะน้องรู้หนาลุยยาไปดีในบ้านเลววิงเงินจะน้องรู้หนาคุยยาเอาสโลชินในบ้านนี่เนี่ยในบ้านเต้าจะน้องรู้เมียนๆเล่ายิ่งในบ้านเลววิงเงินเมียนๆยาเลยเมียนๆหนาลุยยาไปกันเนี่ยเต้านี่มางานนี่เศร้าไหนละกันเนี่ยเตชะละแต่ชอบไอ้โซลูชันทนายทำไมมันนายเนี่ยไปเอาเนี่ยไปไปแซ่เลยดิมาเต้านี่มางานนี่จะนอนรู้แค่เป่าหมันเล่าตัวไหมน่ารู้ยังก้าวเลยตู้เป็นลูกเปื่อเลยน้องคุณน่าแค่สตาร์มือเท่าสุดเจริญลุงโยแบบแปมันตะลายหนามันตะลายชิมไหมเราจะนอนรู้ไม่เสียท่าได้ปีแปมันตะลายหนามันตะเราจะนอนรู้ไม่เสียท่าได้ถ้าไม่รู้ไม่เสียเลยแปหนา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 จ้าอะไรเงี้ยควายสิตะกุ้งมันพี่เราเลยฮะพี่ก็เลยไอ้ลูกแม่ตัวไม่ใช่ละเป็นยัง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 จะอะไรเงี้ยควายสีตะคุกพี่ละเลยควายสีเนี่ยแปะมาแล้วควายสีตะคุกแปะมาแล้วควายสีตะคุกไอ้สโลชินอ่ะควายสีตะคุกพี่ตัวบิสโลชินเตยชาเลยเนาะอันนี้เนี่ยเป็นชาเนี่ยอันนี้เนี่ยเป็นชาพี่ตัวเลยแปะพี่ลูกเลยสโลชินจะนอนรู้ก็เนาะก็แปะบอกมาเที่ยวเนี่ยเที่ยวมาตัวพี่เนี่ยตัวชีตัวมาพี่เนี่ยตัวลูกชีเลยน้อแซ่น่ะเนาะจะน้องรู้เจ้าสีเต้ามุกบอกมามุตีเลยแต่โชก็ไอ้ยาเฉยเลยโชก็ไอ้ยาปุ๊กเลยโชก็ตามเมย์เลยน้องโชก็ทายอย่างเนี่ยไอ้หลุมโยบอกเนาะเจ้าสีเต้ามุกบอกมามุตีเพราะอันเนี่ยแบบนี้อันนี้แบบพิษแหละเลยฮะเดี๋ยวแหละลูร้ายก็เราตุ่มมันเต้าหมดเลยเจ้าสีแกจะน้องคลิปแรกมันเต้าเลยฮะเดี๋ยวจะน้องไม่กันเลยมันเต้ามุกจะน้องสร้างสคริปต์มันเต้าเลยฮะเดี๋ยวเจ้าสีเต้ามุกบอกมาสรุปชี้อามาแต่ละมาตู่บุอันนั้นอันนี้เป็นไหนอันนี้เป็นพิษแล้วอันนี้เป็นการสรุปชินจันนรุติติมติติจันนรุไม่เสร็จแล้วพิษจันนรุขอแล้วพิษจันนรุติแล้วมติแล้วจันนรุเอามาเก่าแล้วจู่ขันสาวิอามาเป่าไปเลยเนาะอันนี้เป็นการสรุปชินนัทเท้าเนี่ยง่ายพีวีอันนี้สั่งแต่ละแค่ไหมอันนี้เป็นการนัทเท้าเนี่ยเนี่ยง่ายพีวีแต่ละไหมสรุปชินแต่ใจนู้ตุ่มทำให้ไปแล้วกองนี้ก็ใส่ไปแล้วไปสัมผัสเรามาพิษเลยตู้ไปสัมผัสได้เนี่ยมาสรุปชินตู้จี้เอาไหมจันนรุอัตเตอร์เสียเฉยเนี่ยเราทาระแล้วมาอย่างจี้เสียเฉยเนี่ยเราทาระแล้วแต่แกเราจันนรุอัตเตอร์เสียเฉยเนี่ยเวียนยาวเราการทำมาสรุปชินแต่ใจกูชอบอย่าแบบไปเลยนะแต่แกเราจี้เสียเฉยเนี่ยเวียนยาวเราการทำมาสรุปชินแต่ใจกูคนยานเนี่ยน่าเสียไปเลยอัตเตอร์เสียเฉยเนี่ยจี้เสียเฉยสรุปชินกว่าเลยไป
เป็นลักกว่าเลยตียันนะเซนะเจ้าจนเราอัตย์เซนเป็นลักไหมนะตียันนะเซไปกว่าด้วยส่วนเซนนะเนาะตัวก็มีสาวใจเยอะสุดชินแต่ท้าวชาวยาใจนั่นมาเปิดให้เลยตอนแรกมีสาวใจเยอะแต่ท้าวชาวยาเปิดเลยแต่แกลูกจนเราไอ้ตอนแรกมาสุดชินแต่ท้าวชาวยาใจแย่แค่ไม่สุดชินจนเราอัตย์เซเฉยนะสุดชินแต่ใจก็ชาวยาแต่ท้าวชาวยาใจสุดชินกูเตยในชาวต่างยาไปเนาะแต่แกลูกจีเซเฉยสุดชินเนาะแต่ใจกูคนยันนั่นน่ะใช่เนาะแต่ท้าวชายาใจสุดลุ่ยแต่ตาแต่เตยงาต้องน่ะถามยิ่งสาวจะนรกใครยาชีเด็กเมียก้าวน่ะพี่ไหนเลยเป็นลูกพี่ไหนเลยเดี๋ยวตาเมียพี่ตัวไหนเออเลยแต่โชคก็ตาเนี้ยเว้ยนั่นเลยเขาเดี๋ยวแต่ตาแต่เตยจะนรกนึกกระสานละกระสานเล่าเนี่ยสุดลุ่ยยิ่งสาวมาน่ะต้าวต้องมาไม่ยันไหนมึงเขาเดี๋ยวเฮ้ยทำไมล่ะท่านเต้าทำไมจะนรกไม่แย่นายมุกดีมาตะตันตะต้อยงาเต้าน่ะทำเพี้ยนายแบบมาล่ะแต่มาแรกเราไม่แย่บุตรละตะแล้วเฮ้ยเหรอดีมาแย่นายเนี่ยครับเนี่ยโอ้มาจริงไหมดีอันนี้เราประชามันอันนี้เราประชามันไม่ใช่อะไรเออไม่ใช่อะไรเมียอะไรเมียอะไรไหมจ้าอะไรเออก็นั่นแหละเวลาเลยมีแบบมาเปิดเล่ากูเลยมาเล่ากูไปเย็นดีแต่ยาวเลยดีเลยไปอีแซมาเปิดเล่าดีที่ยาวเลยไม่แม่เอาลายตัวเนี่ยมันเล่ากูแต่ลูกพี่เลยมันตีกว่าจามยมโยจ่าโฮเอามาแต่ยาวไปจานเลยลีตาจีแม่กินทวีนลืมโยจะน้อยนี่เปล่าเอาคุกสโลชินตายหมดตอนแรกกูปั่นเลยแต่ตู้ยาแม่แผลในเนี่ยเป้าไล่มันสโลชินตาองตาเป้าอุ่นเฉียนเล่าชีเลยโอเคนะตาองตาเป้าอุ่นเฉียนเล่าชีเลยไอ้เจ้าตู้ว่าตาองนี่มันตาองนี่มันงานเนี่ยตู้โจ้ซะแล้วเนี่ยตู้ได้มองพี่หลานเสียงตู้ยามาด้วยอาเราจะนอนรอกองเราแต่ไหนตู้ก็ดีมาชี้เสียงตู้ยามากะดีลูแล้วแต่ได้ดีลูบอมาแล้วแต่ได้ดีลูบอมาแล้วแต่ตู้เล่ามาเล่ามันตู้กองเราแต่ไหนจะนอนรออธิแต่ไหนมาเก้ามั้งเลยจะนอนรอขอท่าติพิเศษเปียวเปียติพิเศษมาเปียวเปียติพิเศษจะนอนรอเอามาชี้ในสุรชินจะนอนกองเราจู่กันสาวกี้ยาเลยมาเก้ามั้งเลยปีนดินเนอร์เว้ยมันได้ผ่านตู้ไหนแล้วตู้เล่ไดมอนด์พี่อ่ะตองเนี่ยตู้โจ้ซะละยะเลยจนเอาเล่เปามาเล่าแม้ตองเนี่ยโซลูชั่นดีแต่จิมะคินทวินลืมอยู่มาตุ้ยไหนอยู่ล่ะอามะเรเบสโซลูชั่นโฮออกมาพี่พี่อแลมาพี่ดีแต่จิเสียกูมินโจลืมอยู่อำมาโซลูชั่นเป็นเนี่ยเสียอำมาลือตันจอตัดเนาะแปลไดมอนด์ตะแรกกูตะตันเนี่ยชิดตันยะเลยกะยินตายินตามาตุ้ยไหนอยู่ล่ะดีกับแบบออกมาตู้รุ่นให้ยอกไปพี่ไหนน่ะมะบูอ่ะเดี๋ยวดีแท้มาชีเริ่มมีแต่สุดเลยเนาะอนาคตมาเลยพี่ไหนเนี่ยครับเนี่ยวีน่าลุเลยยาบีเนาะมวยนี่เลยเป็นลุยใหญ่เลยมาก้าวมือเลยจะนอนรู้มาเล่าไหนที่พี่เสือเติร์ดว่าที่พี่เสือเนาะกูเหยียดตาตะมือกูเนาะมวยนี่เป็นลุยใหญ่เลยเนาะโอเคแล้วเราหนับบ้านเลยพี่เนี่ยเนาะโอเคเราถัดตัวแม่หนับบ้านงานวิ่งกูไม่ได้มาล่าสิในยานเนี่ยงานเซพีวีอ่ะมาเธอยังมาพิดเลยเนาะในบัตรเต้าใช่ไหมล่าได้ล่าได้ไอ้ดีล่ามาจะนอนรุ่มมือตัวมาสโลชีอ่ะมาไปเล่าไปตัดละเนาะจะนอนรุ่มโอ้ไปสัมมาเปื้อบุพีเนาะเจ้าจะนอนรุ่มอ่ะมือรุ่มแย่บุเนาะจะนอนรุ่มตัวตายเด็ดดินเนอร์ตัวตายบุมือเด็ดตุ้ยชีเลยชีวีไอ้เจ้าจะนอนรุ่มเลยนั่นแหละในยานเนี่ยงานเซพีวีตัวตายเซรุ่มแหวมเนาะมีนาทีซื้อพิพิธเนาะกาแฟพิเศษไว้ต้องเซตต้องไม่สรุปชีนะจนเราเก่าแล้วเก่าแล้วจูการสักวิญญาณขมิ้นเนาะโอเคนักท่าวิ่งเอาสรุปชีกางสาวมวยเท้าสุจิลขอบาร์เลยเนาะไม่ชิมบอลนะเนาะกางสาวมวยเท้ายังไม่สรุปชีจนเราดูกูร้ายแบบพี่ยังเลยฮะยากใจเด็ดใจเด็ดเนาะกางสาวมวยเท้ายังไม่กางสาวสรุปชีไม่รู้แล้วยังเลยไอ้แม่เนาะกองสังสรุษีฮะเนาะตุ๊ญญาก็คุยแลนตั้วเปิ้มแม่ตุ๊ญญาเอาญาเอากูญีแม่หมอล่ะหอดเด้เนาะจนเราก็กูรายวินละเด้วินวยอย่าเอาโจซะแม่พี่ยินจนเราไม่เสร็จทาเด้เนาะกูอย่าจันนี่ชิงวันเป็นเนี่ยไปพี่เนาะตูรู้เอาญาเอากูญีแม่ตูรู้ก็วินวยแม่ๆอย่าเอากูญีแม่ตูรู้ตะละตะตอยใหญ่สรุษีน่ะเสียงเนาะใหญ่ตูรู้ตะตอยใหญ่ยินจนเราน่ะตองใหญ่ไปเนาะตูรู้เสตอยใหญ่นาเสียงนั่นเลยนาเตยยะเลยเนาะมาเก้ามือเลย
ก้าวเนี่ยนะพี่ยังไอ้เราทำงานบุญเจ้าเราไม่เสถ่าเลยเจ้าเราชิ้นเวทายเราไม่เสถ่าเลยเจ้าเราชิ้นตัวนั่นเสียงเราเลยเปิดท่าบาดเลยต้องสิงาเสียงเราที่เปิดท่าเลยมาก้าวมาเลยเอ้ตุ้มยากูกูยินไหนเลยเลยเจ้าเราลูกก้าววิ่งเอ้ยเลยเลยไปอ่าเดี๋ยวตุ้มยาฉันนะเอาเจ้าเราลูกกูยินไหนเลยเลยเจ้าเราลูกเลยฉันได้เลยมาก้าวมาเลยกูยินไหนล่ะเตยฉันล่ะนะโอเคยังจีเลยนะกูยินายไม่รู้จะน้อยยังจีเลยแง่ๆกูยินายสรุปชิ้นจะน้อยรู้ซะสมมาเป็นลูกกูยินเปื่อยมาเลยแต่ไม่เห็นใช่เปื่อยอะไรล่ะเออเราเยอะค่าเปื่อยอะไรล่ะพองตลองเนี่ยเออเราจอเปื่อยแม่ชิมจ้าเปื่อยแม่ติมจ้าเปื่อยแม่ไอ้เราเป็นบ้านล่ะเป็นบ้านมู้เนาะซะสมมาเป็นบ้านมู้กูเนี่ยเนาะพองตลองสิอย่างเนี่ยลูรู้อันเนี้ยกูตานเนี่ยชีวิตงูยากูยินรู้ยากปีกเนี่ยโอเคนะมาชอบวิ่งเลยนะกำยุสุกเจกำยุสุกเจโซโลชีเองจะนอกูได้เลยไม่ยากตัวบุกเมียแต่ไม่เสียมีประมาณสุดแต่อยู่บีบีนะเอ้กำยุสุกเจโซโลชีเองนะไดมอนกาเซนะกำยุชิมีไปเลยนะไดมอนโซโลชีเองนะต่อยแบบไปเลยนอกจากไดมอนกาเนปลูไดมอนต่อยแล้วไม่โซโลชีต่อยต่อยโหต่อยไดมอนที่ต่อยแต่ยาไปเลยเมียไม่สุดนะกาวยุสุจิตตะเตนะคุณอาจารย์ที่ไปท่าไหนนะสุสุบางสโลชิเสโกตาเนี่ยคุณตาอย่างที่ตรงไหนนะอย่าเลยมโลชิมุเลยปามาติเสียมโลบุโจซาโจซาตองเนี่ยมางานเนี่ยลิตาจิมากินด้วยนุลุมโยนะสิมิบอมาแต่อยู่ว่าเรนะลิตาจิคุณนิตุระลิตาจิคุณแม่สิมิโนฮะสิมิบอมานะตัวอยู่บีบีกันเนี่ยก้าวเลยนะดีมาเลยกำยุบเปื่อยเลยเอาเมียนตัวเองตรงไหมกำยุบเปื่อยนะอย่ามาก่อนนะโอเคแต่เราเวงัวเช่าแรงไงเราปีต่อไปกับเมียชินเลยแหละไม่ชินยิ่งแบบเยอะปุ๊บนะรีสตาร์ทครุฑตีตีมันไม่ชินกูแหละเอามาสโลชินนึกได้นึกได้อาคามเปื่อยนี่แหละไม่ชินกูแหละชินได้ฮะเราเต้นดังครุฑตีตีมาไตลีกรามมาไลน์มาชินไปเลยนะเอามาสโลชินแหละอาคามไปตีนันเจอชีแหละไม่ชีบูเนาะตีนึกนามอะไรบูสโลชีมันเนี่ยผ่านชีเลยเนาะเนี่ยผ่านชีเลยตีนึกหลานอะไรเนี่ยก้าวเล่านานเลยชินลินตัวเลยสโลชีโอ้โหจะนอนก็ตั้งนัดที่เรามาเตยรึเปล่าอะไรมาเลยโอเคเนาะเอ๊ะจะนอนก็เวียงงูอ่ะไปนอนปีต่อไปดีเท่มาเนาะจะนอนสักสมองก็มันเนี่ยสโลชีอย่างกูมาก้าวเลยไปแล้วก้าวเลยสโลชีดีกับแบมบอมาสโลชีพรีสโตรย่าผ่านชีเลยอาข้าไม่สโลชินชีบูเอ็นหน้าตายังตรงไหมไปสัมเปย์อะไรเอาเราสักสักสมองมันนายเงินจากที่สโลชินอาข้าไม่เปย์เลยสิเนาะโอเคนะจีจังด่าเราเองกันแล้วมันเนาะบอลลังเวลตาชิโรย่าเลยนะด่าเองกันดีนี่สโลชินเองกันแล้วชีมันจะแปลชีแบบเป็นดีท้ายในการเต้นมาสโลชินกระบี่ชีเลยเนาะกระบี่ยามาแล้วโอเคนะโอ้แล้วเขาตั้งใจเล่นติ๊บไปเปล่านะประตูตัวใช่ไหมเฮ้ยกระบี่ตัวไหมนะประตูตัวไหมเลยแบนซี่ประตูตัวไหมเลยมาแค่ไม่ไปเนาะเนาะแค่ไม่ไปยังไม่ก้าวเลยนะเราจะนอนรู้ยี่ซีเซมันเนาะจะนอนกันเราวิ่งไปเวลาจังเราปีตัวไปยังไม่เราซ้อมไปมาเนาะยังกูไม่ต่อยด้วยยังไม่ชอบเลยเนาะจะนอเทสนะ 1% นะ 10% ชอเลยนะอายายี่มันชอบจะนอเทส 1% แม่นะอายามะต่อเลยจะนอแล้วอายามะเลือดใส่ใจอะไรกองสังตุเลพิดเลยจะนอเนี่ยโซลูชันอัติงวินเนี่ยโซลูชันต้องเลือดเยอะไปกว่าเลยนะตัวเลยอายามะจู้ซ่าเลยคู่โซลูชันนะอัพไลน์เลยไม่ใช่บุนะนี่เป็นอะไรตัวเราตั้งแล้วกูแบกงาตาวเนี่ยรู้อะมีอะกูนะกูมีนายเคบีบีตั้งแล้วกูแบกงาตาวตาวนะกูยีเปิ้ลนังเคบีบีกันเนี่ยพี่ตู้กูดีนี่สโลชีนะไดมอนเพียอ่านเนี่ยโจ้แซ่เนี่ยแหละกลางสังตุเลยพี่เด็ก
นะดูเปล่าได้สกายสรุปชินนะจนเราโหยินเทมาเว้นตัวไหนเอาจนเราเยก็ยังยิ้มเป็นจะปั้นไหนก็เปียตาไหนเอานะดูเปล่าไหนสอนชีเลยตุ้มมาสเกอร์ด้วยชีเลยนะไอ้เจ้าจนเรากูไรเลยนะไปขอเปิลลูไม่แย่บ่าวนะไอ้ย่างมาต่อวิโนไอ้ย่างมาชอเรเอ็มซีลีตาจิโกโจเยโกไปขอมาเลยโอ้บลูแล้วครับเนี่ยไอ้งานเนี่ยวิลาเอ๊ะเดี๋ยวเจ๊ๆจ้าพี่โอเคถ้าโดดทีนี้มาโดกวนแล้วมีตัวพี่ล่ะกุมภีป้ายตะกงปิสีป้ายเสวยปลาป้ายลาพี่เหมียวไปยายจ้าอีตองไม่ตองพูล่ะครับเนี่ยเอ้ยลียายตองตัวเล็กกว่าจ้าๆๆครับเนี่ยเนาะทีนี้มาโดวะเนาะยังก็มาโอ้ลายาดาตันเนาะเอ้ยนาวซ้อมไปมาโดไอ้เนี่ยเหลื่อไปย่ออสีๆงามตะคูแล้วแหละฉี่ได้บ่ได้ครับเนี่ยทีนี้มาลาพี่อ้อเหมียวไปได้ดูฤาเวดีค้ํามาแล้วมางวยงวยฤายาตุฤายาได้โหลทีนี้ล่ะครับเนี่ยเฮ้ยทีนี้มาสรุปชิมบ่เนาะถ้าลาพี่อ้อแชร์ลิงไปได้ลีดาขาวส่องนี่อะเพียงดีค้ํามาแล้วมายาตุฤางวยงวยฤาเนาะถ้าเล็กจีลงแล้วต่วยพี่တော့နေซาน้าได้เลยหลูแล้วရှိတယ်โกบายซีบัวไอ้ตะมาไอ้แหละขึ้นเนี่ยหลุแหละอายยิชี้เดะหนีซ้าลุแหละลุเดะดีซีบัวยูแหละเวละสิงงวยงวย1000 2000 3000บะดองซีวาโกบ่เนาะยาดุจินลีดาฤาโกตะฉะลောက်เลยมาตัดยาไปบ่ด้วยไอซีก้าเลยพี่ดอกดองซอบาเดะครับญาโอ้บะเนยาละจี้จี้ฮะนาโกเปียนจี้จี้เปียนจี้จี้เนาะอายยิเวเนาะอายยิเวโอโอ้ตมะซะโลชิยปะดองเซวาโกตะลาวินเว1000เนาะตะลาวินเว2000 3000ยะนี่เดดีตานี่เพียงโหนามาซะโลชิยเนาะตะลาวินเว5000แมตะยะชินเนี่ยดีตานี่แหละนามาตะฉะลောက်เลยเปลี่ยนพี่တော့แลจีโลยะบาเลยครับเนี่ยเนาะอายจีเวเนาะหอบพี่มานามาเล็กกะเปลี่ยนเนี่ยดีตาขาวซ้อมเลยอายจีเวเนาะเตจาเดไอ้หลูတွေก็แลนี่กาซาลั่นกาซาอะลงจะปะเนี่ยด้วยพี่တော့ลงพี่တော့โจซาบิกุโลเนาะအောင်မြင်သွားတဲ့သူတွေပဲဖြစ်တယ်ဒါဆိုရင်ကျွန်တော်တို့အားလုံးလုံးလို့မရဘူးလားမရဘူးလိုင်းစုံမှာကြီးနေတယ်မိသားစုကလုံးလဲအောင်မြင်အောင်လုံးလို့ရပါတယ်ခင်ဗျာเนาะဟုတ်ကဲ့ပါဒါဆိုလို့ရှိရင်အချီရတော့เนาะဒါအချိန်နဲ့လောက်ပဲအောင်မလို့အချိန်မစွဲတော့ဘူးဒီနေ့မှာနောက်ဆုံးပိုင်းမှာအသွေးကော်အားပေးတကားလာပြီးတော့မျှဝေပေးမယ်ဒီရာကြီးရဆိုလို့ရှိရင်အရန်တော့လဲဆက်ပြီးတော့လေးလာတည်ဖို့အတွက်အစစ်သေးပြီလားပြပါလေဟုတ်ပြီဒါဆိုတစ်ချက်လောက်လေးကြိုပေးမယ်တစ်ချိန်တော့က Facebook เนาะ TikTok ဆယ်လီတယောက်ဖြစ်ပါတယ်ခင်ဗျเนาะမွန်ဆယ်လီဆိုလည်းမပါဘူးเนาะဟိုဒီနေ့မှဆိုရင်ဒါဆိုရင်ကြိုစုံနေတဲ့ဒီကြကြီးကလည်းအစစ်သေးပြပါပြီเนาะ live song မှာကြည့်နေတဲ့မိသားစုကလည်းအာเนาะများများလေးဝိုင်းပြီးတော့ comment မှာကြိုစုံပေးကြမယ်ခင်ဗျဟုတ်ကဲ့ပါဒါဆိုလို့ရှိရင်ဒီနေ့မှဆိုရင် IC ကတော့အချိန်မစွဲတော့ဘူးတလောင်းဝင်ငွေ5000ဘတ်ဟိုချက်ကိုလာစီရရှိနေတဲ့ပလာရီနာရာတို့ချင်းဒီသားကြီးတော့ကိုမောင်ကြီးစိုးကိုစင်မြင့်ပေါ်တော့လေးစားစွာနဲ့ပိတ်ခေါ်ပါတယ်ခင်ဗျာတောင်းလို့ညောင်းတယ် One two what that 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 problem ရံပူမောင်ဟာတဲ့ချက်ကုန်လာမစကပွေးလိုက်လို့ပန်းနန်းမစကပွေးလိုက်လို့ပန်းနန်းမြတ်ပေါ်ချူလာတို့ချက်ကမ်းအောင်ဒီချောက်တန်းကတောင်းတော့ပွေးမဖောင်းစာမင်္ဂလာပါโอ้โหအရင်ကမှယဉ်ခေါ်တယ်เนาะဒီနေ့မှာဆိုလို့ရှိရင်เนาะ MC မတော်ဘူးလားတော်တယ်ဆိုလို့ရှိရင် MC အတွက်လက်ခုပ်တန်းကြဲကြဲလေးတီးပေးပါဦးခင်ဗျာโอเคเนาะဒီနေ့မှာဆိုလို့ရှိရင်တော့ကျွန်တော်ကနေပေါ့เนาะအားပေးစကားပိုင်းမျှဝေပေးมาဖြစ်တယ်เนาะဒီကနေ့မှာဆိုလို့ရှိရင်တော့ဒီแท้မှာပေါ့เนาะကျွန်တော်ကိုတည်တဲ့သူတွေရှိကြလားခင်ဗျာရှိတဲ့သူတွေဆိုတော့ဝေအကုန်လုံးရှိကြတယ်โอเคအားဆိုလို့ရှိရင်တော့เนาะတချို့တော့သူတွေလည်းကျွန်တော်ကိုလည်းမတည်တဲ့သူတွေလည်းရှိသေးတယ်เนาะဒီနေ့မှာဆိုလို့ရှိရင်တော့အချိန်တော့တိုက်တော့မရသေးဘူးပေါ့เนาะဒီနေ့မှာဆိုလို့ရှိရင်တော့ကုမ္ပဏီပြီးလို့ရှိရင်တော့ပစ္စည်းဈေးကွက်ပလန်မျှဝေပေးသွားတဲ့လီတာကြီးတွေမတော်ဘူးလားတော်တယ်เนาะတော်တယ်ဆိုလို့ရှိရင်လီတာကြီး3ဦးစလုံးတော့လက်ခုပ်တန်ကြကြဲလေးโอเคเนาะပြီးလို့ရှိရင်เนาะအခု live show ထဲမှာကြည့်ရှုနေတယ်เนาะမိသားစုဝေနိုင်ငံသားအသီးသီးမှာလည်းအားလုံးပဲမင်္ဂလာပါလို့နှုတ်ခွန်းဆက်တတ်ပါတယ်ခင်ဗျာเนาะโอเคအားဆိုလို့ရှိရင်တော့เนาะဒီနေ့မှာဆိုလို့ရှိရင်တော့ကုမ္ပဏီကောင်းတယ်ပစ္စည်းကောင်းတယ်เนาะဝင်ငွေပလန်ကောင်းတယ်ဒါမဲ့ကျွန်တော်တို့သိတယ်
ต่แม่จันนอดอตัวเอกมาพยายามสโลชินอตีซีวายมาจันนอดเราลุยยาล่ะไม่ยาบูเปล่าที่เก้าในวาสีกูอยากตัวเอกมาพยายามสโลชินอเราว่าเราลุยยาวเนาะทีนี้มาสโลชินองาตองไปยาเมนีแลนด์วิลูชินจ้าล่ะลูชินเนสโลชินอไอ้มังไงปวดตัวเนาะอาเราหูเปียบยาชิมปาร์เนาะไปพิลูเนสโลชินอทีนี้มาสโลชินอจันนองาตองไปยาตะลุมอยู่อาเราหูลาปีไหมอยู่จ้ามาล่ะอยู่จ้าเมย์เนาะแต่สโลชินเนาะคนน่ะก็และทองตัวเดาบอเนาะแต่จะเนาะตีเดียตูเดียอันยายชีเดาบอเนาะยานมาเปียวเดาบอเนาะแต่เมย์จะเนาะอารมณ์ก็เราไม่ตีบอเนาะแต่จำรู้อันยิ่งอุ้งส่งนั่นเมย์เลยเนี่ยอันยิ่งส่งไม่สับปีตัวมาพิเตเนาะจะเนาะก็รู้มุนชิสโซลุขวาร์เนาะจะเนาะก็รับมุนลุมิโอตีอาพิปาร์เขมี้จะเนาะตีลุมิโอเก้ามุนเนาะเนาะสัสมอสีวายอควันลังเก้าเนาะลายเอาไม่สับปีเนาะอัพไลน์ก็รู้ลีดาจีนยามาลีช่วยเซนซูเบพิปาร์อับไลน์โอ้ยยานมาเจอสุดเต็มเลยเนาะตูด้าติลมิโอเก้าโมเนาะสัสมอสีบอยย์อควันแรงเก้าเนี่ยมันไม่สับเบย์เขาสโลชินเตจ่าเลยทีนี้มาสโลชินเนาะเอาเราเก้าในเราเบเนาะไอจำละอับไลน์ยานมาเจอสุดเต็มเลยพิโลชินปอนเนาะติสีบอยย์มาเนาะคุณลมิโออาซิมิปอมาเนาะพิโอเตสุดเต็มละเอาเราเตกันเต็มละเอาจันโอนี่เปียเปียเลยนี่เปียเสียแต่มากระโดดและชิมาสโลชินล่าสิวิงวิเลเต็งเป็ดทะยาชินเลยไดมอนยาดูชินลีดายีมามาเข็นเทวินเลยลีดายีอากูมีจอดูเว็บเปียเลยขมยะนี่เปียในอุตสาหงเลยยานมาเจสุติมาเลยขมยะเนาะอ่ะพิโลชินปอนเนาะจันโอรุไม่ลุมยาวเนาะจันโอรุลุมยาวเชคันลูดันซารุเสียเชนตามุยลุมยาวปาตามุยอายินนี่เนเนลินเนโกบายซีบายเราลุยเอาติลุมิโอคอมมูนีกองกลางนี่กูติดทำไปแค่ไหนจันโอรุเยคอมมูนีไปชิ้นตาดาสตุยเกียชวันนั้นซีโอมาสตาโนฟักเกนิทิลาวุจิเนาะคอมมูนีไปชิ้นตัวเทจินอู่เลยยันนมาเจสุติมาเลยลูกพยาจราสิมาเลยขมยะโอเคอาสโลชินปอนเนาะตาจ้องติซีบายโอจันโอวิญญาณเราการแค่ไหนเลยเตจ่าเลยจันโอกูได้เลยเงยกระเดกอาสโลชินปอนเนาะติลุมิโอซีบอยเยลาลงมาสวกโกโกโรตะคามะมะเซนซาเกบูบัวเนาะทีนี้มาสโลชินจนอบาจองติซีบอยโกวนยาลงไก่แค่ละเลยสรว่าจนอยงไวแอนจอยเลอะเนงเงเลมะหวีไปมาผิดเตคะเหมะจนอสโลชินบ่อเนาะทายเนงกันโกตะลาละกะยีมันแจตะคูผิดเตคะเหมะจนอเยยีมันแจกะรอบาเลสโลชินเนาะจนอเยอเมตั่วดิเป็ดซีเนเดไอ้เลตะลงโกซอกเป้ฉินเนอะมาสโลชินเนาะ15นิตาอยู่เกเรกะท่านเองกันกูแค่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 รู้เนี่ยสาธิตแต่ละแค่ได้พี่เด็กเนี่ยแต่ละแค่ได้ใช่มาสโลชินเนาะเตจ่าเลยเนาะท่านเองกันมาสโลชินเนาะอเมียวเรื่องเลยไม่ชีบูเนาะกูตีได้ตั้งเงินเรื่องเลยไม่ชีบูแต่แม้ยิ่งมันจะตัวที่พี่สีเนี่ยอเมริกาเองแต่ละองค์บ่เนาะยานมาสาวไปชินเลยมาสโลชินเนาะแค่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 รู้เนี่ยเนาะจุ้ยสนิทเนี่ยท่านเองกันกูแต่ละแค่ได้ตุ้ดยาวพี่เด็กเนี่ยแต่ฉันลาลูกเมย์ลูกชิ้นเนาะเตช่าเลยสังหารในตาอยู่สิลูกชิ้นเนาะกูยังมีบ้าเลยเนี่ยเปียวเปียวชุ่ยชุ่ยในเก้าในเด็ดตูเนาะในเก้าในเด็ดเฉยไม่ชี้ดีเลยเนาะสังหารในตัวลูกชิ้นเตช่าเลยจะเนาะแต่ลาแค่แค่เนี้ยท้ายนี้แกงกูแต่ลาเลยเฉยมาสิลูกชิ้นเนาะเอาด้วยจะเนาะมาอยู่ให้บุคเนี้ยเอาด้วยสิลูกชิ้นเนาะเป็นเป็นแผ่นแผ่นด้วยจะเนาะเล่าเด้อโจซาปันซาด้วยเล่าเด้อเนาะที่กูท้ายนี้แกงกูแต่ลาเลยเฉยมาสิลูกชิ้นอเมย์เปียวละเอาเก้าในย่าละสิลูกชิ้นเนาะย่าเลยตายเนาะสาวนี่ตัวย่ออเซมบีล่ะสรุปชิอเซมบีเลยだแม้ปกติสรุปชิจนองาติตาเนี่ยเบอุเนี่ยจนเนสินเนี่ยอเมียซาเลยだแม้จนปิ่นบานล่ะเมลุชิจนมาปิ่นบานบาพิเลสรุปชิเนาะมิบาตั่วเนาะงาอเมกองกองมนทาနိုင်เลยสรุปชิเนาะบามะซูงายินไซနိုင်တယ်งาบามะซูเล้าနိုင်တယ်ไอ้หลูမျိုးจนจูซาခဲ့တာခင်ဗျပြီးလို့ရှိရင်လဲเนาะတခါလေးချလို့ရှိရင်နေမကောင်းเนมกาวลูชินทีนี้มาสลูชินโมยหว่าเลยเนาะเนมกาวอะลุไม่ซင်းฉินบูだแม้มะนาเยบูครับเนี่ยบาผิดละแลสลูชินเนาะจนอลุน้าไล่ลูชินเนาะจนเยอเมริจนเยจนโยงจีอาโกนี่แหละจนมีตาสุฤสลูชินเนาะดูโททมิงแกมาซูได้เนี่ยเอามาสลูชินปิ๋นๆบังๆบะหลอกที่เนมกาวมาเสยมะแนเปลี่ยนสลูชินเนาะมะท้าฉินท้าฉินเนี่ยเนาะอลุฤจนโจซาปันซาฤเลิกแค่ได้ครับเนี่ย10เนี่ยฉิ่งกုံแค่ได้ไทมิงแกมาだแม้จนโลชินเนี่ยไอ้ตะลงย่าไปล่ะสมมุติเนาะไอ้ตายตะตายน่ะมันไม่ย่าชิเกบตะเท้ด้วยจนเราอลุเลุนี่ล่ะปะสั่นไม่ไปอูล่ะครับเนี่ยไปเด้เนาะจนเราอลุเลุนี่ล่ะตะเท้ด้วยปะสั่นไปเด้ตะเท้ด้วยจนเราไหลไม่คายだแม้จนเราจิจิแน่ๆเนี่ยกูสมมุติเนาะเตชาเลยจนเราเตชาตะไม่กล้าดิคะนี้มีดาสุฤเนาะอยากชิ้นสีได้มาสมมุติเนาะยีมันแจ็ดฤเนี่ยเว้ยทายนิ่งกันโกตะล่ะแค่ชาดาเว้ยบดุออติทายนิ่งกันมาเปียวโล
นาะท่านนี่ก็มาเนียกาวลุเปียวลุแต่ละได้ตูสิล่ะไม่ใช่บูทอดูบาเบจนเราโจซาเลยโอตีเดสโลชิญาสักนายสักนายที่จนเราซีนเลยปงมันปงมันซีนเลยตามแม่เฉยเซนนี่ตากงแค่เลยโลชินาปามันไม่ยากแค่บูปัสสาวะไม่ยากละยากเลยยากเลยปัสสาวะในสาวนี่ไอ้ตัวมีบ้าโคเปเป็นนายเลยเนาะมีบ้าสาวนี่ไอ้ตัวตามแม่กูพิจิตรเนี่ยไอ้ยาเลยท่านนี่ก็มาเป็นเฉยกงแค่เลยปามะพี่สาวแค่ไหนไม่ใช่บูตามแม่ตีไปแล้วสโลชินเนาะไม่ตีบูจนเราตีแล้วจะอายาเลยคู่กาจะเราปาเลยสโลชินที่โควิดกาล่าเลยยาวลาเลยอะแค่แค่อันย้ายจงลาเลยอะเราดีสโลจนเราเมียมาบิดาเลยอะเราดีช่อชาลายาเลยไปแต่งลายาเลยอะมาสโลชินบ่เนาะจนเราดูสโลชินเนาะอะเราดีมาไปบูอะเราสังหารยาเทมาสโลชินคนในยาเราอะเราเสียยาเลยกันเนี่ยตามแม่ตะเทือกาสโลชินเนาะที่ปัสสันตะเวตัวมาคนในยาสาไปปัสสันยาเลยสโลชินเนาะสาวนี่ตัวเสียมจีจ้าละมันเปียกหูเท่าไรอารมณ์อยู่แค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 ่ด้วยเนี่ยตะเทือดมันเมวหันเส้นเปียละสาวนี่จะสาวนี่ยตัวเส้นเปียละไม่ได้เอาโป๊ไปนั่นละมันเมวจันทร์ตีไล่ได้อยากจะคุยกันจ้าดอเตช่าเลยตะเทือดกันจันทร์เราเล่าไปนั่นเลยโจซาไปนั่นเลยดูดูคันที่มาจันทร์เราเล่าไปนั่นเลยสโลชินดูดูตัวกันจ้าดอจันทร์เราตัวอุ้งไปเนี่ยตามแม่ดูดูตัวมันรู้อะไรได้ใช่มาสโลชินตีนี้มาไปจันทร์ตีไล่ยาเลยมาสโลชินเนาะวิ่งงูตะลันเนี่ยจันทร์ยัดตีนี่ลุ่มยาเราเราถ้าปูวิ่งเวียไม่เอาคนละตะคุกออนไลน์ปูมาคนละไล่ชาเลยติลูมิโอไปจะน้องอัพไลน์กูจะน้องติซีบอยเนี่ยลาไปลูชินดอไม่เสียไปเลยอัพไลน์ลาไปเอาไปตรงกับสูลูชินดอใส่หุ่นสาลูเราดำเขากูดำไหมติซีบอยมาโตเนี่ยมางานเนี่ยเราไปลูชินดอบอกว่าเบียงเลยไปลูยาเลยสุดละจะน้องจ้าเลยยองละสุดละมายองกูติลูมิโอติดด่านเนี่ยมาจะน้องน้าเท่าแค่ไหนกันเนี่ยน้าเท่าเนี่ยใช่มาสูลูชินดอลูติดสูรุชินเนาะเตชาเลยเนาะไอ้ง่ายถึงง่ายไหมเนาะไอ้ลูกมีบอกใส่ปลามาบานเนี่ยน้าถ่าไล่เลยแต่แม้จะนอนเตเตชาชาเลยน้าถ่าเนี่ยใช่มาสูรุชินจะนอนไปใจตัวเลยกูน่าก็ดีดายจีโยยาชันเปียวตัวเลยเนาะเสกว่าเปลี่ยนนั่นเป็นเลวิงวยใจเลยแต่แม้อากงลงตีลาดีเสกว่าเปลี่ยนกูมันตีบูแต่แม้จะนอนเราโตเนี่ยมั่งงานเนี่ยเล่าปีตัวลูกชินเนาะที่นี้สิเนี่ยตายปูปางตัวแม่สูรุชินเนาะจะนอนเราลูกชินเนี่ยพัศย์อินคันยาเลยอ่ะเล่ามาเล่าไปเนี่ยวิงวยอันยังดังวิงเนี่ยสูรุชินเตชาเลยปลาเล่ามาสู่จันทร์เล่าไหมปลาพิลล์เล่าสู่ลูกชิ้นเนาะอภิญญาเล่ามาจันทร์เซนิโอตีเดย์สู่ลูกชิ้นปงมันเซนเดมันนายเอ๋บุ๋มแม่จันทร์ยี่มันจะได้ปลาตะคุ่มมาปีบุ๋มแต่แม่ตีมาสู่ลูกชิ้นโตเนี่ยมางานนี่เล่าไปลูกชิ้นนาลุยาเลยสู่ลูกชิ้นจันทร์เล่าไหมแต่มาอาศิวะจ้าเลยสู่ลูกชิ้นจันทร์เล่าไหมไอ้ลุงโยส่งเพื่อจะชาบลูกชิ้นเนาะจันทร์มันปลาโตอยากไปในอติ้งวิ่งแค่ได้ที่โตอยากไปอติ้งวิ่งบัวตัวกันจันทร์มาเป็นสามชีบุ๋มแต่แม่ไม่ใช่ไปแม่เลยอาแค่เคยรู้จักมาจนเราวิ่งแค่เลยเชียร์ซาตินไปแค่เลยจนเราทีซีบอยโอ้ซาตินเราได้ใช่มาสโลชินเนาะจนเราอามาปิวจนเราอามาเย็นมาอามาปิวนี่ทีซีบอยโอ้เราได้สูงง่ายมามันนี่เนี่ยนี่ตัวนี่ทีซีบอยมาตัวเราง่ายเลยมันนี่เนี่ยเราที่จนเรามาจนเราเปียวเลยแต่ไปแม่จนเราตีเลยทีซีบอยมาจนเรากูรายงานนี่เล่นลาแค่เลยทีกันนี่ไม่สุดหรอกอากงลงลายเอาเล่นลาแล้วไม่มีกูรายมาเฮาละเท่าเดเท่าล่ะพี่ลูกชิ้นเนาะจนเอามากระตีตีน้ำมาเลยตูมันน้าเท่ามูตีซีบอยเลยตูมันเลี้ยวมาเกาสระตูมันตัวเจ้ามาชิลูตูมาเกาสระลูกชิ้นเตจ่าเลยตูว่าเอาเงินเนี่ยตูมาเฮาอาจารย์มือจนเอาส่งเพี้ยเช็ดชาเลยลุลุยตัวพี่เราไม่เสร็จเลยอันยิ่งแข็งยาเลยตาพี่แม่จนเอาอันยิ่งแข็งยาเลยใช่มาสระลูกชิ้นเนาะจนเอาตีน้ำเนี่ยปงมันปงมันเวนเดตีตีช้าช้าเลี้ยวเลยเนาะตีมาสระลูกชิ้นเนาะตาลีตาอยอยาชันเนาะตาแม่จนเอาก็ตัวแทต่อยันเนี่ยกว่าบ่เนาะอิงวินน่ะผิดเด้แต่โจซาแค่เด้พี่รู้ชื่อเนาะจนเยนีบยาเนาะนีบยาเนี่ยสกาပြောเด้นีบยาပြောเด้อะไทจนติเตชะชาเลยเลิกแค่เด้บาริเลิกยามเลยสรุปชินเนาะอังเกคันบราวน์เซว่าจนเปลี่ยนปะနေเด้อะเสฉิနေတဲ့งาအချိန်ကဆိုလို့ရှိရင်တော့ကျွန်တော်လုံနိုင်ခဲ့တယ်ကျွန်တော်ဘရောင်းတက်နိုင်ခဲ့တယ်ပြီးလို့ရှိရင်တော့ဘရောင်းကနေဆယ်ဝါမတက်မလဲကျွန်တော်900တို့ကိုကျွန်တော်တက်နိုင်ခဲ့တယ်ခင်ဗျာဒါပေမဲ့ที่โกยาดูยาวได้เฉยมาสโลชินเนาะจนเราลงว่าเชื่อใจตัวผู้เองอาไม่เชื่อผู้เขมรบางพี่เราเล่สโลชินเนาะตีซีบอยยิ่งมาจนเราอย่างนั้นมาเอาเงินชินเลยบางพี่เล่สโลชินตีซีบอยยิ่งมาอย่างนั้นมาเอาเงินชินนะสโลชินจนเรายังมีบาตัวจนเราส่งเช็ดชาบโลชินจนเราเล่าแค่เด็ดทำไปแม่ทีนี้มาสโลชินปอนเนาะจนเราแลนเช่ายินเนี่ยแลนเปล่าแค่เด็ดบางพี่เราเล่สโลชินจนเราอัพไลน์ตีซีบอยยิ่งมามาเล่าดูพี่เราชินจนเราเลยละกุญยไปแม่ตู่ถามมาชีบูเนาะไอ้เฉยมาสโลชินเนาะเราซ้อมตัวปุ๊เราซ้อมปุ๊ตัวปอนเนาะเฉยจนเรามาเล่าหน่ายเนาะจนเราลงว่ามาซาตินหน่ายเนาะ
จนน้องเอาเศร้าดอกไหมไอ้ที่ใช่มาเบ้จนน้องนิบยาจนน้องไอ้แย่นะมะก้าวมันเนี่ยควายสุดเด็ดติงตังบัวกูขอว่าแบบพี่เด็กคนนี้จนน้องเอาเศร้าดอกไหมมันเล่าชินเอาบุตรสีวายมาจนน้องมันนายเนาะปัจจุบันสุดลุชินเนาะจนน้องอามาไปเรตูเร่พี่ลุชินจนน้องกูอเมริกันไต้ไคเนี่ยตูเร่จะอามาจนน้องมันนายเนาะแต่พี่แม่ทีวายพ่อให้หัวจนน้องแต่เรนนี่ก็ทราบเลยชินเนาะจนน้องคงอ้าเลยยาชีลาเลยพี่เด็กคนนี้ไอ้มาสุลุชินบาริคงอ้าเลยจนน้องยาชีแก่เลยสุลุชินเนาะจนน้องมาตีอยู่เนาะท้ายสกาเลยจนน้องน้ำมาเลยคุณแม่แต่พี่แม่ทีวายก็พ่อให้หัวแต่เรนนี่ก็ทราบเลยชินปะเนาะสีโอ้กับพี่ว่าเลยโจซานี่เด้เนาะกูชิดเด้ตูเลยประตูกูชิดเด้ตามแม่กูมาตีเด้หูเนาะไม่หนีเลยกูตีท้ายเล่นงานกูแต่ลาเลยเฉยนะก็ไม่หนีเลยมีสิไม่จีมีสิไม่จีมีชิดหนีเลยตัวประตูเลยพี่ลูกชิ้นมีบาดตัวที่มาโจซานี่ยาเดลสโลชินเนาะจันโอมีสิไม่ไล่เดอคามาสโลชินเนาะจันโอมียาเลยจันโอไม่สโลชินปะเนาะตะขาเลจ้าโลชินจันโอเป็นสัมปูไปไหนเดอเมย์สาววันนี้ตัวตะขาเลจ้าชาซาลาแปดด้วยเต้าปลาเมย์สาวาสโลชินเนาะตัวจุ้ยเดไปเดตามเอ๊ะอเมริกาดูบาเปียวเลยสโลชินเนาะงาตาเรามันรู้ชินบูกูตาไทยนี่ไงยาวล่ะล่ะเสียเนี่ยสิบตาตะขามันมาเปลี่ยนล่ะเตบูตาตะเกยอเส้นปีนี่ล่ะเฮาเยล่ะตะคาเลจ้าจนเราป้อนี่แหละเนาะปะสั่นเลยสโลชินตูรุไม่ซาเยไม่ตาวเยจนเราตั้วๆตูรุสู้ซาวทาเดเตชาเดงาใส่ถิ่นเนาะหุยงายังมีบาตั้วงาปะสั่นปูไปหน่ายเลยสโลชินเตชาเดอเส้นปีนี่ยาววิตามเอ๊ะตูรุไอ้หลอမျိုးကိုရဲ့အိမ်ပြန်လာကိုစောင့်မျှော်နေတယ်တက်လာတော့ငါဆိုလို့ရှိရင်အမေဆိုလို့ရှိရင်တော့ငငယ်ရွယ်ရွယ်တုန်းပဲအခုဆိုလို့ရှိရင်တော့စပင်တွေဖြူနေပြီမျက်နှာတွေဆိုလို့ရှိရင်မလန်းဘူးပြီးလို့ရှိရင်တခါလေးကျကျွန်တော်တို့ဒီမှာစားကောင်းကောင်းနေတောက်ရတယ်စားရတယ်ဒါမဲ့အမေတွေဆိုလို့ရှိရင်မစားရဘူးအဝတ်ကောင်းစားကောင်းလည်းမမို့ရဘူးဘာဖြစ်လဲဒီနေ့ငါသားသမီးတွေပတ်စံပို့လာလို့ရှိရင်တော့ငါအကုန်မစားရဘူးသူတို့ရဲ့နောင်ရည်အတွက်ตุ้ยนาวเยตั่วงาไส้ปู่ยาเดตูโดสู้ซาวเบ้บ่ตั่วโกยิมีบ้าฤตติทาจาเลอะตติทาจาล่ะครับเนี่ยอะมาဆိုလို့ရှိရင်တော့ကျွန်တော်နေလို့မရတော့တေးချတယ်ငါစ조사နေတာအခုချိန်မှာဒီလိုမျိုးအခက်ခဲတယ်ဒီမျိုးအကာစီးတွေရှိနေပဲစေငါနေလို့မရဘူးငါယမီပါအတွက်ဆိုလို့ရှိရင်တော့ဘယ်လိုမျိုးဆုံးဖြတ်ချက်ချက်တွေချားတယ်လဲဆိုလို့ရှိရင်တော့တေးချတယ်ဆက်ဆက်စမောကုမ္ပဏီမှာရှိနေတဲ့ရွေးတော့ငါအောင်မြင်မှဖြစ်မယ်ဆိုတော့ဆုံးဖြတ်ချက်တစ်ခုလေးနဲ့ဒီစီပွားရေးမှာဝိုင်းပွဲတက်တဲ့နေ့ကစားလို့ရှိရင်ဆုံးဖြတ်ချက်တွေချားတယ်ခင်ဗျပယ်ဘက်မှာလည်းနဝတ်တွေမရှိဘူးညာဘက်မှာလည်းနဝတ်တွေမရှိဘူးခင်ဗျအဲ့လိုမျိုးဘယ်ညာမရှိတဲ့နဝတ်ကနေစား၃ညာကနေကျွန်တော်စားတင်ခဲ့တယ်ကျွန်တော်ပလက်တီနမ်ဆိုတဲ့အရာတွေကိုကျွန်တော်ရအောင်တက်နိုင်ခဲ့တယ်ခင်ဗျဒါပေမဲ့ဒီအရာတွေကကြတော့ကျွန်တော်တက်ပေါ်အတွက်ဆုံးဖြတ်ချက်မရှိဘူးလုံးဝနောက်ဆုံးတော့မဲ့အခြေအနေတစ်ခုကိုဒါမဲ့ကျွန်တော်အမေနေလို့မရအောင်ငါဒီအထက်အချိန်ဆွဲနေမယ်ဆိုလို့ရှိရင်တေချားတယ်ငါရဲ့ရွာမှာချိနေတဲ့အဖေတွေအမေတွေဆိုလို့ရှိရင်တော့တေချားတယ်ငါရဲ့အချိန်သူမိရှမမိတော့မယ်အဲ့လိုမျိုးဆုံးဖြတ်ချက်တွေချပြီးလို့ရှိရင်တော့စားတင်ခဲ့တယ်ပြီးလို့ရှိရင်တော့เนาะကျွန်တော်အောင်မြင်တာကျွန်တော်တရားထိုင်မဟုတ်ဘူးကျွန်တော်ရအဖွဲသားတွေလည်းဒါဝင်ငွေတွေရာထုတ်တွေလည်းရအောင်ကျွန်တော်ခေါ်ဆောင်သွားနိုင်တယ်ခင်ဗျဘာဖြစ်လို့လဲဆိုလို့ရှိရင်တော့တေချားတယ်ဒီစီးပွားရေးမှာကျွန်တော်အောင်မြင်ခြင်းတလို့မျိုးအားလုံးကတော့အောင်မြင်ချင်ကြတာပဲဒီကနေ့ကျွန်တော်တို့အချိန်ပေးပြီးလို့ရှိရင်ရုံးကိုလာတယ်အလုပ်နော်နားတဲ့အချိန်မှာမနားရဲနဲ့ဒီရုံးကိုပင်ပင်ပန်းပန်းအေးပြက်ခံပင်ပန်းခံကားစီးခံပြီးလို့ရှိရင်လာတာပျော်လို့လားမဟုတ်ဘူးဟုတ်လားသွားပြီးတော့လေးလာကြည့်မယ်အခွင့်လန်းဆိုတာမြင်တတ်မှတ်တာရတယ်ဒါကြောင့်မလို့ကျွန်တော်ဒီလိုမျိုးရရှိခဲ့တယ်ပြီးလို့ရှိရင်တော့ဒါခရီးစဉ်တွေလည်းကျွန်တော်ကိုယ်တိုင်လည်းဆက်စမောပေးတဲ့ခရီးစဉ်လည်းကျွန်တော်လိုက်ပါခွင့်ရှိတယ်ခင်ဗျာဒါကြောင့်မလို့ဆက်စမောကုမ္ပဏီမှာကျွန်တော်အရန်ကကျေစုတင်တယ်။ဘာဖြစ်လို့လဲ?ကျွန်တော်လိုမျိုးပညာမတက်အသွေးကြုံမရှိတဲ့သူလို့ဆိုလို့ရှိရင်ဘာမှမတက်ဘူး။ပမာစကားဆိုလို့ရှိရင်အခုကျွန်တော်ပြောတာနည်းနည်းတော်တယ်။အရင်တုန်းကဆိုလို့ရှိရင်ကျွန်တော်ပမာစကားလုံးဝပြောမတက်ဘူးခင်ဗျ။ဒါပေမဲ့အဲ့ဒီမတက်တဲ့အရာကိုမသိတဲ့အရာကိုကျွန်တော်စိတ်ထဲမှာကျွန်တော်မထားဘူး။သိအောင်တတ်အောင်ကျွန်တော်တိတ်တိတ်ချာချာလေးလာတင်ယူစားတင်ခဲ့တာဖြစ်တယ်ခင်ဗျ။ဒါကြောင့်မလို့ဒီကနေ့မှဆိုလို့ရှိရင်တော့ကျွန်တော်တို့လူဖြစ်လာတာကရုံးကန်ဖို့ကျွန်တော်တို့လူဖြစ်လာတာမဟုတ်ဘူးခင်ဗျ။ကျွန်တော်တို့ယုံထွက်ဖို့အတွက်လူဖြစ်လာကြတာဖြစ်တယ်ခင်ဗျတနေ့တာကျွန်တော်တို့အလုတ်သွားမယ်နေ့လေသမင်းစားမယ်ညနေအလုတ်ပြန်မယ်အဲ့လိုမျိုးအချိန်တို့ကျွန်တော်တို့နှစ်ပေါင်းနဲ့ဘယ်လောက်ရှိပြီလဲကုန်ခဲ့တာကျွန်တော်တို့ဖြစ်ချင်တဲ့ရည်မှန်းချက်တွေကျွန်တော်တို့ဖြစ်ချင်တဲ့အရာတွေပြည့်စုံကြပြီလားခင်ဗျ
เตจาเลยจนเราไม่พิสูจน์ได้บุแต่ข้าเลี้ยงลูกชิจนเราก็ตั้งแต่ตาตัวไปจนเราสาวนี่ตัวไปจนเราชีเดแต่ไม่ก็ยังตบวาสาลมยาบัวตัวจนเราจีบลูอะไรกันเนี่ยอันนี้ก็จนเราเยอะตัวขอไปเตจาเลยจนเราตัวขอเปลี่ยนลูกชิ่งเนาะจนเราบัวเลยเปลี่ยนเลยนานๆพี่เด็กเนี่ยจนเราช่วยเชื่อมุแมงกันบัวลูเลยทีนี้จนเราเก้าเนี่ยแลนมาสูชิ่งเนาะเอาไว้จนเราตัวยามเนาะแต่แม้จะน้องเราอยู่เฉยไม่แมงกันมาสู้จีจะน้องเราอันยันส่งมายาวเวลาขมิ้นยาวเด้เนาะแต่เจ้าไม่รู้ทีนี้ลาไปรู้ชินเนาะเอ้ยจะน้องเล่าไหนบ้างมาลาเพี้ยนไหนบ้างมาลาสูเร่ใส่ฟิมมาตุยบ้านในขมิ้นลู่ได้ลู่ได้เล่าเฉยใส่ชินเปิดดูมาสู้อายาอารมณ์เพี้ยนไหนในขมิ้นมาเพี้ยนไหนหนามาชิบูมาเพี้ยนเตยหนามาชิดในขมิ้นเนาะจะน้องเราเปลี่ยนเลยมุกเราบุเนาะจะน้องเราโอ้แต่เจ้าหนีลูกไม่ยาวเข้าล่ะจันโอรุมาเปลี่ยนเลเวลเลยจันโอรุเนี่ยนะปูไปลูกชิ้นเจ้าปูเก่าเนี่ยเขมียะเข้าล่ะชุดลูกอาสุลูกชิ้นเนาะเปลี่ยนเลยยามากว่าอย่างเจ้าเดเข้าล่ะทีนี้จันโอรุเลยชิชินี่ได้เช่นนี้มาสิบปีนี่ได้สาวนี่ยังตัวจันโอรุสิบปีนี่ได้ไหมจันโอรุเปลี่ยนไปเปลี่ยนเลยผมไม่รู้แม่เนี่ยตาเว้จันโอรุตีกูท้ายนี่ไงกูแต่ลาละสาวนี่ยังตัวไปจันโอรุแต่ลาละล่ะมาเข้าเข้าล่ะจนเราบอกว่าเปลี่ยนเลยบทตัวทีนี้จนเราท้ายนี่กันมายาวแค่ไหนเนี่ยเปล่าเนี่ยเปล่าชีบีเลยจนเราบอกว่าเรามาเปลี่ยนเลยเดี๋ยวตาสูรุ่งตีได้ไหมจนเราเส้นนี่ตัวไหมสูรุ่งเนาะจนเราเส้นเล็บสูรุ่งเปลี่ยนเลยบทตัวสูรุ่งไม่ชิวอาจารย์รู้จนเราเปลี่ยนเลยบทตัวรู้อะไรขมิ้นเนาะพี่สูรุ่งทีสี่วัยมาจนเราเล่าข่าวซะอากุสูรุ่งตีจ่าเลยรู้ติดดีสูรุ่งเนาะเวลาเราเปล่าเราไปกงมีพิสิสิกว่าเอาละแต่ไหมยงจีมุกอภิชิลาสุลุชิมาชิวอ๋อเดี๋ยวเราได้ยามะแค่แค่เลยอันยายอันยายกูมาเล่าเข่งกูอยากตุ้ยดิกูตัดเลยเตจ่าเลยจนเราเล่ายินเล่ายินตีสีวายฮะปะปาลีไปรวยรวยลีไปไปพี่แหละมาเล่าเข่งมาจนเราแค่เลยแต่แม้จนเราเล่าพี่ลุชิเนาะรวยลายอไปแต่จำรู้จนเราเล่าได้ในยามะสุลุชิแต่แกรู้เชื่อซะตัวบุตรตัวแค่แค่รู้ชินเลยปลุกมีสติเล่ายามะเลยสุลุชิเนาะเตจ่าเลยเนาะลาเมตินดานบวยชื่อเด็กขมิ้นขันสุดเลยตินดานบวยสัตตลาไปตาสัตยันนี่สัตยันนี่ขันบวยชื่อเด็กขมิ้นจนเราไม่ตีได้เลยน้ำมันเลยได้เลยสารเนี่ยเยี่ยมเสียมาลูจนเรากูได้เดียวสารเนี่ยเยี่ยมมาแม่ยามาสูรุ่งจนเราไม่เยี่ยแต่ปูแต่ขาเลี้ยงจ้าลูกจนเราเยี่ยได้สารมาจนเราไม่แม่แต่ไม่แพ้แต่ปูตาบีแม่ตินดานบวยหาสูรุ่งจนเราเยี่ยมเสียมาลูเป๊ะเช่นมาจนเราลูอันนี่ได้เลยเป๊ะเช่นมาจนเราไม่ตีได้เลยเป๊ะเช่นมาจนเราเจ้าใส่ด้วยอายาอาเราหาจนเราด้วยเล็ดตัวตินแทนจะจ่าที่ข้างสุดเลยตินแทนบัวจนเราด้วยเล็ดตัวจะจ่าตินไปตัวมาพี่เด็กขมิ้นแต่จำรู้ที่กันนี้ที่ข้างตินแทนบัวแต่ปวดด้วยเฮ้ยตัววินิจ้าล่ะตัววินิจ้าเลยตัววิสุลุชินเนาะแต่ยาวมาลุเปียบยาชนะเนี่ยปีลุชินบอกเนาะที่สีพวายมาจนเราเล่ารอดแม่สุลุชินเนาะอาเราเนาะอธิการจนเราอาเป้ชนะกะลงวะลงวะจะรู้เลี้ยงในภาษีมาเปลี่ยนไหนเนาะบูงาตัวมันไหนเนาะบูแล้วว่าแล้วว่างาเชื่อตัวมันไหนเนาะบูสุดเลยเชนี่ยาวยี่เรามาจะนอนตัวกูจะนอนรู้เชื่อมาเปย์เตติยุ่ยตีสีวายมาเปย์ร้อมาจะนอนรู้เชื่อด้วยทำมาชีบูลู่ได้ลู่ได้เล่าลู่ยาเลยอธิการอัพไลน์ชีบูลู่ละตีสีวายมาอัพไลน์สีวายละไปดูสีวายเลยก็ยังสีวายเขาเดาละถ้าสมมุติกูกูยอมจีมูอะพี่เนี่ยปะเล่าที่เลี้ยงจานนี่บาสิจนเราชมไปอูเชสะตั้วมั้ยโจซาตั้วมั้ยสมมุติเนาะจนเราลูยาปั้นได้อูจนเราติติจะจะมันๆกันๆเนี่ยยောက်ชิมาเตชาบาเลยครับเนี่ยทีนี้ที่คันคันมาแท้มาปอเนาะอัพไลน์ไม่ชื่อเวเนี่ยโจซาเนี่ยตู่ดิชื่อจ้าล่ะครับเนี่ยตะเช็ดแล้วบวาตู่ดิเว้ยเปเรามาชมไปบาเนี่ยครับอัพไลน์ไม่ชื่อเวเนี่ยอ่องเมียนตั้วได้ตู่ดิดีใจอากูนี่ตัวยาเราจีโลยาเลยเนาะอาจารย์บอกจะนอนด้วยเลยตัวเราหลงอยู่เอาเงินโลยาเลยสุราอาลูเนาะยองจีมูอ่ะพี่เนี่ยที่สมองมาจะนอนด้วยโจ้ซาตัวแม่สูรุ่งเนาะลู่ได้ลู่ได้เอาเงินโลยาเลยอธิการจะนอนด้วยเปล่าที่เลี้ยงในภาษีจะนอนด้วยไม่ยากยากเลยนี่เนี่ยท้าวลูกชิ้นโจ้ซาแม่เอาเงินมูปันได้มาตัวดูเปลี่ยนเลยส่งตัวจ้ามาเขมีโอเคอาสูรุ่งเนี่ยทีนี้อาเป็นสกังรอที่เราในแบงก์นี้กงชาวบ้านเลยยังยันมาต่อเลยเอ็มซีโก้ไปขอบาร์เลยครับเนี่ยโอ้โหไปเร็วเลยครับเนี่ยขอเนี่ยอย่าไล่เดี๋ยว
โอ้อะตุยขอไปว่าละสุยดีดาจี้โอ้เลยเนาะคอมพิวเตอร์เนี่ยละก้องจังใจๆจะล่ะครับเนี่ยตะแกกองเนาะปัญญาเลยแหละอะยังก็มาเลยแหละยัดไล่ดาขึ้นเนี่ยเนาะดีดาจี้ပြောว่าละสุย10นาทีท้ายแรกมาเนาะตูโลจาจินล่ะไม่จาจินมุสรุจิดีเนี่ยต้วยได้ขวัญลั้นโอ้เจอโหดีเนี่ยเนี่ยมะแน่เปียเบราจิ้งได้เลยเอ้ยมะแน่เปียกองว่าโหล่ะถ้าဆိုရင်လူတင်လေးဆိုရင်ကိုယ့်ရဲ့အလိုက်နီးပြားနဲ့ပေါ့နော်တိုင်ပင်ပြီးတော့ကျွန်တော်တွေနော်မန်ပါဝင်ပြီးတော့ဒီနေ့ပဲစတင်ဖို့တွေ့ကျွန်တော်အာဒီနေ့ကလေပြီးတော့အကြံပေးလိုက်ပါတယ်ခင်ဗျဒီနေ့မှလာပြီးတော့မျှဝေပေးတဲ့ဒီကြားရေးကိုလည်းအရမ်းမှကျေးဇူးတင်ပါတယ်ဒီနေ့ရဲ့နော် listener စီတရားဒီလောက်နဲ့ပဲပေါ့နော်အာနေနော်အစီအစဉ်သိမ်းပါတယ်ခင်ဗျာနော်ဒါကြောင့်မလို့ကျွန်တော်တွေအောက်မှာအတိတ်လေးပေးပြီးတော့ကိုယ့်ရဲ့အလိုက်နီးပြားနဲ့တိုင်ပင်ဆွေးနွေးမှုလေးပြုပြီးတော့အောက်မှာနော်အာဈေးပေါ့နော်ကျွန်တော်တွေအာဝယ်ဝင်ပြီးတော့ဓာတ်ပုံတွေရိုက်မယ်ပစ္စည်းလည်းပဲကျွန်တော်တွေစံသုံးဖို့အတွက်ဝယ်ဝါကြမယ်ခင်ဗျာ